1982ގަ، 2ގެ ފެބްރުއަރީގަ ސިފައިންގެއަށް ވަންނަނީ. ވަދެ އޭރު މަގޭ އުމުރުން މި 18 އަހަރު ސިފައިންގެ ވަންއިރު. ދެން ވަދެ ފުރަތަމަވެސް މި އަހަރެން ލާފަ އިންނަނީ ފިލޯސޮފީއަށް. ދެން ފިލޯސޮފީގަ އުޅެމުން ދަނިކޮށް މި އިންޑިއާއިން ކޯހެއް ލިބިގެން ފަޔަރު ކޯހެއްގަ، ޖޫން މަހު ފުރައިގެން ގޮސް އަހަންނަށް އާދެވުނުއިރު ޑިސެމްބަރު މަސް ނިމެނީ. ދެން ޑިސެމްބަރު މަސް ނިމެން ދަނިކޮށް މާލެ އައިރު މާލޭގައި ދެން އޭރު އެންމެ ހޫނު ވާހަކައެއްކަން އަޑުއިވިފަ އޮތީ، ލީބިޔާ އެމްބަސީގަ މި ވައްކަމެއް ކޮށްގެން، ވަރަށް ބޮޑު ވައްކަމެއް ކޮށްގެން އުޅުނު ވާހަކަ. ދެން ކޮން ބައެއްކަމެއް ކިހިނެއް ވީ ކަމެއްކަމެއް ތަފްސީލެއް ނޭނގެ. ދެން ހަމަ އައިގޮތަށް އައިސް ގޭގަވެސް ގޭ މީހަކާ ވާހަކަ ދައްކާ ވަގުތެއް ނުވެ އަނެއްހެން ހަމަ ބޭރުތެރެ ނުކުތީ. ދެން އާތާ ހަމަ ދެވަނަ ވީ ދުވަހު މި ފިލޯސޮފީން ސޮއިކުރުވާ ފޮތެއްގަ މިރޭ 10 ޖަހާއިރު 1 ނަންބަރު ފާލަން ކައިރި ދޫނިދުއަށް ދާން އަންނަ. ދެން އޭތީ ގާތްގަނޑަކަށް ފިލޯސޮފީގަ ހަމަ ހުރިހާ އެންސީއޯއިން އެތާ އުޅޭ ފަން އެރި ހުރިހާ އެންމެންގެ ނަންތައް އޮތް. ދެން މަވެސް ހިނގައްޖަން ގޮސް މި އެތަނަށް 10 ޖަހާއިރު އައިރު ދެން އާދަމް ޒާހިރާ މި އަޙްމަދު ނައީމުއާ މި ދެން ހުސެން ޝާކިރު، އަޙްމަދު ޒާހިރު ހުރިހާ އެންމެން އައިސް ތިބި. ދޫނިދޫ ހިނގައްޖަން ދެން ދިޔާމަ ފުރަތަމަ ދޫނިދޫގަ ސައިބޮއެ ހަދާގެން މި ހިނގާށޭ ދާން ބުނީމަ ގޮސް އެންމެން ތަންކޮޅެއް ދޫނިދޫގަ އެކަހެރި ހިސާބެއްގަ، ތަންކޮޅެއް އަނދިރިކޮށް އޮތީ ވެސް. ދެން އެތާ ބޮއްކާ އެއްޗެހި ދިއްލާ ބަހައްޓާފަ ހުރި ގޮނޑި ޖަހާފަ ހުރިހާ އެންމެން އިށީނދެވޭ ގޮތަށް. އެ މި ކިޔަނީ އޭރު ގާތްގަނޑަކަށް 11 ޖަހާނީ ރޭގަނޑު. ދެން އަނެއް އެ ބެހެއްޓިއިރު މި ސެމީ ސާކަލް އެއްހެން ގޮނޑި ޖަހާފަ ހަނދު ބުރަކަށް ހުރި. ދެން އިށީނދެގެން މަވެސް އެބައިނީ އޭގެ އެންމެ ކޮޅުގަ އިންދާ ދޮންއަލިފުޅު، ދެމާ ދޮންއަލިފުޅު އޭރު ދެން އެންމެ މަޝްހޫރު ޓޯޗަރ އޭނައަކީ. ދޫނިދޫގެ މީހުން ހައްޔަރު ކުރާ މީހުން ކަންތައް ބަލަހައްޓާ މީހާ. އޭނަ އަންގާފި ގެންނާށޭ. ގެނައިރު ގުދަން އޮތް މީހަކު ދެން ކައިރިވީމަ އެނގޭ ޗޭނު ޖަހާފަ އޮތްކަން. ހަތަރެސްފައިގަ ޗޭނު ޖަހާފަ އޮތީ ވަރަށް ބޯދިގުކޮށް ހުރި މީހަކު. ގެނަސް ގުދުވަމުން ވަރަށް ކައިރި ފުދޭވަރަކަށް އެންމެންނާ ކައިރި ކޮށްފަ އޭނަ ކައިރި ބުނި ބޯ ހިއްލަ ތެދުވާށޭ. ދެން ޗޭނު ޖަހާފަ އޮތުމުގެ ސަބަބުން އޭނަ މި އޮންނަނީ ގުދަން. ދެން ޗޭނު ޖަހާފަ އޮންނަނީ ކިހިނެއްތަ؟ ޗޭނު ޖަހާފަ އޮންނަނީ މި އަނެއް ދެ އަތުގަ ބިޑިއެއް އަޅުވާފަ މި ފައިގަ ހުރަސްކޮށް އެއް ޗޭނު ޖަހަނީ. އެ ޗޭނު ގާތްގަނޑަކަށް މިހާކަށް ހަރުވާނެ. 2 ފޫޓު ބައިވަރު ދިގު. ދެން އެ ޗޭނު ކޮޅުގަ އިންނާނެ ފައިގަ އަޅުވާ ތަންކޮޅެއް ބޮޑު ބިޑިއެއް. ދެ ތަނބާ، ދެ ތަނބާ ދެ ތަނބާ އެއްކޮށް އެކަތި އަޅުވަނީ. އަޅުވާ އެ ޗޭނާ އަނެއްކާ ބިޑިއާ އެކީގަ މި އަޅުވަނީ އެހެން ޗޭނެއް. އަޅުވާފަ ދެން އެކަން ކޮށްފަ ބޮޑަށް މި އޮންނަނީ އަނދަގޮނޑީގަ ތިބޭ މީހުންކަން މަށަށް މި އެނގުނީ މާ ފަހުން. އަހަރެން އަނދަގޮނޑި ޖެހީމަ މަށަށް މި އެނގުނީ މި ޕްރޮސެސްގެ ބައެއް ކަމަށް. މި ދެން ނައްޓާލައިގެން ބޭރަށް ގެންނައިރު މި އިންނަނީ، މި އަނދަގޮނޑި ނައްޓާލާ އަންނައިރު ދެން މީހާ ގުދަން މި އޮންނަނީ ވެސް އޭނަ ގައި ބުރަކަށީގަ ރިއްސާވަރުން ގުދުވެފަ އޮންނަނީ. އަހަރެން ވެސް ހަމަ އެހެން އަނދަގޮނޑި ޖަހާ ގުދުކޮށްފަ އިންއިރު އޮތީ. ދެން އޭނާ ބޯ ހިއްލާލީމާ މަވެސް މިދިޔައީ ސިއްސައިގެން. އޭނައަކީ އަހަންނާ ވަރަށް ތިމާގެ މީހެއް. އޭނައަކީ އައްޑުއަތޮޅު ހިތަދޫ ގަނޑުވަރު ތުއްތީދީގެ މި މުހައްމަދު ހިލްމީ ކިޔާނެ. އޭނައަކީ ލީބިޔާ އެމްބަސީގެ ލޯންޗް ޑްރައިވަރަކަށް އުޅުނު މީހެއް. އޭރު މާލޭގެ ދުއްވާ އެންމެ ބާރަށް ދުވާ ލޯންޗް އޮންނާނީ ލީބިޔާ އެމްބަސީގަ. އެއީ ކޮން އަހަރެއްގަ؟ އެއީ 1982ގަ. ދެން މައުމޫނު ވެރިކަމަށް އަރާފަ ލީބިޔާ އެމްބަސީއާ އިރާގު އެމްބަސީއާ މި ރާއްޖޭގަ ހުޅުވުނީ. ހުޅުވިފަ ދެން މި މުހައްމަދު ހިލްމީ އެ އަހަރުން ކިޔާނީ މުހައްމާދީ. ދެން އޭނައަކީ މި އޭނަ ބައްޕަޔާ އަހަރެން ބައްޕަޔާ އޭ ދެބެންގެ ދެދަރި. ދެން އޭނަޔާ މަށާ ދެމީހުން މީ ސެކަންޑް ކަޒިންސް. ދެން އެހެން ވިޔަސް ވާގޮތަކީ އާދަޔާ ޚިލާފު ގާތްކަމެއް އަހަރުމެންގެ ތެރޭގަ އޮވޭ. އޭނަޔާ މަށާ އުމަރު ޖަމާލުއާ ދެން މިހެން އަހަރުމެން އެންމެން، އުމަރު ޖަމާލުމެން ގޭ ނޫނީ އަހަރުމެން ގޭ އެންމެން އެކީގަ ކާ މިކަހަލަ ގޮތަކަށް އުޅޭނެ. ދެން މަ ދިޔައީ ސިއްސައިގެން. ދެން އޭނަވެސް އެންމެ މޫނަށް ބަލަމުން އައިސް މަގޭ މޫނަށް ބަލާފަ އޭނަ އިސްތަށަށް ޖެހި ގޮތަށް އޭނަ ދެން އިސްވެސް އުފުލާނުދޭ. ދެން އޭނަ ކައިރިން އާދަމް ޒާހިރު ބުނަނީ ކީކޭ މިހާރު ބުނަނީ؟ ބުނީމަ އޭނަ ބުނަނީ ތިމަން ބުނާނެ އެއްޗެއް ނެތޭ. ދެން އެ ގެންދިޔަ. ދެން އޭރު މަށަށް ވެފަ އިންނާނެ ގޮތް. އޭރުގަ ތި ގެންދިޔައިރުގަ ހުރިހާ އެންސީއޯއިން ގެންދިޔަ؟ ހުރިހާ އެންސީއޯއިން. ޕޮލިސް އޮފީހުގަ ތިބި. ޕޮލިސް އޮފީހުގަ އޭރު ތިބޭނީ 12 އެންސީއޯއިން. ތިބޭނެ. އެއީ ނޮން ކޮމިޝަން އޮފިސަރުން މި ފަންއެރި މީހުން. އެމީހުން އާދަމް ޒާހިރާ މި އަޙްމަދު ނައީމާ ދިޔަ. ދެން ފަހަރެއްގަ އެންސީއޯގެ ތެރެއިން އެކަކު މަދުނުވާނެ ކަމެއް ނޭނގެ، ހިޔެއް ނުވޭ އެކަކުވެސް މަދުހެންނެއް. ހުރިހާ އެންމެން ދިޔަ ހަނދާނެއް ވަނީ. ދެން މަށަށް އެ ވެފަ އިން ގޮތް، މުހައްމާދީއަށް ވެފަ އިން ގޮތް ވެސް މަށަށް އިހްސާސް ކުރެވޭ. ދެން މަށަށް މި ވިސްނުނީ މިކަން މި ކުރީ ފަހުން، ތަންކޮޅެއް ފަހުން ވިސްނުނީ މުހައްމާދީ އެއްބަސް ނުވެގެން، އޭނަ ހިއުމިލިއޭޓް ކޮށްގެން މަގޭ ކުރިމައްޗަށް ގެނަސްގެން އެވަރުން އެއްބަސް ވޭތޯ އެމީހުން އެ ބުނާ ކަމަކަށް. އެ މާނަޔަކީ އެތަނުން އެ ވައްކަން ކުރި ކަމަށް އޭނަ އެއްބަސް ވާންވީ. ދެން އެހިސާބުން ގޮސް އަހަރެން އޭގެ މާގިނަ ދުވަހެއް ނުވާނެ އަހަރެން ފުލުސް އޮފީހުން ބަދަލުކޮށްދޭށޭ ކިޔާފަ މަ ސިޓީ ވެސް ލާފި. މަށަށް ހަމަ އެކަން ކަމުނުދިޔަ. އެއީ ދެން މަށަށް ފުރަތަމަ ވެސް ދެން މަ ހައްޔަރު ވާންދެން ވެސް މަށަށް ފެނުނު އެ ބާވަތުގެ އަނިޔާއެކޭ. ދެން އެ މުހައްމަދު ހިލްމީގެ މި ކަންތައް ފަހުން ދެން އެނގުނު. ދެން އޭނަ ފަހުން މި 83ގަ އޭނަ ގެޔަށް ބަދަލުކޮށްފަ އަރުވާލަން ހުކުމްކޮށްފަ ހަބަރު ލިބިގެން އޭނަ ގެޔަށް ސިނގިރޭޓް ކާޓޫނަކާ މި ޝޭމްޕޫ ފުޅިއަކާ ސައިބޯންޏަކާ މި ކަހަލަ ހަދިޔާއެއް ހިފައިގެން ގޮސް ދިނީމާ އޭނަ ބައްދަލުވެސް ނުކުރި. ނުކޮށް އޭނަގެ އަންހެނުން އަތަށް އެ ގޭތެރެ ދިނީމަ އަންހެނުން އެއްޗިހި ނަގާ ވަރަށް ހަޅޭއްލަވާފަ މަގުމައްޗަށް އެއްޗިހި އުކާލާ. ދެން ފަހުން މަށަށް ހަބަރު ލިބުނު ގޮތުން އޭނަ ކައިރި މި މީހުން ބުނީ ޝާހިދުވެސް ބުންޏޭ ކަލޭ އެ ވައްކަން ކޮށްފާނެ. އަހަރެން އެކަންޏެއް ވެސް ނޫން، އަދި ސިފައިންގޭގެ މިހާރު ބްރިގޭޑިއަރ އިބްރާހިމް ދީ ވެސް ބުންޏޭ ކަލެއަކީ އެކަހަލަ ވައްކަމެއް ކޮށްފާނެ މީހެކޭ. އެވަރަށް އޭނަ ބަލިކަށިކޮށްލުމުގެ ގޮތުން މިކަން ވެސް ކޮށްފަ އޮތީ. މީރު ހަމަ މި އެހިސާބަށް އަންނަންދެން ނުވެސް ދެނަހުރިން. އަދި އޭގެ ފަހުން އެ ވާހަކަ އެއްވެސް މީހަކާ ނުވެސް ދައްކަން މަށެއް ވެސް. ދެން މި އަދިއަދަށް ވެސް މުހައްމާދީ އެހެރީ އެއީ ގާތްގަނޑަކަށް 3 ލައްކަ ނޫނީ 4 ލައްކަ ޑޮލަރުގެ، ޑޮލަރާ ދިވެހި ރުފިޔާޔާ ގިނައިން ހުރީ އޭގެ ޑޮލަރު ރަނާ މި އެއްޗިހި. އެހެންކަމަށް ވަންޏާ އޭނަ އުޅެންވާނެ އޭގެ ވަރަށް ތަނަވަސްކަމުގަ. ހަމަ ގައިމުވެސް އޭނައަށް އޭގެ އެއްޗެއްގެ، އޭނައަށް އޭގެ އެއްޗެއް ނުލިބޭ. އޭނަ ވައްކަން ނުކުރޭކޭ ނުބުނަން. އޭނައަށް އޭގެ އެއްޗެއް ބޭނުން ކުރާކަށް ދުވަހަކުވެސް ނުލިބޭ. ނެތް ފެންނާކަށް. އެއާ ދޭތެރޭ ވެސް ޝައްކެއް ނެތް. ދެން ކޮންމެއަކަސް މިކަން ގޮސް ދެން މާ ވަރަށް މަސައްކަތް ކޮށްގެން އުޅެމުން ގޮސް 1985ގަ އަހަރެން ފުލުސް އޮފީހުން ބަދަލު ވަނީ. ބައެއް ގޮސް ފުލުސް އޮފީހަށް ނުނުކުމެ. ދެން މި އަނިޔާގެ ވާހަކަތައް ދެން އޭރު ދެން އަނިޔާގެ ކަންތައްތަކާ އެއްޗެހި މަށަށް ދުރުން ނަމަވެސް އެތަނުން ފެންނަމުން ދަނީ. ދެން ވަކިވެ ހުރެފަ ދެން މާ މި 3 ނޮވެމްބަރުގެ މައްސަލާގަ ދުރުން ނަމަވެސް ފެންނަމުން ދަނީ. ދުރުންނޭ މި ބުނީ ދެން އެ ތާތެރޭ ކަން ހިނގާ ގޮތުންނާ ދެކެވޭ ވާހަކަތަކުންނާ މީހަކު ހައްޔަރުކޮށްފަ ޗޭނުގައޭ އޮތީ މި ކަހަލަ ވާހަކަ ދެއްކޭތީ އަޑު އިވޭނެތާ؟ އަޑު އިވެނީ. އަޑު އިވޭނެތާ ދޯ؟ ދެން ނުވެ ފެނޭ އަހަރުމެންނަކަށް. ދެން އަހަރުމެން ނުގެންދާނެ. އަހަރުމެންނަކީ ވަރަށް ޖޫނި އެއީ. ވަކި ހިސާބަކަށް މީހާ އެތަނުގެ އެމީހުންނަށް އެ ޔަގީންކަން ލިބި މީނައަކީ މީ މީހުންނަށް އަނިޔާ ކުރިޔަސް ހެޔޮކަމަށް އެފަދަ ޔަގީންކަމެއް ލިބުނު ދުވަހަކުން ފްރީކޮށް ދޫނިދޫއާ ގާމާދޫ ތަންތަނަށް ގެންދާނެ. އޭ ކުރިން އަދި ސިފައިންގެ މީހަކަސް އެހެރީ ލައިސަންސް ލިބޭނެ ކަންތަކެއް ނޫން އެހެރީ. އެ ވަކި ގޮތަކަށް އެމީހާ އެޕްރޫވް ވާން ޖެހޭނެ. އެކަން ނުވެ ނުދާނެ. ދެން އެކަން ނުވެ އަހަރުމެން ތިބީ. ތިބެފަ އައިސް ދެން މަށަށް އަނިޔާއެއްގެ ވާހަކަ ވަރަށް ބޮޑު އެއްޗެއް، ވަރަށް ހައިރާންވި ކަމެއް އޭރު 1988ގަ އަހަރެން ބަންދުވުމުގެ ގާތްގަނޑަކަށް 3-4 މަސް ކުރިން، ރޯދަ މަހެއްގެ ހެނދުނު ތެދުވުނުއިރު މުޅި ސިފައިންގޭގަ އޮތީ، ކާފު ހިންމަފުށީގަ މި ހައްވައްތަ ކިޔާ މީހަކު. ދެން އޭނަގެ އެތާގަކީ މި ހައްވާ މުހައްމަދު ކަންނޭނގެ އޭނަގެ އަސްލު ނަމަކީ. ތަންކޮޅެއް އުމުރުން ދުވަސްވީ އަންހެނަކު ވަލުތެރޭގަ މަރާލާފަ އޮތީ. ދެން އޭރު މި ފުލުސް އޮފީހުގެ ޓީމެއް ދާން ތައްޔާރުވަމުން ދާކަން ވެސް އެނގޭ. އަހަރުމެން އަދި ފުލުސް އޮފީހުގަ ނޫޅުނަސް އެނގޭ. ދެން ހަމަ ގައިމުވެސް ދިޔަ މީހުންގެ ތެރޭ ތޯހާޔާ މި ކަހަލަ ބަޔަކު އުޅުނު. ތޯހާޔަކީ ހަމަ ޔަގީނުންވެސް އެތަނަށް ދިޔަ މީހެއް. އޭރުވެސް އެ އެންމެން ބަނޑިދޫ އަބްދުއްރަހީމާ ބަނޑިދޫވެސް ދިޔަ ހަނދާން ދެން މުޅި ޔަގީނެއް ނޫން. ކޮންމެއަކަސް އެތާ ތެރޭ އެންމެން ދެއްކި އެއްޗަކީ ތީ ބިޔަރު އިބްރާހިމް ދީ ނޫން މީހަކަށް ނުވާނެ. ތަހުގީގު ނުވެސް ފެއްޓޭ. ތަހުގީގަކާ އަދި ތަނަށް މީހަކު ނުވެސް ދޭ. ބިޔަރު އިބްރާހިމް ދީ އެކަން ކުރާނެ. މާލޭން އެމީހުން ފުރިއިރު އޮތީ ބިޔަރު އިބްރާހިމް ދީދީ އެކަން ކުރި ކަމަށް ނިންމާފަ. އެ ވާހަކަ އަޑުއިވުނު ދޯ؟ އަޑުއިވުނު. ވަރަށް ރަނގަޅަށް އަޑުއިވުނު އެ ދުވަހު. ދީދީގެ ހާޒިރުގަ މި މަޝްވަރާތަކާ މި ދެން އެތާ ތެރޭގަ އެކަލަ އަނެއްހެން މަގޭ ހާޒިރު މަޝްވަރާ ކުރަނީކީ ނޫން. އެކަމަ ދެން އެ ޒަމާނުގައި މީހަކު މެރުމަކީ އެއީ ވަރަށް ބޮޑު ވާހަކައެއް. ދެން ބިޔަރު އިބްރާހިމް ދީދީ އޭ މީނަ މަރާލީ އަހަރުން ވެސް ދަންނަ ކާކު ކަމެއް ވެސް. ދެން މި އެ ދުވަސް އެންމެ ހައިރާންވި ކަމަކީ އަދި ތަހުގީގެއް ނުވެއްދޭ އެކޮޅަކަށް. އެއްވެސް މީހަކު ނުދޭ އެކޮޅަކަށް. އެކަމަކު ބިޔަރު އިބްރާހިމް ދީދީ ކަމަށް އެކަން ކުރާނީ ނިންމައިފި. އިނގޭ؟ ދެން މާ އެދުވަސް މާ އަނެއްހެން މަށަސް ބުނަވު ބަޔަކާ ބުނަ ދެން ތި މީހަކުވެސް ދިޔައީތާއޭ ދީ. އޭނާ އަދި އެ މީހާ ނުމެރިޔަސް، މެރިޔަސް. ދެން އަހަރުމެން މި ހައްޔަރުވި. ހައްޔަރު ކުރީ. އަހަރެން މި ހައްޔަރު، މި އަހަރެން 3 ނޮވެމްބަރު އައިރު އަހަރެން ހުންނާނީ ލަންކާގަ އަންހެނުން ވިއްސަން ގޮއްސަ ހުންނާނީ. ގޮއްސަ ހުއްޓާ މިކަން ދިމާވެގެން ދެން އަހަރެން މިއައީ އެނބުރި. އެނގޭބަތަ؟ ނޫނޭ. ހަމަ ގަވާއިދުން ހަމަ އަހަރެން ޗުއްޓީ ވިހާގެން އަންހެނުން ހަމަ ގަދަވެ ކަންތައް ވެގެން މި ނޮވެމްބަރު 16ގަ އަހަރެން މިއައީ އެނބުރި. އެނބުރި އައިސް އަންހެނުން ގެއަށްލާ ހަދާފަ އަހަރެން ސިފައިންގެން އައީ. ސިފައިންގެ އާ ހަމަ ސިފައިންގެ އާ ގޮތަށް އާ ހިތާ ތެރެއިން އަހަރެން އެތާ ތެރެ ހައްޔަރު ކުރި ގޮތަށް އަދި ސިފައިންގެ ކަނޑާނުލާ ދެ ދުވަހެއް ވަރު ވާންދެން ބަނޑޭރިގެ މަތީގަ ބައިންދާފަ އިން ގޮނޑީގަ. އޭރަކު އަދި ސުވާލެއް ނުކުރޭ. ދާ ސުވާލު ކުރަން އަނބަރީ ކައިރި ގެންދޭ. ގެންގޮސް، މި އަހަނީ ރާބުއި ހެއްޔޭ؟ ދެން މުޅިން އެހެން ވާހަކަ، ރަލުގެ ވާހަކަ، ދެން ލުތުފީމެން ގޭގަ ހުރި ވާހަކަޔާ، މިކަހަލަ ވަރަށް ސުވާލުތަކެއް މިނަނީ. ދެން އަހަރެން ބުނެފިން ދެން 3 ނަންބަރުގެ ވާހަކަ ސުވާލު ކުރޭ. ދެން މަ ބުނެ މަ ދެން ހުރި ކަމެއް ނެތް، މަ ހުރީ ލުތުފީމެން ގޭގަ. ލުތުފީމެން ގޭގަ ހުރުމަކީ އަދި މަ އެކަމުގެ ބައިވެރި ކަމަކަށް ވާކަށް ނުޖެހޭނެ. ދެން ކޮންމެއަކަސް ދަމުން ގޮސް އެންމެ ފަހުން މަށަށް އެނގިއްޖެ. ދެން އަހަރެން ނިންމީ މިކަމުގަ މަ ފައްތާނެ. އެޔަށްވުރެ މާ ރަނގަޅުވާނެ ރަލުގެ މައްސަލާގަ ފެއްތިގެން ދިޔައްޔާ. ދެން މަ އިނީ ވަރަށް ވީކުވެފަ. އެއީ ދަރިފުޅު ވިހާގެން އައިސް ދަރިފުޅަށް ވީ 11 ދުވަސް. އެދުވަހު މަ މިދި ހައްޔަރުކޮށްފަ. ދެން މި އަދި ފުރަތަމަ ފަހަރަށް މި ހައްޔަރުވީ. އުމުރުން 24 އަހަރު. ދެން ވަރަށް ބޮޑު މައްސަލަޔަކަށް ވާނެތާ މިކަން. ދެން ވަރަށް މީހާ ބަލިކަށިވެފަ އިނީ. ދެން މަ ކޮންމެއަކަސް މީގަ މި މީހުން ދިން ބަޔާނުގަ ރާބުއި ކަމަށް އެއްބަސްވެއްޖެ. އެއްބަސްވީމަ އެ ބަޔާނުގެ މައްޗަށް ސިފައިންގެ ކަނޑާލީ. ކަނޑާލާފަ، އެރޭ ދަންވަރު ސިފައިންގެ ކަނޑާލިކަން އަންގާފަ މި ގެންދިޔައީ ދޫނިދޫއަށް. ދޫނިދޫއަށް ގެންގޮސް ދޫނިދޫގެ އެހެން ހުރި ފަޅު ގޭގެ އެއީ މަޝްހޫރު ދޫނިދޫގެ ގަނޑުވަރު ކިޔާނެ. ދޫނިދޫގެ އޭރު ދެން ވަރަށް ބާކޮށް ހުންނާނެ އެތަން. އެތަނަކީ އެއީ ކުރީގަ. ކިހިނެއް ދޫނިދޫއަށް ގެންދިޔައީ؟ ދޫނިދޫ ގެންދިޔައީ ލޯންޗެއްގަ. އޭރު އަދި ހަމަ ނޯމަލްކޮށް މި ދަނީ. އަދި އެއްވެސް ކަމެއް. ދޫނިދޫއަށް ގެންދިޔައީ ދޮން އަލިފުޅެއް ހަނދާން ވަނީ. ދޮން އަލިފުޅު ގެންދިޔަ. ގެންގޮސް ދޫނިދޫގެ އޭރު ހުންނާނީ ޕިޓީ ޕޫލް ކިޔާ މީހެއް. އޭނަގެ އަސްލު ނަމެއް ނޭނގެ، ޕިޓީ ޕޫލް ދެން. ދޮން އަލިފުޅު ހުރީ ޔުނިފޯމް އަޅާތަ؟ އުހު. ދޮން އަލިފުޅު، ޖަންގަލް ގްރީން ޔުނިފޯމުގަ ދެން ފުލް ޔުނިފޯމެއްގަ ނޫން، އާދެ، އޭނަ ހުންނަ ގޮތަށް އަބަދުވެސް ހުރީ. ދެން ގޮސް މި ދޫނިދޫ ގެންގޮސް ދޫނިދޫން މި އަތުގަ ހުރި އެއްޗިހި ބުލެޓާ ހުރިހާ އެއްޗެއް ނަގާ ހަދާފަ ގެންގޮސް އެ ގަނޑުވަރު ތެރޭގަ، އެތާ ތެރޭ ކޮތަރުތަކާ އޭތި މިތިއޮޅެ ފައްޖެހޭ ދެގެ ބާއްވާފި. ބާއްވާފަ އޮވެފަ ދެން އަނެއްދުވަހު މެންދުރު ފަހު، މެންދުރު ފަހު ގާތްގަނޑަކަށް 1 ޖަހާކަށް ހާއިރު ލޯންޗެއްގަ އައިސް، އެ ލޯންޗަށް މާރުވާން ގެންދިޔަ ލޯންޗުގެ އެތެރޭގަ އިން އާދަމް ޒާހިރު. ލޯންޗުގެ ބޭރުގަ އަހަރެން ބައިންދާފަ އިނީ. ދެން ހިންމަފުއްޓަށް ގޮސް ހިންމަފުށިން ފައިބާ ހިނގާފަ ގާމާދޫއަށް ގޮސް ގާމާދޫގަ ގޮޅިއަކަށް ލީ. އޭރު ދެން އިންޑިއާ ސިފައިންނާ ތަމަޅައިންނާ ހުރިހާ އެންމެން ތިބެނީ އެތާނގަ. އެތާނގަ ހުންނަ 18 ނަންބަރު ގޮޅީގަ އަހަރެން ބާއްވާފަ. ދެން ހަމަ އެ ދުވަހު ބިޑިވެސް އަޅުވައިފި ގޮޅީގަ އޮއްވާ. ބިޑި އަޅުވާ ދޭތެރެ ތެރެއަށް ޗޭނުސް ޖަހާ. ޗޭނު ޖަހަން ތި ކުރީ ބުނި ގޮތަށް؟ މި ގޮތަށް. މި ޗޭނުސް ޖަހާ ޗޭނު ނައްޓާލާ ފަހަރު ސާދެ. ދެން މި އެހެން ގޮސް ދަމުން ގޮސް އެތާނގަ ދެ ހަފްތާއަކަށް ވާން ކައިރިވެފަ އޮއްވާ. އެއްދުވަހެއްގެ މި އިރުއޮއްސުނު ފަހުން މަ ގެންގޮސް އާދަމް ޒާހިރު މަންގާ އަނދަގޮނޑި ޖަހަނީ. އާދަމް ޒާހިރު ސީދާ. އާދަމް ޒާހިރު ސީދާ. މި އެއްބަސް ނުވެގެން. ކޮންކަމަކާ އެއްބަސްވާ؟ އެއްބަސްވާންވީ ލުތުފީއަށް ޗާޓު ދީ، ލުތުފީއަށް މިކަމުގެ ބައިވެރިކަމަށް. ލުތުފީއަށް ސިފައިންގެ ޗާޓު ދީ. ސިފައިންގެ ޗާޓު ދީ، ދެން މުޅި މި ކަމުގެ 3 ނަންބަރުގަ މި ކަމުގަ މަގޭ ހިއްސާ އޮވެގެން ކަމަށް އެކަން ކުރީ އަހަރެން ބައިވެރިވެގެން އަހަރެން އެކަމުގަ. އެމީހުން ނަގާ ނުކުތާއަކީ ޗާޓު ދިނުމުގެ ވާހަކަ. ޗާޓު ދިނުމާ ދެން އެހެން ގޮސް ތަފްސީލު ދެން އެ ރޭވުމުގަޔާ އެކަން ކުރުމުގަޔާ ހުރިހާ ކަމެއްގަ އެކަން އެނގި ހުރެ ނޭނގުމާ މި ހުރިހާ އެއްޗިތަކެއްގެ ބައިވެރިކަމަށް އަންގަން މި ނާންގާ ހުރުމާ މި ކަންތަކުގަ އެއްބަސްވާން. އެއްބަސްވީމަ އަހަރެން ދެން މި ބުނަނީ މަ ދެނަހުރި ކަމެއް ނޫނޭ މީކީ. ދެން މި އަނދަގޮނޑި އެދުވަހު އިރުއޮއްސުނު ޖެހި، އިރުއޮއްސުނު ފަހުން ގާތްގަނޑަކަށް 8 9 ޖަހާކަށް ޖެހި، ޖަހާފަ ގާތްގަނޑަކަށް މެންދަމު 12 ޖަހަން ވީއިރު މަގޭ ކަކުލު ހުޅާ ހުރިހާ ތަނެއް އޮތީ ދުޅަވެފަ އޮތީ. އަނދަގޮނޑި ޖަހާ ބާއްވާ. ކިހިނެއްތަ އަނދަގޮނޑި ޖަހާ؟ އަނދަގޮނޑި ޖަހާ ދެން ލަކުޑިން ހުންނަ އެއްޗެއް އަނދަގޮނޑިއަކީ. ދެން ދެ ލޯވަޅު އިނދެ، ދެ ލޯވަޅުގެ ޖަހާ ބަހައްޓާ ދެ ފައި ޖަހާފަ، އެއްކަލަ ހަމަ ޗޭނު ފައިގެ ބޭރުން ތަނބިކަށީގަ އަޅުވާފަ، އަތުގަ އޮންނަ ބިޑިއާ އެއާ އަޅުވާފަ ގުދުކޮށްފަ މި އޮންނަނީ. އަތާ ފަޔާ ގުޅުވަނީ. ފިލާގަނޑެއްގެ ތެރެއަށް ފައި ކޮށްޕާފަ. ފައި ކޮށްޕާފަ. އަތާ ފަޔާ ޗޭނުން މި ގުޅުވަނީ. ގުޅުވާފަ ދެން ބުރަކަށި އެއްވެސް ތަނެއްގަ ޖެހުނަ ނުދީ އެހެން ގުދުކޮށް މި އޮންނަނީ. ދެން މިހެން އޮއްވާ ހެނދުނު ފަތިހު ފަސްގަޑިބައި 7 ޖަހާކަށް އިންޑިއާ ސިފައިންގެ އޮފިސަރަކު އައިސް މި މީހުން ތަންކޮޅެއް ދަންވި ފަހުން ވަރަށް ގިނަ އައިސް ބަލާލި. ބަލަ ބަލާފަ ގޮސް މި މީހުން ފަތިހު މި ނައްޓާލަފި. ނައްޓާލާ ބުނޭ ތިމަންނަމެން ތިބެގެން މިތާނގަ މިކަހަލަ އަނިޔާއެއް ވިޔަކަ ނުދޭނަމޭ. ކީކު އިންޑިއާ ސިފައިން؟ އިންޑިއާ ސިފައިން ގާމާދު ބަލަހައްޓަނީ އޭރު. ގާމާދުގެ އެމީހުންގެ މުޅި ފޯސް އެކީގަ މި އޮންނަނީ. ދެން ނައްޓާލާފި، ނައްޓާލާފަ އަހަންނަށް ތެދުވެ މީހުން އަތުލަފިކޮށްގެން މަށަށް ހިނގުނީ ވެސް. ވަރަށް ބޮޑަށް ކަކޫ ދުޅަވެފަ. ދެން އިންޑިއާ މީހުން، އިންޑިއާ ޑޮކްޓަރސް ބަލާ ހަދާފަ މަށަށް ބޭސް ދީފަ. ބޭސް ދިން ފަހުން ދެން ކަކުލުގެ ދުޅަ ތިރި. ޓީމްގެ އެމީހުން ޑޮކްޓަރެއްތަ؟ ޓީމުގެ އިންޑިއާ ސިފައިންގެ އެތާގަ ތިން ހަތަރު ޑޮކްޓަރުން ތިބި ކަންނޭނގެ. ތަނުން އެއް ޑޮކްޓަރު އައިސް އަހަރެން ބަލާ ހަދާ އެ ދުޅަޔަށާ ތަދަށާ އެއްޗިހި ބޭސް ދިނީމަ، ބޭސް ކައިގެން ދެން މަށަށް ތެދުވެލޭ ވަރުވި. ވެފަ ހުއްޓާ އެރޭ އިރުއޮއްސުނުއިރު ގެންދިޔަ ދޫނިދޫއަށް މަށާ ލުތުފީއާ ދެމެދު. އޭރު އަދި ލުތުފީއަށް ވެސް އަނދަގޮނޑިއެއް ނުޖަހާ. އެއްވެސް މީހަކު އަނދަގޮނޑިއެއް ނުޖަހާ. ދޫނިދޫއަށް ގެންދިޔަ ގޮތަށް ގެންގޮސް އަބްދުއްޝުކޫރު އަބްދު އަހަރުން ގޮވައިގެން ދިޔައީ. ދެ މީހުން ލޯންޗެއްގަ ގޮވައިގެން ގޮސް ދޫނިދޫއަށް ލާ. ދޫނިދޫގެ އަނެއްކާ 18 ނަންބަރު ގޮޅިއެއް އެތަން. ކާކު؟ އަބްދުއްޝުކޫރު އަބްދުއްލާއަކީ؟ އަބްދުއްޝުކޫރު އަބްދުއްލާއަކީ އޭރު އޭނައަކީ ލެފްޓިނެންޓް. މި ދެން ފަހުން އޭނަ ލެފްޓިނެންޓް ކާނަލަކަށް ހުރެފަ މި ޑެޕިއުޓީ ކޮމިޝަނަރ އޮފް ޕޮލިސްއަކަށް ހުރެފަ ރިޓަޔާވީ އަބްދުއްޝުކޫރު އަބްދުއްލާ. ދެން އަހަރުމެން އޭރު ބިޑީގަ ތިބެނީ. ބިޑި އަޅުވާ ތިބެނީ. ދެން ދޫނިދޫއަށް ގެންދިޔަ ހިސާބުން އަދި މިތަނުގެ ކެއުމުގެ ވާހަކަ އެއްޗެއް ދައްކަން ޖެހޭތަ ދޯ؟ ދެން މި ގާމާދޫގަ ހިނގި އެންމެ މަޖާ ކަމަކީ، އެތާނގަ މި ނަމާދު ކުރަން ބޭނުން. މިތާ ތިހާ ގިނަ ދުވަހަކު މިފަހަރު؟ 2 ވީކްސް އެފަހަރު. 2 ވީކްސް. ދެން ގާމާދޫގަ މި ދިވެހިންގެ ތެރެއިން ނަމާދު ކުރަން ބޭނުންވާ މީހުންނަށް އިންޑިއާ ސިފައިން ވެސް މިކުރާ ކަމަކީ، އެމީހުން އަންގައިގެން ބިޑިތައް ނައްޓުވަނީ ނަމާދު ކުރަން. ފަސް ވަގުތު ނަމާދު ކުރަން. ބިޑިއާ ޗޭނާ، ޗޭނު ޖަހާ ތިބޭގެ ޗޭނު ވެސް ނައްޓާލި. ނައްޓާ މި މައްސަލާގަ ދިވެހި ސިފައިން މައްސަލަ ޖައްސަނީ. އެތާ ވެރިޔަކަށް ހުންނަ ފުއްކަފުދަ ހުއްޓުވާ މި މީހުން މައްސަލަ ޖައްސީ މީހުން ބުނަނީ ނަމާދު ކުރަން ވީމަ ބިޑި ނައްޓާލާނެ. ދެން އެމީހުންނަށް އެކަން ވަނީ ވަރަށް ބޮޑު މައްސަލައަކަށް. އެމީހުން ބުނަނީ ކަލޭމެންގެ އިސްލާމު އަޚުން ހުސް ކަލޭމެން ސަތޭކަ ސަތޭކަ އިސްލާމުގެ ބަޔަކު ކަލޭމެން ނަމާދު ވެ ނުދޭ. މި ކޮންކަހަލަ ކަމެއްހޭ މި ހިނގަނީ؟ އިނގޭތަ؟ ދެން މި އަނެއް ކާންދިނުމުގަ މި އޮންނަނީ ހެނދުނު އެއްފަހަރު މި މެންދުރުވާން އުޅެނިކޮށް ހަމަ އެއްވެސް ރަހައެއް ނުލާ ބަތާ ފައްލަވަ މަހާ އަޅާފަ ހުންނަ މުގު ހަމަ ފެނު ކައްކާފަ ހުންނަނީ. އެޔާ މި ދެނީ. ދެން މި އިންޑިއާ ސިފައިން އޭގަ މި ގޮތަށް ވަގަށް މަށަށް ވެސް ރަނގަޅު ކާއެތިކޮޅު ދިއްކޮށްލާ. މިހާރު އޭރުގެ އަނދަގޮނޑި ޖަހާފަ އޮތީ ދެ ދުވަސްތަ؟ އެއްރޭ. އެއްރޭ. އެއްރޭ ހަމަ. އޭރު ކިހިނެއް ކެއީ؟ ފާހާނާ ކުރީ ކިހިނެއް؟ އެއްވެސް ކަމެއް ނުކުރަން. އެ އޮތް އެއްރޭ ވެސް. އެއްރޭ އެއްވެސް ކަމެއް ނުކުރަން. ދެން ހެނދުނު ނައްޓާލާގެން އިރުއޮއްސުނު މި ގެންދިޔައީތާ ދޫނިދޫއަށް. ދޫނިދޫއަށް ގެންގޮސް ގާތްގަނޑަކަށް ލަފާކުރެވޭ ގޮތުގަ އޭރު 11 12 ޖަހަން އުޅެނީ. ބިލާލު އާދަމް މަނިކު މިއައީ. އޭނަގެ ގުރޫޕެއް ގާތްގަނޑަކަށް 15އަކަށް 20އަކަށް މީހުން ތިބޭނެ ކަމަށް ލަފާކުރެވޭ ގުރޫޕެއް ގޮވައިގެން މިއައީ. ގޮވައިގެން އައިސް އަނދަގޮނޑި ވައްދާފަ، އަނދަގޮނޑި ޖަހާފަ، ޗޭނު ޖަހާފަ. ދެން ހަމަ އެރޭ މަށަށް ފަހުން އެނގުނު ގޮތުން ލުތުފީ ވެސް ހަމަ އަނދަގޮނޑި ޖަހާ ގުދުކޮށްފަ ބޭއްވި. މި އަނދަގޮނޑި ޖަހާށޭ ކިޔާފަ މި އެ ގޯނިގަނޑު މަތީގަ އިށީންނަން ބުނިއިރުވެސް މަގޭ ފޫކޮޅުގަ ކޮޅުފައިން ޖަހާފަ އޭނަ ބުނީ ވެސް. އެ ކޮން ގޯނިގަނޑެއް؟ ގޯނިގަނޑެއްގެ މަތީގަ ބާއްވަނީ. މީހާ މި ބާއްވަނީ. ފޫކޮޅު ގޮސް ޖެހިފަ އިންނަ ގޯނިގަނޑެއްގެ މަތީގަ. ދެން އެ ބޭއްވި ގޮތަށް ދެން އެތާނގަ އިނދެ މި 5 ލީޓަރުގެ މި ދަވާދު ދެ ޓައްޕު، ހުސް ދެ ޓައްޕު. އެތަނުން އެކައްޗެއްގަ މި ހުންނަނީ ލޮނު. އަނެކައްޗަކީ މި ހީސްލާން ވިޔަސް އިޔަށްލާން ވި. ދެން މި ހުންނަނީ ފެންފުޅިއެއް. ދޮޅު ލީޓަރުގެ ފެންފުޅި، އެއީ ބޯ ފެން އަޅާފަ ހުންނަ ފުޅި. ދެން ވަރަށް އުނދަގުލުން ފެން ބޯކަށް ދެން މާ ބޮޑު މައްސަލައެއް ނޫން. ފެން ފުޅި ނަގައިގެން މިހެން ގޮތަކަށް އަނގަޔަށް ޖަހައިގެން ބޯލެވޭ. އެކަމު ހީސްލަވައިގަތީމަ ހަމަ ބޭރަށާ ގަޔަށާ ގޯނިގަނޑު މައްޗަށާ އެކީގަ ހަމަ ލެވޭނެ. ދެން މުޅި ތާނގަ ވެސް ހަމަ ހުރިހާ ވަހެއް ވެސް ހުންނާނެ. އެ އަނދަގޮނޑި ޖަހާ ފެންނައިރު ތެދުވެވޭތަ؟ ނުތެދުވެވޭ. ދެން ކިހިނެއް ފެން ބޮވެނީ؟ ފެން ކައިރީގަ ފުޅި ހުރީމަ މިހެން ނެގޭނެތާ ޗޭނު. ކޮންމެސް ވަރެއްގެ ލިވަރޭޖެއް އިނދޭ. ދޫކަމެއް ހުރޭ އަދި ބޮޑަށް. ކިތައް ފޫޓު ބައި އިންނަނީ އަތާ ފަޔާ އެ ޗޭނު އަޅުވާ؟ ގާތްގަނޑަކަށް ދޮޅު ފޫޓެއް ވަރު އިންނާނެ. ދޮޅު ފޫޓުގަ. ދެ އަތަށް ދާނެތާ ދޯ. ދެން ކާން ގެނައިމަސް ހަމަ އެގޮތަށް ވަރަށް ފާޑެއް ގޮތަކަށް އިނދެގެން ދެން ނޭނގެ ކެވޭ ނުކެވޭ ގޮތެއް ވެސް. މާ ގިނަ އެއްޗެއް ނުހުންނާނެ ކާން. ކާން ގެންނަ މެންދުރު ގެންނަ ބަތްކޮޅު ވެސް ހަމަ އެއް އަތް ގޮށްޓަށް އެޅޭނެ. އަދި އޭގެ ތެރޭގަ މަށަށް ގެނައި އެތީގަ ހަމަ ގައިމުވެސް ހުންނަނީ ބައިވަރު ފުށްލޮނު އަޅާފަ. ކާން ވެސް އެހާ އުނދަގޫ. ހެނދުނުސް މި ގެންނަނީ ހަމަ މާލޭގަ މި ފިހާ އެންމެ ކުދި ރޮށީގެ އެ ރޮއްޓާ ކުޑަ މުގުރު ރިހަ ކޮޅެއް އިންނަ ބޯ ތައްޓެއްގެ އެތިކޮޅަކާ ސައި ޖޯޑާ އަޅާފަ ހުންނަ ސައި ޖޯޑުގެސް އަޑީގަ ހުންނަނީ ފުއްލޮނު. ހަވީރު ސައިގެސް ހަމަ އެހެން، ރޭގަނޑު ކޮއްތުގެސް ހަމަ އެހެން. ދެން އޭގެން ވެސް އޮންނަނީ މާބޮޑު އެއްޗެއް ނުކެވިފަ. ނުކެވިފަ ގޮސް ދެ ހަފްތާ ވަންދެން މިހެން ދިޔައީ. އަނެ، ދެން ދެ ހަފްތާ ވަންދެން ނުދެވޭ ބޮޑު ކަމަކަށް. އެއްޗެއް ނުކެވޭ ކަމަށް ބޮޑު ކަމަކު ނުވެސް ދެވޭތާ. މާބޮޑު އެއްޗެއް ނުވެ ކެވޭ. މަމީ ގާތްގަނޑަކަށް މި 32ގެ ފަޓްލޫނު ބާރުކޮށް އަހަރެން ބަންދުވިއިރު ލެވޭނެ. އަހަރެން އަނދަގޮނޑިން ނައްޓާލައިގެން މި އަނދަގޮނޑިން ނައްޓާލިތާ މަސްދުވަސް ފަހުން ކޯޓަށް ގެންދަން ވެގެން ގެއިން ފަޓްލޫނެއް ގެނައިރު އޮޅިގެން ގެނެވުނީ 29ގެ ފަޓްލޫނެއް. ފަޓްލޫން މަށަށް ދޫ. އެއީ އެ ތާއި ކެއުމުގަ ވެފަ ހުރި ވަރު. ދެން އެއްދުވަހު ވީގޮތަކީ މިހާރު ސިފައިންގޭގެ މިހާ ބޯޅެ ކުޅުދުއްފުށީ މީހެއް، މަށަކަށް އޭނަގެ ނަމެއް ނޭނގެ. މީނަ މީ މަގޭ ބުރަކައްޓަށް ކުޅުޖެހި. އެންމެ ފަހަރަކު އެތައް ފަހަރަކު ކުޅުޖެހި. ކުޅުޖެހީމަ ދެން މީނަ އަންނަކަން އެނގުނީމަ އަހަރެން ހެދި އެއްޗަކީ މަގޭ އެ ޓައްޕުގަ ހުންނަ ކުޑަކަމުދާ އެއްޗެހި އެތާ އިންނަ ކުޑަ ދަޅުބުރިއަށް އަޅާފަ އޭނަގެ އެއްޗެހި. ޗައް ކިޔާ މި ޖެހޭނެތާ. ދެން މާ ދުރެއް ނޫނީ އަ ދޮރު. ހައެއްކަ ފޫޓަސް ގޯޅީގަ އިންނާނެ 8 ފޫޓު ދިގުމިނުގަ. ޖެހީމަ ދެން މި މީހުން ދޮރުމައްޗަކަށް ނާރާ. ދޮރުމައްޗަށް ނާރާ ދެން ހަދަން ފެށި އެއްޗަކީ، އެތާނގެ ހުރިހާ ސިފައިންނާ ބޭރުގަ އުޅޭ މަސައްކަތު މީހުންނާ ހުރިހާ އެންމެން ހީސްލާން ހުންނަނީ މި 15 ލީޓަރު، 25 ލީޓަރުގެ މީގެ ޓައްޕު ބަހައްޓާފަ. ދެން އެންމެން ވެސް ކޮންމެ ތާކު އުޅެފަސް އެއަށް ހީސްލާން އަންނަން ވާނެ. ހީސްލާފަ ރޭގަނޑު މި ފެންލައިޓުގަ، ދޫނިދޫ ކުޑަގޮޅީގަ އިންނަ ފެންލައިޓުގަ ޓިނުގަނޑެއް ކޮން ދިޔަދޮއްވެ ފާޑެއް ހަދާފަ، އެޔަށް އަޅާފަ މަގޭ ބޮލަށް އަޅަނީ. އެހެންވީމަ އެމީހުން އެއްކުރި ހީސްތަ؟ އާ، އެއްކުރި ހީސް. ހަމަ އެމީހުންނަށް ފާހަނަ ކުރަން ތަނެއް ނެތިގެންނެއް ހީސް؟ ނެތިގެން މާ ދުރުގަ ތިބެސް ހަމަ އަންނާނެ އެތަނަށް. ހަމަ އެންމެން އަންނާނެ. އެ ހަމަ ރޭވިގެން؟ ރޭވިގެން، އާ، ހަމަ ރޭވިގެން މާގަދަ ރޭވިގެން ކުރި ކަމެއް. ދެން އެ އަޅާ އަޅާފަ މި ފަހު ދެ ހަފްތާގަ. ޑިބި ފެނޭތަ އެމީހުން ހީސްލާން އަންނަތަން؟ އެނގޭ ހީސްލާން އަންނަކަން. އަޑުވެސް އިވޭ. މަގޭ ގޮޅި ކައިރީގެ ޓައްޕުތައް ހުންނަނީ. އަޑުވެސް އިވޭ. ދެން އަހަރެން ހެނދުނު މި އެ ގޮރު ޓައްޕާ އެއްޗެއް އުކާލަން އެތައް ގޮޅި ސާފު ކުރަން މަ ނެރޭއިރުސް އެ އެއްޗިތަސް ފެންނާނެ. ދެން އަނެއްކާ މި މީހުން ގޮވާފަ ބުނާނެ އޭ އާދެ މިއަށް ހީސްލާން، އާދެ މިއަށް ހީސްލާން. ގޮޅި ސާފު ކުރަން ނެރޭ؟ ގޮޅީގަ ދުވާ ވަހުން މި މީހުންތާ ކާންދޭށާ ކަންތަކު ވަންނަން ޖެހެނީ. އެހެންވެ ހެނދުނު މި ނައްޓާލާފަ އެއްކަލަ މި ގޮރު ޓައްޕާ އެއްޗިހި ހުސްކޮށް ލޮނު، އާ ލޮނު ވައްދާ މި ކަންތައް ކުރަން ނައްޓާނެ. ޗޭނުން ނައްޓާ. ޗޭނުން ނައްޓާ ހަމަ އަނެއްކާ ޗޭނު ޖަހާފަ ހަމަ އެ ޗޭނާ އެކީގަ ދާން ޖެހެނީ ހިފައިގެން. ދެން އެހެން ދާއިރު ހަމަ ދެފަހަރު މަތިން އަތިރިމަތީ ގާތްގަނޑަކަށް 25އަކަށް 30އަކަށް މީޓަރު އެ ދޭތެރޭގަ ދެ ތަނަކުން ހުއްޓި މަ އިށީންނަން ޖެހޭނެ ހަމަ ކޮޅަށް. ކޮންތާކަށް ދާން ޖެހޭ ވަރަކަށް؟ އަތިރިމަތީ ގޮނޑުދޮށުން އެއްޗެއް އުކާލާފަ ލޮނު ނަގާ އަމިއްލަ އެމީހުން ގޮވައިގެން ދާނެ. އެހެން. ދެން އަދި އޭގެ އިތުރުން އަނެއް ކުޑަކޮށް އަދި ސާފުކޮށްލާ. އަމިއްލައަށް އަމިއްލައަށް ދެ ޓައްޕު އެ ދެން ވަރަށް ބުރަ މިކޮޅަށް އަންނަ އެ މިކޮޅަށް ދާއިރުސް ހުންނާނެ. ލޮނު ޓައްޕާ، ލޮނު ޓައްޕާ. ލޮނު ޓައްޕާ. ވަރަށް ބުރަ ބުރަކަށީގެ ވަރަށް މި ގުދަން މިހެން އޮވެގެން މިހެން ދަނީ. ޗޭނު އަޅުވާފަ. ޗޭނު އަޅުވާފަ. ދެ ފައިގަވެސް އެ ތިބުނި 2 ފޫޓު ޗޭނުގަނޑާ އެއްކޮށް. އާ، ހަމަ އެއާ އެއްކޮށް ދާނީ. ދެން އެހެން ދިޔުމުގެ ތެރޭގަ ދެ ހަފްތާ ނުވަތަ ތިން ހަފްތާ ވީފަހުން އެއްދުވަހެއް މޫދުގަ އޮވެގެން ވަރަށް ކުޑަކުޑަކޮށް ބޮޑުކަމު ދެވުނު. އެއީ، ކިތައް މިނެޓް މޫދުގަ އޮވެ؟ ކިތައް މިނެޓް ވަންދެން މޫދު؟ އެ މޫދަށް މި ދެ 5 މިނެޓް ވަރު. އެ މީހުން ގޮޅި ސާފުކޮށް ނިމެންދެން ގޮޅިއަށް ޑިޓޯލް ޖަހާ ކަންތައްކޮށް ވަންދެން އެ މޫދުގަ ބާއްވަނީ. އަނެއްކާ ފަތިހު މި ގެންދަނީ. ގެންގޮސް ހަމަ އެ ތެތާ ހުންނަ މުންޑާ އެކީގަ އައިސް ބާއްވާނީ. ދެން މި އެހެން އޮންނައިރު އަދި އޭގެ އިތުރުން އެމީހުން ޖަހާ އެއްޗެހި، ބައެއް ރޭރޭ ގުނާލެވިފަ އެބަހުރި 30އާ 45 ފުޅިއާ ދޭތެރޭގަ. މި ހުންނަ މާލޭ އެރޭޓަރ ވޯޓަރ ކޮމްޕެނީގެ މި ކޯކާ ފެންޓާޔާ މި ބާވަތުގެ ފުޅިތައް. ބޮޑެތި ފުޅިތައް. ބޮޑެތި ހުންނަ ހުރޭނު އާދައިގެ ފުޅި. 1.5. އޭރުން ހުންނާނެ މި އެއްޗިސެ. ކުދި ފުޅި ދޯ؟ ކުދި ފުޅި. އިނގޭ. އޭ ބިއްލޫރި ފުޅި ހުންނާނެ. އޭގަ ހުންނާނެ އެމީހުންގެ އަނެކަތީގަ ގެނަސް ހުންނާނެ. އެންމެ ފުރަތަމަ މި ޕްލާސްޓިކު އެއްޗެހި ހެދުމުގެ ކުރިން. ދެން އޭގެ ފުޅިތައް މި މީހުން ގެނަސް މި ކޭސް ޑީޕް ފްރީޒަރުގަ ބަހައްޓާފަ ގެނަސް ގޮޅި ކައިރީގަ އޮޅިގަނޑުމަތީ ބަހައްޓާފަ ހަލުވާފަ ގޮޅީގަ އިންނަ މި އެނގަލް ދަގަނޑުގަ ޖަހާ ކަނޑާލާފަ ބުރަކައްޓަށް މި ޖަހަނީ. ދެން މީގެ ޖެހުމުގެ ބޭނުމަކީ ނުދާކު ފިނި. އަނެއްކާ އަހަރުން އެތާނގަ އެއްދުވަސްކޮޅު ވަރަށް ވިއްސާރަ ވަރަށް ފިނި. ދެން މި އެ ޖެހީމަ އަނެއްކާ ހިނި އަރުވާ މިކަންތައް ހަކުރުވެސް ޖަހާ. ކަނޑާލާފަ؟ ކަނޑާފަތަ ނުވަތަ ތަޅާލާފަތަ އެއްލަނީ؟ ކަނޑާފަ. ކަނޑާފަ ހަމަ މިހެން ފުޅިން ހަމަ ޖަހާނީ ބުރަކައްޓަށް. އެކަންތައް ވެސް ކުރި. ދެން އެއީ ވަރަށް ގިނަ ރޭ ކޮށްފަ ހުރި ކަމެއް. ދެން ހިކި މަސް އުކާ، ކާށި އުކާ، މި މީދަލާ އެއްޗި ވައްދަން. އަދި އަމިއްލައަށް އަތުން ބަރަވެއްޔާ ކަކުންޏާ އެއްޗެސް ގޮނޑުދޮށުން ނަގައިގެން އައިސް އަޅާ. ދެން އެއިން އެއްޗެއް ހެފި ކަމެއް ނަހަފާ ކަމެއް އެނގޭ ވަރަށްވުރެ މީހާ އިނީ. އެކަންތައް ކުރި އެއްވެސް މީހެއް؟ އެ ހަމަ އެ ޑިއުޓީގަ ތިބޭ މީހުން އެކަން ކުރަނީ. ވަކި މީހަކު އޭގެން އިސްތިސްނާ ވާނެ ކަމަކަށް. ޑީބީއަށް ނަން ހަނދާން ހުރިތަ އެއްވެސް މީހެއް؟ އާ، އެންމެ ވަރަށް ގިނަ މީހުން އެބަހުރި. މިސާލަކަށް އެތާނގަ އުޅުނު ފިރާގު، އެތާ އުޅުނު މި ކަޅުޗީ ކިޔާ މި މީހެއްގެ ވާ ނަމަކަށް މިހާރު އުޅޭ ސިވާންގޭގަ. ފިރާގު އުޅޭތަ؟ ފިރާގު މިހާރު އަދިވެސް އެބައުޅޭ ހީވަނީ. ފިރާގު ވެސް އެބައުޅޭ. ދެން މި ކަޅުޗީ އަނެއްކާ ހަމަ އެތަނުން އޭނަ އަހަރުމެން އެތަނުން ބަދަލުކޮށްފަ އެ ގެނައި ގޮތަށް ގެނަސް މައުމޫނު ވެރިކަމުން ފައިބަންދެން މައުމޫނުގެ ސެކިއުރިޓީގަ. އަހަރުން ކައިރީ އެތާ ޑިއުޓީ މެރި ހުރިހާ އެންމެން. ހުރިހާ އެންމެން ގާތްގަނޑަކަށް ތިބީ އެހެން. ދެން މި އަދިވެސް ނަން މި އައްމަޑޭ ކިޔާ ގޮލައެއް ހުރި. އޭނަ މިހާރުވެސް އެބައުޅޭ. ޕޮލިސް އޮފީހުގަ އެބައުޅޭ. ދެން މި ނަން ހަމަ އުނދަގޫ ހަމަ. އެ ކޮންމެއަކަސް ފޮތްތަކުން ބެލީމަ އެ ހުރިހާ މެ ޑިއުޓީ ރޯސްޓަރތަކާ ހުރި އަދި މީހުން ދައްކާނަމަ. މީހުން ކުރިމައްޗަށް ޖެހިފަ މީހުން ދައްކާނަމަ ހުރިހާ އެންމެންގެ. ދެން އަދި ކާމިލު ކިޔާ މި މީހެއް އައްޑޫ މީހެއް، އޭނަ މިހާރު ސިފައިންގެ ކޮނު އޭނަ އުޅެނީ މިފްކޯގަ މިހާރު. ކާމިލު ކިޔާ މީހެއް. އޭނަޔާ. ދެން މިހިން ގޮސް ފަހު ދެ ހަފްތާގަ މި ކާންދޭ އެތިކޮޅު މަދުވުމާ އަނެއްކާ ނިދުނަ ނުދިނުން. އެ ހަމަ ފުރަތަމަ ދުވަހުއްސުރެން އެކަން ބަލަހައްޓާ. އެއްގޮތަށް ނިދުނަ ނުދޭ. ދޮރުގެ ތޭރީގަ ދަގަނޑުން ތަޅާނެ. މި ފާރުގަ އެތާ އިންނަ ގަހުގަ އެލުވާލާފަ އޮންނަ ބޮޑު މި އަނެއް ރޭލު ދަގަނޑު ބުރިއެއް. އެ ދަގަނޑު ބުރި މިހިން ހެއްލަ ހެއްލާ ގެނަސް މިހިން ފާރުގަ ޖެހީމަ ހީވާނެ ބޮމެއް ގޮވާހެން. އަދި އޭގެ އިތުރުން ހަމަ އެކަހަލަ ދަގަނޑު ބުރިއެއް ޝީޓު މަތީގަ އަރުވާފަ ބާއްވައިގެން ސުލޭމާނު އެތާ ވެރިޔަކަށް ހުންނަ މީހާ އަރާ މަތީގަ ތަޅަނީ. ދެން އެ މި ބޮޑު ސިނގާ މިހާކަށް ހާރު ޓޯޗެއް ފަސް ހަބުރީގެ މި ބެޓްރީ ލައްވާފަ އިންނަ ޓޯޗެއްގެ މި އަނެއް އަލި ކޮށްލާނީ ގޮޅިއަށް. މުޅި ތަން އޮންނަނީ އަނދިރިކޮށް. ކޮށްލާ މި ހުރިހާ ކަންތައް ކޮށްގެން ރެސްޕޮންސެއް ނައިސްޔާމު ބުރަކަށީގަ މި ދަނޑިބުރިއެއް ދަގަނޑުބުރިއެއް ބާނާގެން ތަޅަން ވެސް ތަޅާނެ. އެއީ ނިދިފައިން ކަމަށް އެ ބަލަނީ. ދެން އެހެންވުމުގެ ސަބަބުން ނިދީގެ ނިންޖަށް ބަލިވެގެން ދިޔުމާ، ކާންދޭ އެތިކޮޅު މަދުވުމާ، މި ހުރިހާ ކަމަކާ ހެދި ކަމަށް ބޮޑަށް ލަފާކުރަނީ. ފަހު ދެ ހަފްތާގެ އިރޯއްސުމަށްފަހު ދެން ވާ އެއްޗެއް ހަނދާނެއް ނުހުރޭ. ފަހުން އެތާ ޑިއުޓީގަ ތިބި ކުދިންގެ ތެރެއިން ރަނގަޅު ކުދިން ރައޫފް ކިޔާ މީހަކުވެސް އަދި އެހެން މީހަކުވެސް ބުނި މުޅިން ކޮސް ގޮވަނީ. އެމީހުން އަހަރެން އަނދަގޮނޑިން ދެ ހަފްތާ ކޮށްފަ ދެން އެ ބަރާބަރު 28 ދުވަސް ވަންދެން އަހަރެން އޮތީ. ނައްޓާލުމުގެ އެންމެ ބޮޑު ސަބަބަކަށް ވީ މަ އެނބުރި ނައިސްދާނެ ކަމަށް. އެމީހުން ދުވާލު ބަރާބަރަށް އެނގޭ މަށަށް ވާ އެއްޗެއް. އެކަމު އިރޯއްސުމަށްފަހު ދެން މަށަށް ވާ އެއްޗެއް ނޭނގެ. އިރު އަރާކަން ދެން އެނގޭ. އެ ހިސާބުގަ އެކަން ދިޔައީ. ތިބުނީ ރައޫފް އެ ރަނގަޅަށް ހުރި ކުއްޖެކޭ. އޭނަ ރަނގަޅު. އޭނަ ނުތަޅާ؟ ނުތަޅާ. ދުވަހަކު އެކަމަށް އޭނަ ޑިއުޓީއަށް އޭނަ އެތާނގަ އެއްވެސް ކަހަލަ ކަމެއް ކުރިކަމެއް އެނގޭ ކަންނެ. މި އޭނަ އެހެން އެބަހުރި މައި ކައިރީގަ ބުނެފަ ހަމަ ތިމަންނަމެން ވެސް ނިންމީ ދެން ކަލޭ އެނބުރި ނާންނާނެ ކަމަށޭ. ބުއްދި ފިލާ ގޮސް މުޅިން އެހެން ވެގެން އެދާނެ. ދެން މި އަނެއް ނިންމާފަ 28 ދުވަސް ކޮށްފަ އަހަރެން ނައްޓާލިއިރު މަގޭ ތަނބިކަށި މިތާނގަ ފައިގެ މިހާރުސް މިތާނގަ މި ބަލާލަން ތީގެން ރަނގަޅު ތަންކޮޅެއް މި އަނެއް މީދަ ބައި މީނދި މިތާ ނުހުންނާނެ މަހެއް. މީ އަނދަގޮނޑީގެ އެތަން ޖެހުނު ހިސާބު މީނދި. ދެން މީނދި މަސްގަނޑު މިހިން އައިސް މިހިން ތިރިވެފަ މީނދި ބިއްދޮށުން މިހިސާބުން އެކީގަ މިތަން އޮތީ ފާރުވެފަ ދެފައިގެ ވެސް ތަން އޮތީ. ދެން ގާތްގަނޑަކަށް ހަތަރު ފަސް އަހަރު އޭގެ ފަހުން ވީއިރު ވެސް މިތާނގަ ހަރުކަން ހުރި. ހަމަ ދަގަނޑުގަނޑެއްހެން. ނުހުންނާނެ މިހެން އެއްޗެއް ޖެހުނަސް ތަދެއް ވެސް ނުވާނެ. ދެން މި އެންމެ ބޮޑަށް ވެފަ ހުރި ގެއްލުމެއް ކަމަށް ފިޒިކަލީ މި ފެންނަން މިހާރު ހުރި. ދެން އެތަން ހަމަ ދެފައިގަސް ހަމަ އެހެން. ހަމަ މި ހުންނާ މި ފައިގަސް ހަމަ މިހިން މިހިރި، މި ފައިގަސް މީދި ހަމަ އެތަން ކޮޅު މީދި. މި ވަށައިގެން ހަމަ މި ކެނޑުން ހަމަ އިންނާނެ. އެ އަނދަގޮނޑި ޖަމާ ފަލަކޮށް، ކަށި ފަލަކޮށް ހުރި މީހަކަށް ވާތީ އަނދަގޮނޑީގެ ލޯވަޅު ހަމަ ފުރެންދެން މަގޭ ފައިނީ ފިތިފައިނީ. ދެން މި ނައްޓާލާފަ ހަމަ އެ ދުވަހުގެ ނައްޓާލިތާ މާ ގިނައިރެއް ނުވެ ޑޮކްޓަރ މުހައްމަދު އަހުމަދު ގެނަސް، މުހައްމަދު އަހުމަދު އަހަރެން ދެއްކި. ދެން ފުރަގަސް ފަރާތުން ވެސް ހަމަ ދެ މަސްގަނޑުގެ، ހަމަ ދެ މަސްގަނޑުގެ ދޭތެރެ ކައިރި އެކީގަ އޮތީ ފާރުވެފަ. މި ދެން އެއީވެސް މި އަނެއް އެމީހުން މި އަނެއް އަހަރެން ނައްޓާލަން ޖެހުމުގެ އަސްލަކަށް ވީ ކަމަށް ވަނީ މުންޑުގަ ލޭ ހުރި ބައިވަރު. ފުރަގަސް ފަރާތުގައި ޖެހިފަ ހުންނަ ތާގަ ގޯނިގަނޑުގަވެސް ލޭ ހުރި. އެހެންވީމާ، އެއީ އެމީހުން ކޮށްފަ ހުރި ތަޖުރިބާއެއް. ފުވައްމުލަކު ވާފިރު މަރުވެފަ އޮންނަނީ. އަދި ދަޅެއްގެ މަތީ ބާންދާގެ ފުރަގަސް ފަރާތް ފާރުވެގެން، ފޫކޮޅު ފާރުވެގެން، އޭނަ ޓެޓްނަސް ޖެހިގެން މަރުވެފަ އޮންނަނީ. އެހެންވީމަ، މިވެސް މި މީހުން ގަތް ބިރެއް ކަމަށް ވަނީ. ފުދޭވަރަކަށް އަވަހަށް މި މީހުން މި އަނެއް މުހައްމަދު އަހުމަދު ގެނަސް، މުހައްމަދު އަހުމަދު ހަމަ ހުރިހާ ތަނެއް ފާރުތައް ބަލާ ހަދާފަ، މުހައްމަދު އަހުމަދު އޭގެ ތަޖުރިބާ ހުރިވަރު އެދުވަހު މަށަށް ވިސްނުނީ. އޭނަ ބުނީ ވަރަށް ތަދުވޭ ދޯއޭ. ތެދު ވާހަކައެއް، ވަރަށް ތަދުވޭ. އެކަމަ ވާގޮތަކީ މުޅި ގަޔާގަ އަޅާ ވޭން، ބުރަކައްޓާ އެހެން ތަންތަނާ ހުރިހާ ވޭނާ ހެދި އެތަން ވަކި ބޮޑު ކަމަކަށް ފާހަގަ ނުވާނެތާ. ވަކި ތަނެއް ނެތް ވޭން ނާޅާ. ދެން މުހައްމަދު އަހުމަދު ބުނީ ބޭހުން ރަނގަޅުވާނެ ކިހާ ވަރަށް ކުޑަކުޑަ ޓިއުބެއް ދިނީ. ކާ ބޭހެއް ވެސް ނުދޭ. ޓިއުބެއް ދިނީ. އެ ޓިއުބު، ކުޑަކުޑަ ޓިއުބު ހުސްވިއިރު އެ ހުރިހާ ތަނެއް ފަސޭހަވެއްޖެ. ދެން އޭނާގެ ތަޖުރިބާ މިކަމުގަ ހުރި ވަރު މަށަށް އޭގެން މި އަނދަގޮނޑި ޖަހާފަ ފާރުވާ މީހުންނަށް ބޭސްކުރުމާ ކަންތަކުގެ އޭނާގެ ހުރި ތަޖުރިބާ. ދެން އެކަމަކު އެތަންތަން ގާތްގަނޑަކަށް އަށެއްކަ އަހަރު، ދިހަވަރަކަށް އަހަރު ވީއިރުވެސް ދޭތެރެ ދޭތެރެއިން ހިރުވާފަ ފާރުވޭ. ދެން މިހާރު ވެދާނެ ހީވަނީ ހައެއްކަ އަހަރު، ދިހަވަރަކަށް، ހައެއްކަ އަށެއްކަ އަހަރު ވެދާނެ އެއްގޮތަކަށް ވެސް ހިރުވާ ފާރުވެ ނުވޭ. އެފަހަރު ރަނގަޅު. ދެން ވަރަށް ބޮޑަށް ކަސްރަތުކޮށް ހަދާގެން އެކަންތައް ރަނގަޅު. ދެން އަނދަގޮނޑިން ނައްޓާލާ، ޗޭނު ނައްޓާލާ ކަންތައް ވީއިރު، އަނެއް އަތުގަ ވެސް މިހާރު އަތުން އެތަން އެނގޭކަށް ނެތް. ހަމަ ފައިގެ އެނދެހެން އަތުގަ މިތާނގަ އިންނާނެ ޗޭނު. އެއީ ބިޑި. މަގޭ އަތުގަ ބިޑި އަޅުވާފަ އޮތް 89ގެ ރޯދަ މަސް، މޭ މަހު ރޯދަ މަސް އައި. މޭ މަހާ ހަމަޔަށް ބިޑި އަޅުވާފައި. މިތަން އެކީގަ އިނީ މަސްތައް ގޮއްސަ ހުރި. އަތުގަ، ދެ އަތުގަވެސް ހުރި. ދެން މިތާނގަ އިސްތައްޓެއް އެއްޗެސް ނުހުންނާނެ. ހަމަ ހުރިހާ މަގޭ މި ހިސާބާ ޖެހެންދެން ހަމަ އަތު މި ކުޑަހުޅާ ހަމައިން އިސްތަށި ހުންނާނެ ކުރީގަ. މިހާރު އިސްތައްޓެއް އެ ހިސާބަކަށް ނެތް. މިތަންކޮޅެއް މަތިން އިންނާނެ އިސްތަށި ގޮސް. ދެން އަތާ ފަޔާ އައްސިވެފަ ހުރި ހަމަ މި ދެ އިނގިލި، ބޮޑުވާ އިނގިލި ދެ އިނގިއްޔާ ފައިގެ ބޮޑުވާ އިނގިލި ދެ އިނގިލި. ހަމަ އެއްގޮތަކަށް ހިއްސު ނެތި. ހަމަ އައްސިވެ އެކީ ނިވެ. ދެން އެހެން އަތުގެ އެހެން ހިސާބުތަކެއް. ދެން އަބަދު އަބަދު އެހެން ގޮޅީގަ ދެން ފަހުން އިންނައިރު ހަމަ މިހެން ހަދާ، މިހެން ހެދުމާ، އެކަ ތަސްބީހަ މި ކިޔާ ގޮތަށް މިހެން ހަދާ ކިޔުމާ، ދެން މިހެން، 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 މިގޮތަށް ކިޔުމާ، ދެން މިހެން ކަސްރަތުކޮށް ހެދި، ދެން ޗޭނު ނައްޓާލާ، ނައްޓާލި ފަހުން ހަމަ ހިނގަން ވެސް ހިނގަނީ. އަނދަގޮނޑިން ނައްޓާލާގެން، ދެން ކާން ވެސް ދިން ހަމަ. އާއްމުކޮށް ދޭ ވަރަށް ހަމަ ރަނގަޅަށް ދިން ކާން ދިން. އެއްގޮސް ނޭނގެ ކިހިނެއް ވާ ކަމެއް ކަމެއް. އަނދަގޮނޑި ނައްޓާލީމަ ހަމަ ގާތްގަނޑަކަށް ދެ ހަފްތާ ވަންދެން ހަމަ ނިދި. ހަމަ ކާން އައިސް ގޮވީމަ ކާގެން ހީސްލާގެން ނިދަނީ. އެހެން އެއްވެސް ކަމެއް ނޫން. ހަމަ އެއްކަލަ ގޯނިގަނޑު މަތީގަ. އޭރަކު ނިދާއިރު އުނދަގުލެއް ނުކުރޭތަ؟ ނުކުރޭ. އެއްވެސް ކަމެއް ނުކުރޭ. ހަމަ ގޯނިގަނޑެއް މަތީ. ހަމަ ގޯނިގަނޑެއް މަތީ އެހެން އެއްވެސް އެއްޗެއް ނޯވޭ. ދެން ޗޭނު ނައްޓާލާގެން ވެސް ކޮޅަށް ހުރެވެނީ ހަމަ 2-3 މިނިޓު. ތަނެއްގަ ހިފަހައްޓާލާގެން ވެސް ކޮޅަށް ހުރެވެނީ. ދެ ފައިގަ ރިއްސާ ހަމަ ކަންތައް ވެގެން ޖައްސާލަން ޖެހެނީ. ދެން މި އެހެން ދަމުން ދަމުން މަޑުމަޑުން ކޮޅަށް ހުރެވޭވަރު ވެގެން ދަމުން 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 ގޮސް މި ރަނގަޅުވާން ފެއްޓީމަ ދެން ހިނގަން ފެއްޓީ. ދެން އެޅޭނީ ހަ ސްޓެޕް. މިއަތަށް ހަ ސްޓެޕް، އަނެއް އަތަށް ހަ ސްޓެޕް. އެހެން އަޅާއަޅާ އަބަދުވެސް ގޮޅީގަ ދެން މަ ހުންނާނީ އެހެން ހަމަ އެ ނުހުންނާނެ މަޑުންނެއް. ދެން އަތުން ވެސް ހަރަކާތް ކުރަމުން ގޮސް ދެން މިހާ ހިސާބަށް މި ސަވައިވް ވީއޭ ބުނެވޭނެ. ދެން އެ އޮތްއިރު މި ދެން އެ ތަހުގީގު ތެރޭގަ މި މީހުން މި އޭރު ދެން އެމީހުން އެ ބުނިހާ ގޮތަކަށް އެ ބަޔާނުގަ އޮތީ ސޮއިކޮށްފަ. ބަޔާނުގަ ދެން އޭގަ ކޮންމެހެން ހުރި އެއްޗަކަށް މާ ބޮޑަށް ވިސްނާ ފިކުރު ކުރުމުގެ އަނެއްހެން ބޭނުމެއް ނެތްކަމަށް މަ ދުށީ. ދެން ކުރެވޭނެ ޖާގައެއްވެސް ނެތް. މީހާ އެވަރު ބޮޑަށް ވޭނުގަ އޮތީ. ދެން މި އަނެއް އެ ހިސާބުން އައިސް ޗޭނުގަ އޮއްވާ އެންމެ ފަހު އަދި ބަޔާނުގަ ސޮއި ކުރުވީ އިސްތަފާ އައިސް މަށާ ވާހަކަ ދައްކާ އިސްތަފާ މި ބުނަނީ އޭގަ ހުރި ބައެއް އެއްޗެއް އުނިކުރަން ބުނާތީ. މީހުން ބުނަނީ. އިސްތަފާ ބުނަނީ ކޮންމެ ގޮތެއް ވިޔަސް ޝާހިދުގެ މައްޗަށް މާނެ، 37 ވަނަ މާއްދާ، 37 ވަނަ މާއްދާގެ ދަށުން މެރުމަށް ހުކުމް ކުރަން ދައުވާ ކުރެވޭނެ. ދެން ކިޔާފަ މިގޮތަށް ވާހަކަ ދައްކާ ދެން މީހާ ބަލިކަށި ކޮށްލުން ވެސް އޭގެ ތެރޭގަ ވަރަށް. ދެން ގާނޫނެއް އެއްވެސް އެއްޗެއް އަހަރުމެންނަށް އޭރަކު މާބޮޑު އެއްޗެއް އެނގެނީކީ ނޫން. ގާނޫނީ ވަކީލެއްގެ އެހީއެއް ލިބެނީކީ ނޫން. ގާނޫނެއް އަމިއްލައަކަށް އެނގެނީކީއެއް ނޫން. ދެން އެހެންވީމަ، ދެން މީގެ ތެރޭ ތާށިވީމަ ތާށިވެގެން ދާނީކަން އެނގުން ފިޔަވާ އިތުރު އެއްވެސް ކަމެއް ނޯވޭ އެނގޭކަށް. ދެން މިހެން، ދެން ބިޑީގެ ގާތްގަނޑަކަށް ޗޭނު ނައްޓާލީ ޖެނުއަރީ 21ގަ. 21ގަ ނައްޓާލީ، ނައްޓާލާ 22ގަ ކޯޓަށް ގެންދިޔަ. ކޯޓަށް މި ގެންދިޔައީ އަހަރުންނާ އެކީގަ ހަމަ ހައްޔަރުކުރި ރާޝިދު. ރާޝިދު ރާބުއި ކަމަށް ހެކިދޭން ވެގެން ގެންދިޔައީ ކޯޓުގަ. ދެން އޭރު އަނދަގޮނޑީގަ އިންއިރު އެއްދުވަހު ނެރެފަ ކުރުވި ކަމެއް ރާޝިދު ހަމަ ކައިރީގަ ބައިންދާފަ. މި ރާޝިދު ކައިރީގަ 3 ނަންބަރުގެ ވާހަކަތައް އަހަރެން ބުނި ކަމަށް ބުނުވީ. ރާޝިދު އިނީ އަނިޔާކޮށްފަތަ؟ ނޫން، ރާޝިދަކަށް އަނިޔާ ނުކުރޭ. ބުނިއިރު މީ ދުވަހަކު މަދެރަ ހުރި ކަމެއް ނޫން. 3 ނަންބަރު އައިރު ރާޝިދު ލުތުފީވެސް ނުދަނޭ. ހަގީގަތަކީ އެ. އެއީ އަހަރެން ލަންކާއަށް ފުރަން ވެގެން މި ސޮފީ ގޮވައިގެން ތިމާ ގޭގެއަށާ ރައްޓެހިން ގޭގެއަށް ބައްދަލުކުރަން ސައިކަލުގެ ޒިޔާރަތް ކުރަމުން ދިޔައިރު، މި ތޯހާމެން ގޭގަ މި ގާފް ސޯސަންގަ، މި ހެންވޭރު ސޯސަންގަ ރާޝިދުއާ ރާޝިދު އަންހެނުންނާ ތޯހާޔާ ތޯހާ އަންހެނުންނާގެ ދޮރާށި ދޮރުގަ ތިއްބާ އަހަރުން މަޑުކޮށްލި. ތޯހާ ވަހީދު ސިފައިންގޭގެ އޭރު އުޅެނީ. މި ސޯސަން މަގު މައިދޮރުގެ ކައިރީގަ ގޭ ހުންނަނީ. ދެން މަޑުކޮށްލާ ވާހަކަ ދައްކަމުން ނައްޓާލަން އުޅެނިކޮށް ތޯހާ ހުރެފަ ބުނީ، ކޮންތާކުހޭ ހުންނަނީ ލަންކާގަ؟ ބުނީމަ އަހަރުމެން ލުތުފީމެން ގޭގަ. ބުނީމަ އެދުވަސް ބުނީ އެއީ 3 ނަންބަރުގެ 2 ހަފްތާ ކުރިން. މި ރާޝިދު ބުނީ ކޮން ތޯހާއެއްހޭ؟ ބުނީ ތޯހާވެސް މަށެސް ހަމަ ދެމީހުން އެއް ކަހަލަ ގޮތަކަށް މި ބުނަނީ ނޭނގޭނެ. ކޮން ލުތުފީއެއްހޭ؟ ރާޝިދު ބުނަނީ. ބުނީމަ އަހަރުން މި ބުނަނީ ނޭނގޭނެ ކަލެއަކަށް. ހަގީގަތުގަސް އޭނައަކަށް ނޭނގޭނެ. ދެން އެ ހިސާބުން މިއަދު ދެން ތޯހާ އެކަނި ހުންނާނީ އަހަރެން ހުރީ ލުތުފީމެން ގޭކަން ދެނަހުރި މީހަކަށް މާލޭގަ ދިޔައިރު. ދެން އެކި ކޮންމެހެން ސިއްރު ކުރަން ވެގެން މީހަކާ ނުބުނެ ތިކިޔަސް މީހަކު ނާހަންޖާ ކޮންމެ ވާހަކަ ދައްކަން ހިނގާކަށް ނުޖެހޭނެތަ؟ ދެން މި ދެން ލަންކާއަށް ގޮއްސަ މި ވާގޮތަކީ މި ލަންކާގަ ހުއްޓާ މި ފުރަތަމަ މި އަންނަނީ، އަހަރެން ލަންކާއަށް ދާން ވެގެން ކުރީގަ، އެ ދިޔުމުގެ ކުރީގަ ސެޕްޓެމްބަރު މަހު އަހަރެން މި އަންނަނީ ސަރުކާރު ދަތުރެއްގަ އައިއެމްއޯ، އިންޓަރނޭޝަނަލް މެރިޓައިމް އޯގަނައިޒޭޝަންގެ ސޭފްޓީ ކޮމެސް ޕްރޮސީޖާސްގެ ސެމިނާއަކަށް، 1 ހަފްތާގެ ސެމިނާއަކަށް ކޮލަމްބޯއަށް މި ދަނީ. ދިވެހި 12 މީހަކު ދޭ. އޭގެ ތެރޭގަ ސިފައިންގެ ދިޔަ މަށާ ހަސަން ނަސީރުއާ، މިހާރު ނިޔާވެއްޖެ ހަސަން ނަސީރުއާ، ދެން ޓްރާންސްޕޯޓް މިނިސްޓްރީން ޕަޗަރާސީ ހަމީދާ އަދިވެސް ކޮންމެސް މީހަކާ، ދެން މޯލްޑިވް ޕޯޓްސް އިންނާ، ދެން މާޒާން އުމަރޭއާ، ކެޕްޓަން ނައީމުއާ، އެ މި އުޅެނީ ބޯޓު ދަތުރުކުރާ ސިއްކަމެން އާއިލާ ކެޕްޓަން ނައީމުއާ، މި ގޮސް ބޮޑު ޓީމެއް. ގޮސް އަހަރު އެންމެން ބައިތިއްބާ ތިބީ އިންޓަކޮންޓިނެންޓަލް ހޮޓެލްގަ ބައިތިއްބާ ތިބީ. ތިބިއިރު ދެން އެދޭ ފައިސާއިން އެއްޗެއް ސޭވް ކުރެވޭނެތާ އެހެން ތަނެއްގަ މާމިލި ގޮސް ހުރިއްޔާ. ދެން ދެ ދުވަހެއް ކޮށްފަ މަދިޔަ ލުތުފީމެން ގެޔަށް. ދެން ލުތުފީ ހަމަ އެންމެންނާސް ދިމާވެ އުޅޭ. ދެން އެ ދިޔަ ދިޔުމުގަ ގޮސް އެގޭގަ ހުރިއިރު، ދެން އޭރު އަބަދު ސަރުކާރާ ދެކޮޅަށް ވާހަކަ ދައްކާނެ. އިނގޭ ދައްކާފަ އޭރު ހަމަ ލުތުފީ ބުނޭ ސަރުކާރު ވައްޓާލާނަމޭ. ތިމަންނައަށް އެބަ ތިބޭ ރެޑް އާމީ ލިބިފަ. ރެޑް އާމީގެ 400 ސިފައިން އެބަ ތިއްބޭ. ދެން ލުތުފީ ރެޑް އާމީގެ 400 ސިފައިން އެބަ ތިއްބޭ ބުނީމަ، އޭގެ މާ ބޮޑު ސީރިއަސް ކަމެއް އަހަރުން ނުނަގަން. ދެން ކޮންމެސް ވަރަކަށް ހަމަ ނެއްޓޭ ވަގުތު ދައްކާ ވާހަކަ ކަމަށް. އެހެން އުޅެފަ އެއްދުވަހު އުމަރު ކޮންމެސް ކަމަކު އުމަރު ޖަމާލު ފޯނު ކޮށްލާފަ ބުނި އޭ އެކަކަށް ބުންޏޭ އެބަ ހުއްޓޭ ޖެނެރަލްއަކާ. އެ ފަހުން އެނގުނު ގޮތުގަ އެ ޖެނެރަލްއަކީ އެއީ އައްބާސް. ކަރޯ އައްބާސް. އޭނަ އެބުނާ ޖެނެރަލްއަކީ ކަރޯ އައްބާސް. ޖެނެރަލްއަކާ މި އަނެއް 400 ރެޑް އާމީ މި ހަތިޔާރު މީހުން އެބަ ތިއްބޭ. ހޭއަރުވާލާނެ މައުމޫނު. ދެން މިގޮތަށް ވާހަކަ ހުންނަނީ. ދެން މީނަ ބުނީ އެމީހުން ޓްރޭނިން ކޭމްޕެއްގަސް ތިބޭނެ އެމީހުން މިހާރު ޓްރޭނިން. ބުނީމަ އަހަރެން އޭނަ ކައިރި ބުނީ ބަލަ މަށަށް ތި ދައްކަން ވީނުން. އޯ، ދެން ކަލޭ އަންހެނުން ގޮވައިގެން އައިސް އުޅޭ، ދެން ކަލޭ ތި ތަންތަނަށް ގޮސް ބަލާ ހަދާނެ ކަން. ދެން ކަލޭ ހުންނާށޭ އަންހެނުން ވިއްސަން ކަލޭ އަންނާށޭ. އައިސް ކަލޭ އެކަމާ އުޅޭނެ ކަން ނެތޭ. ދެން ބުނީމަ ސައްތާސް މި އުޅެނީ މަށަށް ނުދައްކަންތާ މި އުޅެނީ. ދެން އެއްޗެއް ނުދެއްކޭނު. އުމަރު ކައިރި ބުނީ، އުމަރު ބުނީ އެ ހަމައިގަ އިނދެގެން ހޭ ވާހަކަ ދައްކަނީ. އިނގޭ؟ ދެން މިހެން މި އޮތީ. ދެން މީގަ ނޭނގެ ވެސް. ދެން އަހަރެން ބުނިން އޭނަ ކައިރި އަންނަ ވާހަކަ ބުނި މީނަ ބުނި ގެ ހުންނާނީ ހުސްއަށޭ ކަލޭ އައިސް ހުންނަންވީ. މަ ބުނިން އަންނަންވީމަ އަންގާލާނަން. ދެން އަންނަންވީމަ އެ ދުވަހު މަ ގުޅާފިން ދެތިން ފަހަރު. ގުޅައިގެން އެގެއިން ފޯނެއް ނުނަގާ. ދެން ފަހުން އެރޭ 11 ޖެހިއިރު ވާގޮތަކީ އޭރު އައިޑީޑީ ނުހުންނާނެ މާ ގިނަ ތަންތާކު. ދެން ބައްޕަ ފިހާރައިގަ އައިޑީޑީ ހުންނާނެ ފޯނު. އެހެންވީމަ އެތަނަށް ގޮސް އެތަނުން މަ މި ކުރަނީ. ކޮށްފަ އެންމެ ފަހުން 12 ޖަހާކާއިރު ގެޔަށް ދަމުން ވެސް އެތާ އިންނަ އައްބާސް ގެ އަހަރުން ދެބެންގެ ދަރިކޮޅެއް. އެމީހުން ނިދާނެ މަތީގަ. ބުނި އައްބާސް ނިދަމުން ފޯނު މި ނަންބަރަށް ގުޅައްޗޭ. ގުޅާފަ ލުތުފީ ވެއްޖާ ބުނާށޭ. އަނެއް އަހަރުމެން މާދަމާ 12 ޖަހާއިރު ކަންނޭނގެ އޮންނަ ފްލައިޓުން އަހަރުމެން އެބަ ފުރަމޭ ކޮލަމްބޯއަށް. ބުނީމަ ކިޔާފަ ހެނދުނު މަ އައްބާސަށް ފޯނު ކޮށްލީމަ އައްބާސް ބުނާ ދިމާވީ ލުތުފީ. ލުތުފީ ބުންޏާ އަންނާށޭ ބަރާބަރޭ. އޯކޭ ހުރިހާ ކަމެއް. އިނގޭ. ދެން ބުނީ މަ ނިންމާނީ މީނަ އަހަރެން ބަލާވެސް އަންނާނެ ކަމަށްނު. އެއާޕޯޓު ގޮސް ތިބިން ގާތްގަނޑަކަށް 20އަކަށް މިނިޓު ބޭރުގަ. މީނަ އާދޭތޯ. އިނގޭ. އަދި އެތެރެއަށް ވަދެ އަނެއް މި ކޮއިން އަޅާ ފޯނަކުން މީނަ ގުޅަން ވެސް ގުޅިން. ގުޅިން ފޯނެއް ނުނަގާ. ދެން ހިނގައްޖެ ދިޔައިރު އެގޭގަ ސަރވަންޓާ އެއްޗެއް މެންނެއް އަހަރުން އަންނާނެ ކަމާ އެއްޗެއް ބައިތިއްބައި. ދެން މަ ބުނީ ކޮބާހޭ މީނަ؟ ބުނީ އައުޓް ސްޓޭޝަނަށް ހިނގައްޖެ. މަ ބުނީ ކޮން ގޮތަކަށް؟ ބުނީ އަހަރުން ބުނީ މިއަދު ފަތިހުއޭ. ދެން މިޔަކު ނެތެއްނު މާ ބޮޑު މައްސަލައެއް. މީނައަކީ އައުޓް ސްޓޭޝަން ތަންތަނަށް ދާ މީހެއް. ދެން އަހަރުން ތިބެނީ ދެން އެގޭގަ އެބައި ވޭނަކާ، ވަރަށް އާ ކާރަކާ، ހުރިހާ އެއްޗެއް އެބައި. ދެން ވޭން އެއްބައި ފަހަރު ވޭނުގަ އަނެއް ބައި ފަހަރު ކާރުގަ މަސޯފީ ގޮވައިގެން އަހަރުން ބޭރަށް ގޮސް މި ހަދަނީ. މިހެން ހަދަނިކޮށް ސަލްމާނު ކިޔާ މީހަކު އެއީ މީނަގެ ބިޒްނަސް ޕާޓްނަރަކު މަށަށް އެނގޭ ސަލްމާނު ކިޔާ މީހަކު ހުންނަކަން. މި ގުޅާ ބުނޭ ތިމަންނަ ބޭނުމޭ ކާރު. އިނގޭ؟ ބުނީމަ ބުނީ ވަރަށް ދަތިވާނެ. ދެން ކާރޭ އެންމެ ރަނގަޅު އެއްޗަކަށް އޮތީ. ވޭނު އަނެއްހެން މައްސަލަ ޖެހޭ އެއްޗެކޭ. ދެން ލުތުފީގެ ބިޒްނަސް ޕާޓްނަރު މަ ކިހިނެއް ހިފަހައްޓާނީ؟ ގެންދާނެތާ ދޯ؟ ދެން މި އޭގަ ކުރީގަ ސެޕްޓެމްބަރު މަހު އައިރު އެއްދުވަހު މެންދުރު އެގޭގަ ހުންނަ މީހެއް، މެލޭ ފާޑު މީހެއް. އިނގޭ؟ އޭނަ ލުތުފީ މަށަށް އިންޓްރޮޑިއުސް ކޮށް ބުނަނީ މީ މުހައްމަދު ކިޔާ މީހެކޭ. މެލޭޝިޔާ މީހެކޭ. އިނގޭ؟ ބުނީ ދެން މަ ސަލާން ކޮށްލާފަ. އޭނައާ އެކީގަ އެ އުމާ މަހޭޝްވަރު ފަހުން އެނގުނު ގޮތުން. އޭނައާ އޭނަ އަންހެނުން ކަޅު. އިނގޭ؟ ކަޅު ހަމަ ތަމަޅަ، ކަޅު ބޮޑު އަންހެނެއް. އޭނައާ މަށާ އެކީ ކާން ވެސް ގިން އެއްދުވަހު. އިނގޭ؟ ސަންޑޭގަ ލުތުފީ އެދުވަހު ނެ. ކާން އިންއިރު އަނގައިން ވެސް ނުބުނޭ. ދެން ކާން އިންއިރު މަށަށް ފާހަގަވި ކަމަކީ ބަކަރި މަސް ހުރި، ކަނޑު މަސް ހުރި. މީގެ ވެސް މި މީހުން މިގޭ ދެމަފިރިންނެއް ނުކާ. ދެން މަ ކާ ނިންމާފަ ލުތުފީ އަންހެނުން ވާފިރާ ކައިރި ބުނިން ވާފިރާ މި މީހުން މަހެއް ނުކައޭ. ބުނީ އަހަރުން ބުނީ އެމީހުންނަކީ ވެޖިޓޭރިއަނުންނޭ. ބުނީމަ މަގޭ ތެރޭ މުސްލިމުން ވެޖިޓޭރިއަނުން. ދެން މަށަށް އެބަހުރި ކުރީގަސް ދިމާވެފަ މުސްލިމް ވެޖިޓޭރިއަން. އަހަރުންނަށް އެސްއީސީގެ ޕްރިންސިޕަލަކަށް ހުރި ޑޮކްޓަރ މާލިކް. އޭނައަކީ ވެޖިޓޭރިއަންއެއް. އެހެންވެ މީގަސް ނެތްތާ މާ ބޮޑު މައްސަލައެއް. ޝައްކޮށްގެން މީހަކު ބަލާނެ އެއްޗެއް. ދެން މި ހަމަ މިދިޔަ ގޮސް ހުއްޓާ އަނެއް އެއްދުވަހު ކާރުގަ މި މާ އެ ޕޯޓްސް އޮތޯރިޓީ ޓްރޭނިން ސެންޓަރަށް ސެމިނާ ދާން ވެގެން ދިޔައިރު ކާރުގަ ތިބި ބައިވަރު އެހެން މި އަނެއް މީހުން ސިންގަޅަ ފާޑަށް. ދެން މަށަކަށް އެ ތަމަޅައިން ކަމެއް ނޭނގެ. ދެން ފަހުން އެ މީހުން މި ހައްޔަރުވެގެން ފެނުނީ މަށަށް އެނގިއްޖެ މީ އޭގެ ތެރޭ ދެތިން މީހުން ތިބި. ދެން މި ގޮސް ސޮފީ ގޮވައިގެން މި ސެމިނާ ނިންމާ ސޮފީ ގޮވައިގެން އައިސް މި އުޅެނިކޮށް ސޮފީގެ ޑިއު މިއޮތީ 5. 14. 14 ނޮވެމްބަރަށް ޑިއު ވިހަން އޮތީ ޑޮކްޓަރ ބުނާފަ އޮންނަނީ. ދެން އަދި ވަރަށް ކޫލްކޮށްތާ ތިބެނީ ދޯ. ތިއްބާ އެއްވަނަ ދުވަހު. ނޮވެމްބަރު އެއްވަނަ ދުވަހު. އެއްވަނަ ދުވަހު އައިސް އެއްކަލަ މުހައްމަދު ކުއްލިއަކަށް އައިސް ގެއަށް ވަދެއްޖެ. އައިސް ބުނޭ ތިމަންނަ މީ ވޭނު ބަލައޭ. އިނގޭ؟ ބުނީމަ ދެން މީ އެކީގަ ދިޔައީތާ؟ ވޭނާ ކާރާ އެ ދޭތި ދިޔާމަ ދެން މީ ވަރަށް ދުރުގަ ހުންނަ ގެ. ސޮފީ އެމަޖެންސީ ވެސް ދާނެ ގޮތެއް ނޯންނާނެ. އަނެއްކާ އޭރު ދޭތެރެ ދޭތެރެއިން ކާފިއު ވާ ވަރަށް ކަންތައް ގަނޑު ބޮޑުކޮށްނެ. ދެން މަ ބުނެފިން މާދަމާ އެބައާދޭ ސޮފީގެ ކަޒިންއެއް. މި އެބައާދޭ ޝީރީނު ވީސަންގެ މި އެބައާދޭ އޭނަ ބަލާ މަ ދާން ޖެހޭނެ ވޭން ގެނެސްދީފާނަން. ބުނީމަ ތިމަންނަ އަންނާނަމޭ މާދަމާ އެ ގަޑިއަށް. ދެން އަނެއް ދުވަހު އެ ގަޑިއަށް މީނަ އައިސް. އިނގޭ އާމަ މާ ވޭނުގެ ދިޔަ ގޮތަށް ގޮސް ދޯތަ އެއާޕޯޓުން ނަގައިގެން އައިސް މި ގެއަށް ލާފަ. އޭރުވެސް މީނައީ އިނގޭ. ދެން މީނަ ހިނގައްޖެ ވޭނުން. ދެން މަ މީނަ ކައިރިން އެހެން މީނަ ކައިރި ފުރަތަމަ އައި ދުވަހު ކޮބާހޭ ލުތްފީ؟ ބުނީމަ ކިޔާ ތިމަންނަ އަދި ހަމަ މެލޭޝިޔާގަ ތިބެފަ އޭނަ ނިއު ދެއްލީއަށޭ ދިޔައީ. އިނގޭ؟ މިހާރު މި ގޭގަ ހުރި ކުއްޖާ މި ބުނީ އައުޓް ސްޓޭޝަނަށޭ. ދެން އޭނައަކީ އެފާޑުގެ މީހެއް. ގޭގަ އުޅޭ މީހަކަށް އަނބަކަށް އޭނަ ދާ ދިމާއެއް އެނގޭނެ މީހެއް ނޫން އޭނައަކީ. ދެން މި، މަ ބުނި އަހަންނަށް ދެން ވަރަށް ދަތިވާނެ ކޮންއިރަކު އޭނަ އަންނަން ބުނި ހަމަ ދެތިން ދުވަހެއްގެ ތެރޭ އަންނާނެ. އިނގޭ؟ ތިމަންނަޔާ ދެމީހުން ކޭއެލްގަ ތިބެފަ އޭނާ އެކޮޅަށޭ ދިޔައީ ތިމަންނަ މީ މިކޮޅަށޭ. ދެން މަ ހުއްޓާ 3 ނޮވެމްބަރު. ދެން އޭރު އެކަމާ ޑިސިޝަން ނަގާފިން. އޭގެން ބަދަލުވާން. ބަދަލުވެގެން ދާން ސޮފީ މެން ތަންކޮޅެއް ކުރީގެ ސައިސް ތިބޭ ސޮފީގެ ތިމާގެ މީހުން ތިބޭ ގޭ، ސޮފީގެ ކަޒިންއެއް ހުންނާނެ ވެއްލަވައްތަގަ ހުންނަ ގޭގަ. އެ ވަރަށް ގިނަ ދިވެހިން ތިބޭ ގޭ. އެ ގެއަށް ދެން ބަދަލުވާން އަހަރުމެން. އޭރު ދެން އޮތީ ނިންމާފަ އޮތީ. ތަންކޮޅެއް އަދި ކައިރިވެލީމަ ޑިއު ޑޭޓް. އައްވާ 3 ނޮވެމްބަރު ދުވަހު ހެނދުނު ގާތްގަނޑަކަށް 9 ޖަހާ ތެދުވެގެން މަ އެހިނދަށް ސައި ހެދީމަ މަ އޭރު 9 ގަޑި ބައިވަން މަ ހިނގައްޖެ ސައިބޯން. ސައިބޯން އިންދާ، ސައިބޯން ދަނިކޮށް، ތެދުވާން އުޅެނިކޮށް ފޯނު އައި. ފޯނު އައިސްގެން ފޯނު ނެގީމަ، ނެގިއިރު ލުތުފީ. މަ ބުނި ކަލޭ ކޮންކަހަލަ މީހެއް؟ އިނގޭ؟ މަ މިތާކަށް ކަލޭގެ ހުރިހާ ބިޒްނަސް ޕާޓްނަރުން އެކަކު ވޭނު އަނެކަކު ކާރު އެންމެން އެއްޗެއްގެން ގޮސް ބާވެ މިތާކަށް ތާށިވެ. ބުނި އަހަރުމެން އެ ރަނގަޅުވާނެ ތިމަންނަ މިހިރީ މާލޭގެ. ބުނި މަ މާލޭގަ ކަލޭ ކީ؟ މަށަށް އެނގޭ މީނަ މާލެ ނުދާނެކަން. އިނގޭ؟ މާލެއަކަށް ނުދާނެކަން. ބުނި އަހަރުމެން މާލެއަށް ހަތިޔާރު އަޅައިގެން މީހުން ގޮވައިގެން އަރާ ތަޅާލަނީ. ހަމަ އެހެން ބުނި ވަރަށް ކޫލް. އިނގޭ؟ މަ ބުނި މިހާރު ހަމައިގެ ހެތީރި. ހަމަ އަސްލުގެ ހަމަ އޭރު އަދި ހަމަ އެއްގޮތަކަށް ސިންކިން ނުވެ ގަބޫލެސް ނުކުރާ. ބުނި އަހަރުމެން މިހިރީ މިތާނގެ އިނގޭ. އައިސް ހަމީދު ފިލައިފިޔޭ. އިލްޔާސް ވެސް ފިލައިފިޔޭ ކިޔާ އިނގޭ. ދެން މަ ކިޔާފަ މީނަ ބުނެފި ކޮބާހޭ ގޭގެ ގެންގުޅޭ މަންޖެ. މަ ބުނި ބުއްޓޭ. ކިޔާ މަ ބުނި ދެން ކަލޭ ކޮސް ވާހަކަ ދައްކާ އަންނަން އުޅޭށޭ. ކިޔާ މަ އޭނާތަށް ދީފަ ގޮސް މި ސައިބޯން އިށީނީ. އިށީނދީމަ އޭނަ ނިންމާފަ އަނެއްކާ ލުތުފީ ބުނެގެން މަ ގެތަށް ދީފަ. ދިނީ ވާހަކަ ދައްކާ ހަދާފަ. މީނަ ބުނެފި މިހިރީ އައްބާސް ކައި ބައްޕަ ފިހާރައިގަ މިހިރީ. މީނަ އަދި ވަނީ ބައްޕަ ފިހާރަ. އެ ދެން އެންމެ އަތިރިމަތީގަ. މީނަ އައިޑީޑީ ހުރިކަން ޔަގީންވާ ފިހާރައެއް ވަނީ. އެތަނުން އެރޭ އިއްޔެ ކުރި ދުވަހު ގުޅާފަ އޮތީމަ. ދެން މިވެސް އަނެއްކާ ވަރަށް ބޮޑު މައްސަލައަކަށް ވި. މި ތަހުގީގުގަ، އިނގޭ؟ ތަހުގީގުގަ މި ވީ ވަރަށް ބޮޑު މި މައްސަލައަކަށް މިކަން ވެގެން ދިޔައީ. އާނެ، އޭނަ ފިހާރަ ދެން މަ ބުނީ، އޭނަ ފިހާރަ ވަންނާނެކަން މަށަށް ވިސްނިފަ، ވިސްނޭ ގޮތުން އައިޑީޑީ އެތާ ހުރިކަން ޔަގީން ވެފަ ވަނީ. ދެން ފިހާރައިގަ އުޅޭ އައްބާސް އަތަށް އޭނަ ފޯނު ދީފި. އައްބާސް ވާހަކަ ދެއްކީމަ އެހިސާބުން މަށަށް އެނގުނީ، މިހާރު ސީރިއަސް ވެއްޖެކަން. އިނގޭ؟ ދެން އަނެއްކާ އައްބާސް ކާރި، އައްބާސް އެބަ ބުނޭ، މީނަ ކާރި އެބަ ތިބޭ ބަޑި ހިފައިގެން ތިބި ހައެއްކަ މީހުން. ދެން މަށަށް މި ރިއަލައިޒް ވީ. ދެން މާ އަވަހަށް ގޮސް، ފޯނު ބާއްވާފަ ގޮސް މަ ހުޅުވި ރޭޑިއޯ. ރޭޑިއޯ ހުޅުވައިގެން އެކި އެކި ނިއުސް ޗެނަލްތަކަށް އަޅުވަމުން ދަނިކޮށް، އޮމާން ރޭޑިއޯ. އިންގްލިޝް ނިއުސް އެނގެނީ އޮމާން ރޭޑިއޯއިން ބުނީ، މާލޭގެ 400 މީހުން މަރުވެއްޖެ. މައުމޫނުސް މިހާރު ލުތުފީގެ ހައްޔަރުގައި ހުރީ. ލުތުފީއެއް ނޫން ދެން މި ކޫ ލީޑަރސްގެ ހައްޔަރުގައި ތިބީ ކިޔާ މި ހުރިހާ އެއްޗެއް. ދެން މަށަށް މިނުވާނެ. ލަންކާގެ ދޯ ކާފިއު. އެއްކަލަ މި ޖޭވީޕީގެ ބޮޑު ބަންދެއް އައިސްގެން އޮތީ. އެ ކާފިއު އޮތީ އަޅުވާފަ ގުޅާ ގުޅާ ޓެކްސީއެއް ނައި. ވެސް މި ދެން މާ ލުތުފީގެ އެތާނގަ ހުންނަ އޭނަގެ އެ މި ބޭރުގަ ހުންނަ ފައިލް ކެބިނެޓުގަ ތެރޭގަ ހުންނަ އެކި އެކި ފޯނު ފޮތްތަކާ އެއްޗެއް ނަގާ އޭގެ ނަންބަރުތަކަށް ގުޅަމުން، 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 ގުޅަމުން ގޮސް ވެސް 6 ޖެހި ފަހުން އަބްދީން ކިޔާ މީހެއް، ޖުވެލާއެއް، ވަރަށް މުއްސަނދި މީހެއް. އޭނަޔާ ގުޅިގެން އޭނަ އެރޭ 7 ޖަހާކަށް 7 ގަޑި ބައިވަން ވީއިރަށް އައިސް އަހަރުމެންނާ އަހަރުމެންގެ ހުރިހާ އެއްޗަކާ ހިފައިގެން ގޮސް އެއްކަލަ ގެޔަށް ލައިދިން. މަ ބޭނުންވީ މާލޭ މައުމޫނުމެން ލަންކާ ފުލުހުންނަށް އަންގައިގެން މިގެ ރޭޑު ޖަހަން އަންނައިރު މަ ބޭނުމެއް ނޫން ސޮފީ ގޮވާ އެތާ ހުންނާކަށް. ދެން މި ދިޔައީ. ގޮސް އެތާނގަ އެގޭގަ ހުއްޓާ ގުޅަނީ އެމްބަސީން އިގްބާލް. ގުޅާ ބުނަނީ އަޙްމަދު ޢަބްދުﷲ ވިދާޅުވި ޖައްސާލަބާށޭ. ބުނީމަ އެރޭ ގާތްގަނޑަކަށް އެމްބަސީ ވެހިކަލް ފޮނުވީމަ، އަހަރެން ގާތްގަނޑަކަށް އެރޭ 10 11 ޖަހާކަށް އެމްބަސީއަށް ދިޔައީ. އެމްބަސީއަށް ގޮސް މި އެމްބަސީގަ ހުއްޓާ ދެން ހަމަ އެތާނގަ މި ހުންނަނީ އެ އަޙްމަދު ޢަބްދުﷲ ކައިރީގަ. ދެން ހުރެފަ ހެނދުނު. ސުވާލެއް ނުކުރޭ؟ ސުވާލެއް ނުކުރޭ. ދެން ކިހިނެއްހޭ މި ލުތުފީގެ ވާހަކަތަކާ އެ ގޭގަ ހުރި މާ ބުނީ ދެން މި މީންނޭ ދެން ތީ. މި މީންނޭ އޭނަގެ ހަރަކާތްތައް ހުރި. ދެން އަނެއްހެން ސަސްޕިޝަސް މާ އެއްވެސް ކަމެއް ވެސް ނެތް. ދެން މިހާރު މި ކަންތައްތައް ވީމާ ދެން ސަސްޕިޝަސް ކަންތައްތައް ފެންނާނެތާ ދޯ. ދެން މީނަ އެހާ ބޮޑު ސުވާލުތަކެއް ކުރުމެއް ވެސް ނެތް. އަނެއް ހެނދުނު ގާތްގަނޑަކަށް 6:30، 7 ހާކަށް އެ ގެއިން ގުޅާފަ ބުނެފި ސޮފީ ބަނޑުގަ ރިއްސާގެން ހޮސްޕިޓަލަށް ގެންގޮއްސި. ބުނީމަ ދެން އަވަހަށް މަ ދާނީ ހޮސްޕިޓަލަށްތާ. އެހެން ވާނެ. ދެން ހޮސްޕިޓަލަށް ގޮސް، ހޮސްޕިޓަލަށް ގޮސް ސޮފީ ބާއްވާފަ ފަސްވަނަ ދުވަހު މި ސިޒޭރިއަން ހަދާގެން ނެގީ. އަނެއް ޝަފޫ ދެން މި ވިހެއީ. ވިހާގެން ދެން އެތާގަ އެހެން އުޅެފަ އޭރުސް އެމްބަސީއަށް ދިޔަ ދެ ފަހަރަކު ޝަފޫގެ ޓްރެވަލް ޑޮކިއުމަންޓް ހަދާށާ. އެކަންތަކު ދިޔަ ގޮސް ހަދާފަ ފުރާގެން މިއައީ. ދެން އައި ފަހުން މަށަށް އެނގުނީ އަޙްމަދު ޢަބްދުﷲމެން މަށަށް ފާރަލަމުން ދިޔަ ކަމަށް. ދެން ފާރަލިޔަކަސް އަނެއްހެން ކުރާނެ މާބޮޑު ކަމެއް ނޯންނާނެ. ބޭބީގެ އެއްޗެހި ގަންނަން ބާޒާރަށް ދިޔުމާ، ހޮސްޕިޓަލަށް ދިޔުމާ، ހޮސްޕިޓަލަށް ކޮއްތުވެ. އެކަހަލަ އެއްވެސް އެއްޗެއް ނުފެންނާނެ އެމީހުންނަކަށް ދޯ. ދެން އެހެން މަގުމަތިން ފެންނަ ދެން ދިވެއްސަކާ ބައްދަލުވުމާ، އެނޫން ކަމެއް ނޯންނާނެ. އެކަމް ބޯކޮޅު ބަލާގެން ކަމަށް ވަނީ އުޅުނީ މަށަށް ފަހުން ހަބަރު ލިބުނީ. ދެން އަނބުރާ އަނެއް ރާޝިދުގެ ތަހުގީގު. ރާޝިދުގެ ތަހުގީގު. ރާޝިދުގެ ތަހުގީގުގަ ދެން މި ޖެނުއަރީ 21 ވަނަ ދުވަހު ގެނައީ. 22 ވަނަ ދުވަހު ކޯޓަށް. ކޯޓަށް ގެނައީ. އެ ދުވަހު ގެނައި ދުވަހު އަނެއްކާ ވަރަށް މަޖާ ކަމެކޭ. ގެނައި ދުވަހު ގެނަސް ރާޝިދުވެސް ބާންދާފަ މަލައްވާ އާއެކޭ ބުނުވާފަ. ޑީބީ ޗޭނުގަ ތެރެ؟ ބިޑީގަ. އޭރު ދެން ޗޭނު ނައްޓާލިތާ އަނެއް ދުވަސް، ޗޭނު ނައްޓާލިތާ އަނެއް ދުވަސް މި ގެންދިޔަ. އަދި ފިޔަ ނުގެއްލޭނު. އެހެން ވާނެ. ދެން މި އެތާ ބާންދާފަ ރާޝިދު ތިރިއަށް ގެންދިޔައީ މަ ބޭންދީ މަތީގަ އެބުނާ މައުޝަރެއް ލިޔެ ނިމެންދެން. އިން އިރު ގާޒީއާ އަހަރެން ގޮވައިގެން ދިޔަ ދޮންއަލިފުޅުބެޔާ ސިފައިންގެ ދެމީހުން ވާހަކަ ދައްކަން މިތިބެ. ތިބިއިރު މިމީހުންގެ ވާހަކަ މިދިޔައީ ބިޔަރު އިބްރާހިމް ދީދީގެ ވާހަކަޔަށް. އިނގޭ؟ ދެން އެއީ އަނެއްކާ ބިޔަރު އިބްރާހިމް ދީދީ ވާހަކަ ދެވަނަ ފަހަރަށް މި އަޑު އިވެނީ. ބިޔަރު އިބްރާހިމް ދީދީގެ ވާހަކަ. އޭރުގަ ބިޔަރު އިބްރާހިމް ދީދީ ވާހަކަ ދައްކާފަ އެތަނަކަށް ޑީބީއަކަށް ނުދާވޭ ދޯ؟ ކޮންތާ؟ ގާމާދުއަކަށް. އޭރު ޕޮލިސް އޮފީހުގަ ނޫން މަ އުޅެނީ. ހިންމަފުއްޓަށް ދާން ބޮޑު ޓީމެއް ދެއްކި ވާހަކަ. ދެން އެމީހުންނާ ދެން އެތާ އުޅޭ އެހެން މީހުންނާ، އެތާ ދުވަސްވީ މީހުންނާ އެންމެން ދައްކާ ވާހަކަ މި އަޑު އިވެނީ. ދެން ގާޒީއާ ދޮންއަލިފުޅާ ދެމީހުން މި ފައްޓައިފި ބިޔަރޭގެ ވާހަކަ. އޭރު ބިޔަރޭ މިގަ ނޭނގެ މަށަކަށް މުސްކުޅި މީހެއް އިނގޭ. މީގެ ދެމީހުން މި ދޮންއަލިފުޅު ތިމަންނަސް ގަބޫލު ކުރަމޭ ބިޔަރު އިބްރާހިމް ދީދީއަށް އަދަބު ދީގެން ދިންކަން އިނގޭ. އަދަބު ދީގެންކަން އެއްބަސްވި. އެކަމަކު އޭނަ އެކަން ކުރީ. ދޮންއަލިފުޅު ބުނެ. ބުނީމަ ދެން ގާޒީން ތަންކޮޅެއް ގާނޫނީ ގޮތަކަށްތާ އެމީހުންގެ ވާހަކަ ހުންނާނީ އަދި. ދެން ގާޒީން ބުނަނީ ހަމަ މާ އެތާ އިންދާ އަޑު އަހަން ދެން މަމީ ނެތި ގޮސް ހުރި މީހެއްނު. މަށަށް އެއްޗެއް އަޑު އިވުނަސް މާބޮޑު މައްސަލައެއް ނޯންނާނެ. އެހެން ވާނެ. ގާޒީ މި ބުނަނީ އިބްރާހިމް ދީ ގާތްގަނޑަކަށް 1960ން ފެށިގެން މިހާތަނަށް މިއުޅެނީ. ބަންދުގަ ހައްޔަރުވެ ދޫކޮށްލާ މިހެން މިއުޅެނީ. މިހާތަނަށް އިބްރާހިމް ދީ ނެތޭ ބަދުއަޚުލާގީ މައްސަލައެއްގެ ގެނެސްއޭ، މާރާމާރީ މައްސަލައެއްގެ ގެނެސްއޭ. ބުނީ މަސް ކިބައޭ، ރުކަކުން ކާއްޓެއް ވަގަށް ނަގައިގެން، ބައިސްކަލް ބައްތިއެއް ވަގަށް ނަގައިގެން، މިހެންނޭ މީނަގެ މައްސަލަތައް ހުރީ. މާ ނުރައްކާ މީހަކަށް މަޝްހޫރު ވިޔަސް. ދެން އެކަމަކު، ބިޔަރޭ އޭރުވެސް ބުނާކަމަށް މަށަށް މި އަޑުއިވެނީ ކިރުބޯ ރަމީޒް އެބޯތޭ މި ކޯޓަށް ގެނެވިފާ އަށް އަންހެނުންގެ އުރަމަތިން ކިރުބޮއެގެން. މި ހަމަ ގާޒީ ބުނި ގޮތް. މަސް ދީ ސިއްސާގެން އިނގޭ. މި ކުޑަ ވާހަކައެއް ނޫނެއްނު ދޯ؟ ދެން މި، ދެން ބިޔަރޭ މި ބުނަނީ ކިރުބޯއޭ މިކަން ކުރީ. އެ ހިސާބުން މަށަށް ކިރުބޯ މި އިންޓްރޮޑިއުސް ވަނީ. ދެން ގާޒީ މި ބުނަނީ އެހެންވީމަ، ބިޔަރު އިބްރާހިމް ދީ އެގޮތުން ވެސް ބަލާއިރު، އެހެންވެ އޭގެން އެބަ ދޭހަވޭ އެއްކަލަ ހައްވައްތަގެ ބްރެސްޓް ވެސް ސަކްކޮށްފަ ހުރި ކަމަށް އެބަ ދައްކާ. އިނގޭ؟ އެކަން ވެސް ކޮށްފަ ހުރި ކަމަށް. ބިޔަރު އިބްރާހިމް ދީ ކުރާ ކަމެއް ކަންތައްތަކެއް ނޫނޭ މި. ރޭޕް ކުރުމާ، މި އަންހެނުން ކައިރި ވަނުމާ، މި ބާވަތު ކަންތައްކެއް. އެހެން ކިރުބޯއަކީ، ކިރުބޯ ފުރަތަމަ އުމުރުން 14 އަހަރު ގެނެސް ހުންނަނީ، އޭނަ ދައްތަ ވިހާގަމަ ދައްތަ ކައިރި ވަދެ ކިރުބޮއި. އޭގެ ފަހުން ރާއްޖެތެރެއިން އަރުވާލާފަ ހުއްޓާ ހަމަ އަންހެނުން ކައިރި ވަގަށް ވަދެ ކިރުބޮނީ. ދަރި މަޔަށް މީހުން ކައިރިތަ ވަންނަނީ؟ އަދި ކިރުބޮއި އޭނަ ބުނަނީ ދެން ހަމަ ކަލާ ދެން ހަމަ ބްރެސްޓް ހަމަ ސަކް ކުރާ ވާހަކަ މި ކިޔަނީ. ދެން މި ދެން މަށަށް މިއަންނަނީ މީތީގެ އެއް މަންޒަރު އަނެއްކާ މި ފެނުނީ. އިނގޭ؟ ފެނި ހުއްޓާ މި އެކަލަ އަނދަގޮނޑި ޖަހާ، އަނދަގޮނޑި ނައްޓާލާ މިކަންތައް ވެގެން ވީއިރު ފަހުން އެނގިއްޖެ ބިޔަރޭ އެބައޮވޭ ދޫނިދޫ އެއް ނަންބަރު ގޮޅީގަ. އިނގޭ؟ އަހަރުންނަކަށް މި އެނގުނީ. އޮވެފަ މީނަ މި ނެރެނީ އަނެއް ކުނިކަހާ ގޮޅި ސަރަހައްދު. ނުކުމެ އުޅެ މި ސިފައިންނާ ރައްޓެހިވެ މީނަ ވާހަކަ ދައްކާ އެހެން ދަމުން ގޮސް މީނަގެ އެއްކަލަ ފަތް ފަޅައިގެން ދިޔަ ގޮތަށް ގޮސް ސުލޭމާނާ ދިމާ ހަޅޭއްލަވާ ބަވާ މިކަންތައް ކުރާއިރު މީނަ އެއްކަލަ ކުނިކަހަން ނުކުމެދެ ސިފައިންނަށް މި ކިޔާދެނީ މީނަގެ ސްޓޯރީ. ކިޔާދިންއިރު އަހަރުންނަށް މި އަޑު އިވޭ. އަހަރުންނަށް ވަރަށް ބޮޑު އުފަލަކަށް ވަނީ އެހެން ކިރިޔާ އެއްޗެއް އަޑު އިވިއްޖެ. ދެން މީނަގެ ވާހަކަ މީނަ މިކަން ނުކުރާ ކަމާ މި ހުރިހާ އެއްޗިތަކެއް މި އެނގެމުން ދަނީ. ދެން އަނެއް، ދެން އެހެން ބިޑީގަ ބާއްވާ، ދެން ބިޑީގަ އެހެން އޮތްއިރު ވެސް ދެން ދޭތެރެއަކުން ކޮންމެސް ޖެއްސުމެއް ކޮށްލާނެ. ކޮންމެސް ކަހަލަ ކަމެއް ކޮށްލާނެ. މިހާރު މިއުޅެނީ އަނެއް ކޯޓަށް ގެނެސްގެން. ރާޝިދު މައްސަލައިގަ. އެތަނުން އެ ނިމުނީ. އެތަނުން އެދުވަހު އެ މަޝްވަރުގެ ސޮއިކޮށްފަ ދެން ގެނައީ. ގެނައިމަ ހިސާބު. އަލިފުޅުބެއާ ގާޒީއާ ދެއްކި ވާހަކަ އަޑުއެހި. އަޑުއެހި. ކޯޓުގަ އިންދާ އަޑުއެހި. ކިހިނެއް ކޯޓަށް ގެނައީ؟ ކޯޓަށް ހަމަ ވަރަށް ނޯމަލްކޮށް އައިސް ބަހަކަށްލައިގެން. ހަމަ މީހަކަށް ތަނެއް ދޮރެއް ވެސް ނޭނގި ބަސް ގޮސް މަޑުކޮށްލާފަ. މުގުރު ހިފައިގެން ހުރި ސިފައިންގެ މީހުން ކައިރީގަ ހުރެ ގޮސް މައްޗަށް އަރުވާ އެތާ ބާންދާ އެކަން ނިންމާލާ. އެ ދެން ހަމަ މާ ބޮޑު އަޑެއް ބަޑެއް ނުކިޔާ ދިޔައީ. ދެން ދޫނިދޫގަ މިހެން ތިބެ ދެން ބިޑީގަ މި އޮންނަނީ. ދެ ދުވަހުން އެއްދުވަހު ފެންވަރުވަނީ. ދެ ދުވަހުން އެއްދުވަހު ބިޑި ނައްޓާލާ ފެންވަރުވަން ނުކުންނާނެ ނެރެފަ. ދެން ކޮންމެ ދުވަހަކު ހެނދުނު އެޔަކު ނޯންނާނެ ބިޑި. ކޮންތާކު ފެންވަރަނީ؟ ވަޅުދޮށުން. އެތާ ހުންނަ ވަޅުދޮށުން ހަމަ ހާމަކޮށް ހުންނަ ތަނެއްގަ ދެން ޖަނގިޔާ ލައިގެން ހުރެ މި ފެންވަރާނީ. ފެންވަރާ ހަދާފަ އެދުވަހު ލައިގެން ހުރި އެއްޗެހި ދޮވެފަ ފެންވަރައިގެން ގޮސް އެއްޗެހި ހިއްކަން އަޅާފަ ދެން ހިކި އެއްޗެހި ލައިގެން ދޭތި އޮންނާނެ. ދެ ޓީޝާޓާ ދެ މުންޑާ ލައިގެން ދެން އަނެއްކާވެސް ބިޑި އަޅުވާފަ ދެން އޮންނާނެ. ދެން ހެނދުނު މޫނު ދޮންނަން ނެރޭއިރު އޭރު ބިޑިއެއް ނުނައްޓަން. ދެން ގުޅަން ވެސް ޖެހެނީ ބިޑިއާ އެކީގަ ހުރެ. ދެން ގުޅަން ޖެހެނީ. ކާން ވެސް ޖެހެނީ ބިޑިއާ އެކީގަ ހުރެ. ދެން އޭރު އެހެން ހުރެ އެހެން ކުދި ކުދި މި އިވެންޓްސް އެހެން ހާދިސާ ހިނގާނެ. އެހެން އުޅެދާ ކޮންމެސް ޑިއުޓީއަށް ގާބުރިއެއް އެއްޗެއް އެއްލަފާނެ. ނޫނީ ދެ ކަހަލަ ކޮންމެސް ކަމެއް ހިނގާފާނެ. ދެން އަނެއްހެން ޖެހޭ ވަރަށް އަންއިވެންޓްފުލް ގޮތަކަށް ރޯދަމަހާ ހަމަޔަށް ދިޔައީ. ދެން ރޯދަމަސް އައުމު ކުރީގެ އެއްދުވަހު ކޯޓަށް ގެންގޮސް އެއްކަލަ ކަބައްޑީ. އޯކޭ. ދޫނިދޫގަ މިތިބި ތިބުމުގަ ހިނގި މާލެ ގެނަ ދެ ދުވަހަކު އަނދަގޮނޑީގަ ތިބެފަ. އަނދަގޮނޑީގަ ތިބެފަ ނައްޓާލައިގެން، އަހަރުމެން އެންމެން ދެން އޭރު ފަހުން ދެން ސިއްކަ ވެސް އަނެއް އައްބާސް ވެސް ދޫނިދުއަށް ގެނަސްސި. ދެން އަދި ތަންކޮޅެއް ފަހުން މާގިނަ ދުވަހެއް އުމަރު ޖަމާލާ މި ސަގަރޭޔާ ޕައިލެޓް ނައީމާ އެންމެން ވެސް ގެނަސްސި. ގެނަސް މި ތިބެފަ އަހަރުމެން އެންމެން މި ގެންދަނީ މާލެ. މާލެ ގެންދަން ވީމާ އަހަރެން މި ގެންދަނީ، ލުތުފީ މި ގެންދަނީ ޗޭނު ޖަހައިގެން، ސަގަރޭ މި ގެންދަނީ ޗޭނު ޖަހައިގެން. މަ ގެންދަނީ ޗޭނު ޖަހައިގެނެއްނު. އައްބާސް ގެންދަނީ ޗޭނު ޖަހައިގެނެއްނު. ދެން ފުރަތަމަ ދުވަހު ގޮސް ވެސް ދިޔައިރު ހަމަ މި އެއް ނަންބަރު ފާލަމާ ދިމާލުން ސިފައިން ކުރިމަތިން މީހުން އެއްކޮށްފަ ދެން ގިނަ ސަރުކާރު މުވައްޒަފުން އެއްކޮށްފަ މި އޮންނަނީ. އެއްކޮށްފަ ދެން މީގެ ތެރެއިން ކޮންމެސް ވަރަކަށް ހަޅޭއްލަވާ މީހުން ތިބެ. ދެން އޭގެ ތެރެއިން ފާހަގަވި ވަރަށް މުހިއްމު ނުކުތާއެއް މަ ބޭނުން ދެ ދުވަހު ވެސް ފާހަގަވި ނުކުތާއެއް. ދެން މި މީހުން ކޮންމެއަކަސް ތަރުތީބު ކޮށްގެން އެންމެ ފަހު ދުވަހާ ހަމަޔަށް ދޫކޮށްލަން ވަންދެން ވެސް އޭރު މި މީހުން ގެންގުޅޭ ލިސްޓެއްގަ އޮންނާނެ. އެކެއް ލުތުފީ ލިސްޓުގަ އިންނާނެ. ދޭއް ނާސިރު. ތިނެއް އައްބާސް. ހަތަރެއް މަ. ޝާހިދު އިންނާނެ ޖީއެފް. ހަތަރު މީހުން ދެން މި އުޅެނީ މައިގަނޑު ގަދަ ހަތަރެއްގަ. ދެން ލޯންޗުން ބާލައިގެން ގެންދިއުމުގަ ވެސް ހަމަ މި ތަރުތީބު މި މީހުން އެއްކޮށްފަ ގެންދާނެ. ފުރަތަމަ ލުތުފީ ބާލާއިރު އަޑު ހުންނާނެ ވަރަށް. ސަގަރޭ ބާލާއިރު އަދި ލުތުފީއަށް ވުރެ މާ އަޑުގަދަވާނެ. އައްބާސް ބާލާއިރު އަދި މާ އަޑުގަދަ. ކޮންޓްރޯލް ކުރަން އުނދަގޫވަނީ. އިނގޭ؟ ލުތުފީއާ ސަގަރޭއާ ދެމީހުން ބާލާއިރަށް ވުރެ ޑަބަލް ބާރު. ސިއްކަ ބާލާއިރުވެސް ބާރު، ޕައިލެޓް ނައީމް ބާލާއިރުވެސް ބާރު. އަހަރެން ބާލާއިރުވެސް ބާރު. މާ ބާރު ބޮޑު އައްބާސް ބާލާއިރު. އިނގޭ؟ ލުތުފީއާ ސަގަރޭއާ ދެމީހުން ވަރަށް ބާރު ބޮޑުވާ މައްސަލަ، މީ ވަރަށް ބޮޑު މައްސަލައެއް. ދެން ފުރަތަމަ ދުވަހުސް މަށަކަށް އެތަންކޮޅެއް އެހާ ބޮޑަށް ފާހަގަ ނުކުރޭ. ދެވަނަ ދުވަހެއް ވީމަ ވަރަށް ބޮޑަށް މަށަށް ފާހަގަކުރެވުނު. ދެން އޭގެ ފަހުން އެމީހުން އެ ކުޅި ހުއްޓާލި ކަމަށް މަށަށް ބޮޑަށް ލަފާކުރެވެނީ މި އެ މައްސަލަ. އެބަހުރި މި ސިފައިންގޭގަ އުޅެ ސިފައިންގެން ކަނޑާލާފަ ތިބި ބައެއް މީހުން ގޮސް ތިބި ތޮށިގަނޑު މަތީގަ އައްބާހާ ދިމާ އެއްޗެހިވެސް އުކި. އޭރުގަ. އޭރުގަ. މި އާއްމުންގެ މީހުން ވެސް މީނާ ދިމާއަށް އަރުވާ ވަރަށް ބޮޑު. އެ މީހުންނަށް މީގެން މި ފާހަގަވީ މިކަމުގެ ތެރެއިން ވެސް އެ މީހުންނަށް ރުޅި މިއައީ. އެ މީހުންގެ މީހެއް އައްބާހަކީ. މޭޖަރެއް. ސަރުކާރު އެސްޓަބްލިޝްމަންޓް ތެރޭގަ ވަރަށް ސީނިއަރ މީހެއް. އޭނަ ދެކެ އެއްކަލަ ރުޅިގަނޑު އެމީހުންނަށް މީތި ވިސްނިގެން، އެއީ އެމީހުން ދެން އެކަން ކުރުން ހުއްޓާލި ސަބަބެއް ކަމަށް މަށަށް ވަރަށް ލަފާކުރެވޭ. ދެން އޭގަ ނެރެގެން އަންނައިރުވެސް މި ދެން ދެވަނަ ދުވަހު، ދެން އެތާ ބައިންދާފަ އިންނައިރު ފުރަތަމަ ދުވަހު ބައިންދާފަ ތިބީ މި އަހަރެން އިނީ މޫނިމާގަސްތަކުގެ ސިފައިންގެ ގޭޓުން ވަދެ، އެތާ އެ މުސްކުޅި ބަޑިއެއް ބައިންދާފަ އިންނަ ރޮސްޓްރަމް އެ ފާޑު ތަނެއް އެތަނު ކުޑަކުޑަ ސްޓޭޖެއް. އެ ސްޓޭޖުގެ ވާތް ފަރާތުން އިންނާނެ މޫނިމާގަހެއް ވަރަށް ދުވަސް. އެ މޫނިމާ ގަސްދަށުގަ ބިންމަތީގަ އަހަރެން ބައިންދާފަ އިންނާނެ. ދެން ކަނާތް ފަރާތުން ގޮސް މި ލުތުފިއްޔާ ސަގަރޭޔާ އައްބާހާ ބައިތިއްބާ މިތި. އެހެން ތިބިއިރު ސިފައިންގޭގަ ހާއްސަކޮށް ދުވަސްވީ މީހުން ގޮސް އައްބާސް ގައިގަ އޮއްގަލުން ޖަހާ އޭނަޔާ ދިމާއަށް ގޮސް ކޮބާ ކަލޭ ހަނދާން ވޭ ހެއްޔޭ ތިމަންނަމެންނަށް ކުރި ކަންތަކޭ އެކޭ މި ކަންތައްގަނޑު ވަރަށް ބޮޑުވެފަ އޮތީ. އެތާ އިންދާ މައުމޫނު ފުރަތަމަ ކާރުގަ އެހެން ލާފަ ދިޔައީ. ބިޑި އަޅުވާފަ އިންއިރު އަހަރެން މި ދެއަތް އެކީގަ ދިއްކުރި ނަމަވެސް އަތްޖެހޭ ހިސާބުން ކާރު ހަމަ މަޑުމަޑުން އޭނަޔާ މަށާ ހަތަރު ކަޅި ހަމަވެފަ ދިޔައީ. އޭނަ ދިޔަ ފަހުން މައުމޫނުގެ ދަރިން. އޭރު އެކުދިން ވާނީ އުމުރުން 14، 15 އަހަރު ވަރު. އަދި އެންމެ ކުޑަ އެ ކުއްޖާ ވެސް ހުރި ހަނދާނެއް އަހަރެން ވަނީ ޣައްސާނު. އޭރު އޭނަ ވެސް ވާނީ ގާތްގަނޑަކަށް އަށެއްކަ އަހަރު ކަންނޭނގެ. އެ ކުއްޖާޔާ ފާރިޝާ ދެ އަންހެން ކުދިންނާ ދެން އަދި ދެވެހިކަލޭގެ އެމީހުން ދިޔަ ދިޔައިރު އަޙްމަދު ޢަބްދުﷲގެ ކުދިންނާ އެންމެން ސިފައިންގެ ތެރޭގަ އޭރު މި މީހުން ނިދާ ކާބޮއެ ހަދަނީ ސިފައިންގޭގަ. މައުމޫނާ ނަސްރީނާޔާ މައުމޫނުގެ ދަރިންނާ އެންމެން. ބަލަމުން މި މީހުން ހެމުން އެއްކަލަ ދެން އެންމެން ހުރިހާ ބާޣީން ބިންމަތީ ބައިތިއްބާ ދެރަކޮށްލާފަ ތިބީމަ އެކަމު ސެލެބްރޭޓް ކުރަމުން ހެމުން ދާތަން. ދެން އެދުވަހު އެތާ އިނދެފަ މަގޭ ހިތަށް އެރީ މަ މީހަކާ ދޭތެރޭ ކިތަންމެ ގޯސްކޮށް ކަންތައް ކުރިޔަސް، މަ އެ ކުރާ ގޯސް ކަންތަކެއް މަށެއް ނުދައްކާނަމޭ މަގޭ އަނބިދަރިންނަކަށް. އަނބިދަރިން ކުރިމަތީގަ މަ ވާނަމޭ ވަރަށް ސާފު މީހަކަށް. އަދި ގިނަ މީހުން މަށަށް ވިސްނޭ ގޮތުގަ އެމީހުން ކުރާ އަދި ވައްކަން ކުރާ ސަރުކާރުން މިސާލަކަށް ހިޔާނާތްވާ މީހުން ވެސް އެމީހުން އަނބިންނަށް ދައްކާނެ މުޅިން އެހެން މޫނެއް. އަނބިން ތިބެނީސް އެގޮތް ގަބޫލުކޮށްގެން. އޭނަ ވަގަށް ގެނައި ލާރި ކަމަކަށް އަނބިން ވެސް ދަރިން ވެސް ދެކޮޅު ހަދާނެ. ބުނާނެ ބައްޕަ އެހެން ކޮށްފަ ހުރި މަސައްކަތެއް އެއީ މީއޭ ހަމަ އެކަހަލަ ހުރިހާ ވާހަކައެއް. ދެން އެކުދިން ހަމަ ވަރަށް ޖެނުއިންކޮށް ދެން ލޯބިވާ ބައްޕައެއްގެ ކުށެއް ނުވެސް ފެންނާނެ. އެކަމަކު މައުމޫނުގެ ދަރިންނަށް މައުމޫނު އެ މަންޒަރު ދެއްކި. އެ ދެން މައުމޫނާ ދޭތެރޭގަ ވަރަށް މަ ތަފާތު. އޭނަޔާ ދޭތެރޭ ވަރަށް ބޮޑަށް މަގޭ ވިސްނުން ބަދަލުވި ދުވަހެއް އެ ދުވަހު. ދެން އެތާ ބައިންދާފަ މި އެމީހުން ކުރި އެއްކަމެއް އެކަން ކުރުވި މީހަކީ މި ސިފައިންގޭގަ މި އުޅޭ ސައިކުރާގޭ އާދިލު އެކަން ކުރުވި. ދެން މި ދެތާ ދުވަސްވީ މީހުންގެ ތެރެއިން ބައެއް މީހުން އުޅޭނެ އަހަރެން އަލިފާން ނިވުމުގެ މަސައްކަތުގަ އުޅޭ. ދެން އެތާ ތެރޭ އެއްކަލަ ޖެލަސީއާ އެކަމާ ދިމާކުރުމާ މިކަން ކުރާ ބައެއް. އަހަރެން އަލިފާން ނިވާ މަސައްކަތުގަ އާދިލް މިކަން މި ކުރުވަނީ ކުދިބަޔަކު ލައްވާ އަލިފާން ނިވާ ފުޅިއެއް ގެނަސްގެން، އަލިފާން ނިވާ ފުޅި މަ އެތާ އިންދާ މަގޭ ކުރިމަތީ ދެފައި ދޭތެރޭގަ ބައިންދާގެން ތިބެ ފޮޓޯ ނަގަނީ. ކަލޭ އަސަރު ކުރޭހޭ، މިހިރީ އަލިފާން ނިވާ ފުޅިއޭ، ދެން އަލިފާން ނިވަންވީ ނޫން ހެއްޔޭ؟ ކިޔާގެން އޭގެ ފޮޓޯއެއް މިހާރުވެސް މަގޭ އަތުގަ އިންނާނެ. އޭތި ލިބޭނެ. މަގޭ އަތުގަ އިންނާނެ. ވަރަށް ފަހުން ދާދި ފަހުން އޭތި އޮތް މީހަކު، ސިފައިންގެ މީހަކު. އޭރު ސިފައިންގެ މީހަކު މަށަށް އެ ފޮޓޯ ދިނީ. ދެން މި ބައިންދާފަ އެދުވަހުވެސް ގެންގޮސް އަންބަރީއާ އިލްޔާސާ އެދުވަހު އަޙްމަދު ޒަކީ ވެސް އިންނެވި ސުވާލު ކުރަން. އަޙްމަދު ޒަކީއާ އާދަމް ޒާހިރާ ހަތަރު މީހުން ތިބެގެން ސުވާލު ކުރަނީ. ދެން އެދުވަހު ސުވާލުގަ ވެސް އިލްޔާސް ހަމަ ފުންމަ ފުންމައިގެން އައިސް ވަރަށް އަޑުގަދަކޮށް ހަދާ. ދެން އަޙްމަދު ޒަކީ ވެސް އެއްޗެއް ވިދާޅެއް ނުވޭ. ދެން ބަންޑާރަ ނާއިބު އަޙްމަދު ޒަކީއަކީ. ދެން އޭރު ހަދާފަ އޮންނަ ކޮމިޓީއެއް އޮތް ކަމަށް އަހަރެން އަޑުއެހިން އަޙްމަދު ޒަކީއާ ޢަބްދުﷲ ޙަމީދާ އިލްޔާސާ ފަތުޙުއްލާޔާ ހަތަރު މީހުންގެ މައްޗަށް އެކުލެވޭ ކޮމިޓީއަކު ހަދާފަ އޮންނަނީ. ދެން އެތަނުން ކޮންމެސް އެއްދުވަހެއްގަ ލުތުފީ ގެންދިޔަ ދުވަހެއްގަ ފަތުޙުއްލާ އިންނެވިޔަ ޢަބްދުﷲ ޙަމީދު ދުވަހަކުވެސް އެ ނުދޭ. އެތަނަކަށް އޭނަ ރުޅިއައިސްގެން. ދެން އެދުވަހުވެސް މި އަސްލުގަ ޝަރީއަތެއް ނޫން ދޯ؟ ޝަރީއަތުން މި ތަހުގީގުގެ ބައެއް ކަމަށް ހަދާފަ ދެން މާލެ ގެނެސް މިކަން މި ކުރަނީ މީހާ މޯރަލީ ނިކަމެތިކޮށްލާ ކަންތައް ކުރުމުގެ ގޮތުން ރައްޔިތުން އެއްކޮށްގެން ހަޅޭއްލަވާ މީހެއް ކަލޭމެންނާ ދޭތެރޭ ރައްޔިތުން ދެކޭ ގޮތް. ދެން އެތަނުން ސިފައިންގެން ސިނގިރެޓާ މި ފުޅިޔާ ދަޅާ އެއްޗެހި ނެރެ ބަހާ ހަދާގެން މީހުން އެއްކޮށްގެން ހަޅޭއްލަވާ މިކަންތައް މި ކުރަނީ. ދެން މި ސިފައިންގެން ނެރެނީ. މާގޭ ކުރިމަތިން ނެރެނީ. އެއްވެފަ ތިބި މީހުންނަށް ނެރެ މާގޭ ކުރިމަތިން. އެއީ ނަސީމެން ޒަމާނުގަ ނަސީމެންނަށް ކަންތައް ކުރަން ވެސް ހަމަ އެގޮތަށް އެކަންތައް ކުރި. ދެން އިލްޔާސު މި އާދަން ޒާހިރާ ދެން މި މީހުން، އިލްޔާސް ދެން މާގަނޑު މި ސުވާލު ކުރަން. ސުވާލު ކުރަން ދެން އެދުވަސް އިލްޔާސް ދެއްކި ވާހަކައިގަ މި އިލްޔާސް މި ބުނަނީ މި މީހުންގެ އެންމެ ބޮޑު މައްސަލައަކަށް މި ވަނީ ލުތުފީ ތަހުގީގު ބުނަނީ އެ މާ ކުރީގަ މީގެ ހަތަރު ފަސް އަހަރު ކުރިން މާލޭގަ ލުތުފީ ކައިރި މި ބުނަނީ ސިފައިންގެ ވަރަށް ގިނަ މީހުން ސަރުކާރާ ދެކޮޅޭ. އިނގޭ؟ ދެން އަދި ލުތުފީ ބުނެފައި މާ ބުނި ކަމަށް ސިފައިންގެ 50%އަށް ވުރެ ގިނަ މީހުން ސަރުކާރާ ދެކޮޅުވާނެ. މި ޑިސްޕްރޫވް ކުރަން ވެގެން އިލްޔާސް މަސައްކަތް ކުރަނީ. ކޮބާހޭ އޭގެ ހެއްކަކީ؟ ކޮންބައެއްހޭ ކައިކާރި ސަރުކާރާ ދެކޮޅު ވާހަކަ ދައްކަނީ؟ ދެން އެންމެ ބޮޑަށް އެމީހުން ބޭނުން ސިފައިންގެ ތެރެއިން ސަރުކާރާ ދެކޮޅު ވާހަކަ ދައްކާ މީހުން ހޯދަން. މަށަށް އަނިޔާ ކުރި އެންމެ ބޮޑު ސަބަބަކީ އެއީ. އެއިން ހޯދަން ވެގެން. ދެން އަހަރެން ބުނީ، އެނޫން މީހަކު މަށަކަށް ނޭނގޭ. ދެން ވަރަށް ބޮޑު އެއްޗެއްތަ؟ މާނައަކީ މަށާ ވާހަކަ ދައްކާ އުޅޭ އެތާ އުޅޭ އެންމެން. އިނގޭ؟ ހަގީގަތަކީ އެއީ. ހަގީގަތަކީ 50% ވެސް އެއީ ކޮންޒަވޭޓިވް އެސްޓިމޭޓް، އެވަރު މާ މަތިވާނެ ސަރުކާރާ ދެކޮޅު މީހުން. ދެން މި ވާހަކަ މިގޮތަށް ދައްކާފަ އެ ދުވަހު ގޮއްސަ އަނެއްކާވެސް ހަފްތާއެއް ވެސް ނުވާނެ އަނެއްކާ ގެނަސް. ގެންގޮސް ބާއްވާފަ އޮންނަނީ ދޫނިދޫ އަނދަގޮނޑީގަ. އަނދަގޮނޑީގަ. ޖަހާފަ ދެން ގެންނަންވީމަ އެދުވަހު ފެން ވެސް ވަރުވާނެ. ފެން ވަރުވާ ތަންކޮޅެއް ސާފު ތާހިރު ކޮށްލާ އެކަމް މުންޑުގަނޑެއް އަންދަވައިގެން ހުދު ޓީޝާޓެއް ލާފަ ހުންނާނެ. ޓީޝާޓުގަ އިންނާނެ ޝާހިދު ޖަހާފަ. މުންޑުގަސް އިންނާނެ ޖަހާފަ. ދެން އެދުވަހު ގެނެސް ހަމަ ބިޑީގެ އެކަނި މަ މިގެންނަނީ. މަށާ އައްބާހާ އުމަރު ޖަމާލާ މި ގެންނަނީ ބިޑީގެ ގެންނަނީ. އާނެ ސިއްކަމެއް. ލުތުފީއާ ނާސިރާ ގެންނާނެ ބިޑިއާ ޗޭނާ. ދެން އެދުވަހު ސުވާލު ކުރަން މިއަރަނީ ޑިފެންސް ފެންޑާ މައްޗަށް. އޭރު އެދުވަހު އަޙްމަދު ޒަކީއެއް ނެތް. އެދުވަހު އިލްޔާސެއް ވެސް ނެތް. މި އަދި ފުރަތަމަ ދުވަހު މި ކަބައްޑީ ގެންދާތަން ބަލަން އަންނާށޭ ކިޔާފަ އަޙްމަދު ޒަކީ ގޮވައިގެން އިލްޔާސް ބަނޑޭރިގެ މައްޗަށް ވެސް އެރި. ދެން މަށެއް ނުވެ ދެކެ މަށަށް ލަފާ ކުރެވޭ ގޮތުން ކުޑަދޮރު ކައިރީ އަހަރުމެން ގެންދިޔައިރު އޭނަ ބަލަން ހުންނާނެ. ކޮބައިތަ ކަބައްޑީ ގެންދިއުމަކީ؟ ދެން އެ ކިޔަނީ އެހެން ކަބައްޑީ ގެންދިއުމަކީ ރައްޔިތުން އެއްކޮށްލައިގެން އެއްކަލަ ކަބައްޑީއަކީ މިއުޅޭ ބައިބަލާ ކުޅޭ ގޮތްތަ؟ އެ ކޮންބައެއް ބަހެއް؟ އެ ކިޔާ ގޮތް؟ ސިފައިންގޭގަ ކިޔާ އެއްޗެއް އެ. ދެން އަހަރުން ކުރި ސިފައިންގޭގަ ވެސް ކިޔާނެ ނަސީމްމެން ކަބައްޑީ ގެންދިޔަ ވާހަކަޔާ މި ވާހަކަ ކިޔާނެ. ދެން މި އަހަރެން މި އެދުވަހު ގެންދާއިރު ދެން މި މީހުންނަށް ވަރަށް ބޮޑު މައްސަލައަކަށް ވަނީ އަހަރެން ބަލާތީ. މި މީހުން ގެންދާއިރު މި ބުނަނީ އިސްދަށަށް ޖަހާށޭ. އިސްއުފުލާލީ މި ވާގޮތަކީ ވަރަށް ގިނަ މީހުންނަކަށް ނުކެރޭ. މި މީހުންނަށް ދައްކަން ވަރަށް ގިނަ މީހުން ބޭނުން ހަޅޭއްލަވަން ވެސް. އިނގޭ؟ އެކަމަކު އަނެއްކޮޅުން މިހިރީ މަ ހަމަ ދަންނަ ރައްޓެހިން ނޫނީ ދެކެފަރިތަ މީހުން. އެމީހުން އަހަރެން މިހެން ބަލާލީމަ އެމީހުން މަށާ ދިމާއިން އެމީހުން އެއްވެސް އެއްޗެއް ބުނަންވީ ސަބަބެއް އަސްލު ނެތް. ނެތީމަ އެ އުނދަގޫ ވާނެތާ. ރައްޓެހި ނޫން މީހާއެއްވެސް. ދެން އެމީހުން ޖެހިލުންވަނީ، ޖެހިލުންވާތީ މި މީހުންނަށް މި މައްސަލަ ބޮޑުވެ. ބޮލުގަ އަތް އަޅާފަވެސް އެއުޅޭ އުނބަސް އަލީމެން ބިލާލެ މީހުން ބޮލުގަ އަތް އަޅާފަވެސް ތިރި ކުރަން އުޅޭ. ހަމަ އެހެން ވެސް މަ ހަދާ އެއްޗެކޭ އިސްއުފުލަނީ. ދެން މި ދެވަނަ ދުވަހު އައިސް އަދި މާ ބޮޑަށް އުޅުނީ އިސްދަށަށް ޖައްސަން ވެގެން. މަ ހަމަ މިހެން ބަލަންވީ. މީހަކު ހަޅޭކެއްލެވިޔަސް ހަމަ ބަލަން. އިނގޭ؟ ދެން އެ ދުވަހު ގެންގޮސް ވައްދާފަ އަންބަރީ އާދަން ޒާހިރާ ދެމީހުން އެކަނި ސުވާލު ކުރަނީ. އަންބަރީ އެ ދުވަހު ދެން މަ އޭރުވެސް ފެންޑާ މަތީގަ އޮތް ޗޭނެއް. މަ ބުނީ އެ ދުވަހު ތިބީ އެ ދެމީހުން އެކަނިތަ؟ އެ ދެމީހުން އެކަނި. އަންބަރީ އާދަން ޒާހިރާ ދެމީހުން އެކަނި ތިބީ. އެހެން މީހަކު ނެތް. މި އެތާނގަ ޑިފެންސް ފެންޑާ މަތީ ނިކަން ރީއްޗަށް މި އޮޅާލާ ބާވާ ޗޭނެއް އޮތް. މަށަށް ހަމަ އޭތި ފެންނަން އެނގިއްޖެ މި އުޅެނީ މަ މިއަދު ޖަހައިގެން މީހުން ކުރިމައްޗަށް ނެރޭށޭ. ހަމަ އަންބަރީ މަށާ ދިމާއަށް ބުނި، ކައި އެއްބަސް ނުވެއްޖިއްޔާ، މި ސުވާލުތަކަށް ޖަވާބު ނުދީފަ ކައި ތިޔަ ޗޭނު ޖަހާފަ ގެންދާނެ. މަ ބުނި ބަލަ މަ ދޫނިދޫގަ ވެސް ޗޭނު ޖަހާފަ. މަށަށް ރަނގަޅީ ޗޭނު ޖެހިއްޔާ. އެހެން ބުނިންތަ؟ އެހެން ނުބުނަ. އެކަމަ މަގޭ ހިތުގެ އަޑިން މަ ދޫނިދޫގަ މަ އޮންނަ ގޮތް ރައްޔިތުންނަށް ފެންނަން ޖެހޭނެ. މި ރައްޔިތުން ހީކުރަނީ ލުތުފިއްޔާ ސަގަރިޔާ ދެމީހުންނޭ އަނދަގޮނޑި ޖަހާފަ އޮތީ. އެމީހުން ބޮޑު ބާޣީންތާ. އަހަރުމެން ކުޑަ ބާޣީންތާ. އެހެންވީމަ އަހަރުމެންގެ އޮތީ ޗޭނެއް ނުޖަހާ، އަނދަގޮނޑި ނުޖަހާ އެކަހަލަ ކަމެއް ނުކޮށޭ މެދު. މަ ބޭނުންވީ ޖަހައިގެން ގެންދަން. އެ ޖަހައިގެން ނެރުނުއިރު އެންމެ ކައިރިން މަށާ ފޮޓޯ ނެގީ ޑެޒިމާގެ އައްބާސް. އެންމެ ކައިރިން. އަދި އަހަރެން ހުންނާނެ މަގޭ ފޮޓޯތަކުގަ ވަރަށް ގިނައިން އެ ފޮޓޯ ހުންނާނެ. މުންޑުވެސް ހިއްލާލާ ހުންނާނެ އެ ފައިގެ އިން ޗޭނުވެސް ދައްކާލާ. އެ ވަރަށް ގިނަ މި ނެޓުގަވެސް މި އެއްޗިތަކުގަ އެންމެ ގިނަ ގެންގުޅޭ ފޮޓޯއެއް ވާނެ. އެއްޗިތައް އެއްކޮށްލާ. ޑޮކިއުމެންޓް. ދެން އެދުވަހު ތަހުގީގު ކޮން ސުވާލުތަކަކަށް އެއްބަސް؟ އެދުވަހު ތަހުގީގު ވެސް ހަމަ ދެން އަންބަރީ މި ބުނަނީ، އަންބަރީ ވަރަށް ވަރަށް ފުރަތަމަ ދުވަހު ވެސް އަންބަރީ ހަމަ އެ ސުވާލުތައް ވަރަށް ކުރޭ. މި ނާސިފު މިކަމުގެ ބައިވެރިވިޔޭ، ނާސިރަށް އެނގެޔޭ. މި އިބްރާހިމް ނާސިރަށް، ރައީސުލްޖުމްހޫރިއްޔާ ކުރީގެ. ނާސިރު ބައިވެރިވިޔޭ. ނާސިރު ބައިވެރިވިޔޭ، އަލީ ނާސިރު ބައިވެރިވިޔޭ. ދެން އަލީ ނާސިރާ މަށާ ނާސިފާ މިހާރު މީ ވަރަށް ބޮޑު ފްރެންޑުން. ދެން މަ ލަންކާއިން އޭރު ދިޔަސް ހަމަ އެ ބުރުގެސް ހަމަ މި އަލީ ނާސިރު ދެއްވި މި ޝަފު މި ނިދާން އެނދެއްވެސް ދެއްވި ކޮޓެއް. އިނގޭ. ދެން މި އެގެޔަށް ވެސް ހަމަ ގޮސް އުޅެ. ދެން މި ހުރިހާ ސުވާލުތަކެއް އަލީ ނާސިރު ކޮންތާކު އެވީ؟ ދެން މަ ބުނި އަލީ ނާސިރު ހަމަ އުޅޭ. މިކަންތައް ދިމާވެގެން ރިޕޯޓަރުން އެގޭ ދޮރަށް ދިޔާމަ އަލީ ނާސިރު ފިލާގެން މި އެ ކެންޑީ ހިސާބު ކޮންމެސް ތަނަކަށް ދިޔަ ކަމަށް ދެނަ ހުރީމަ. ބުނި އަނެއް ނާސިރަށް ވެސް އެނގޭނެ. މަ ބުނި ނާސިރަށް މަށަކަށް ކިހިނެއް އެނގޭ. މަށަކަށް ނޭނގެ. ނާސިރު މަ ދުވަހަކު ދުށް މީހެއް ވެސް ނުވާނެ. ދެން މިހިން ގޮސް ދެން ތާކުން ތާކު ނުޖެހޭ ދެން ސުވާލު އިނގޭ. މި ކޮށްފަ ދެން އެދުވަހު މި ޗޭނު ޖަހާގެން ނެރެ ދެން ވަރަށް ހަޅޭއްލަވާ އެ އެންމެ ފަހު ދުވަސް. އެދުވަހު. އެދުވަހުގެ ދެން މައިގަނޑު ސުވާލަކީ ނާސިރަށް މިކަން އެނގޭތޯ ނޫނީ ނޫން. ނާސިރާ އަދި ނާސިރާ ނާސިފަށް ވެސް އެނގޭނެ. ދެ ދުވަހު ވެސް އަންބަރީ އަކަން އެ ސުވާލު ކުރަނީ. މަށަށް ހީވަނީ އެ ސުވާލެއް ކޮށްގެން ކޮންމެސް ވަރަކަށް އިލްޔާސް ހިތްހަމަ ނުޖެހިފަ ކަންނޭނގެ އިންނަނީ. އަންބަރީ ލައްވާ އެކަން ކުރުވާނީ މައުމޫން. އިނގޭ. ދެން އެދުވަހު ދުނިދުވަށް ގެންގޮސް ހަދާފަ. ދެން މި ދުނިދޫގަ ބާއްވާފަ ހަމަ އަހާލުމަކަށް އަހާލުމެއް ނެތި އައިސް ދެން އަނެއްހެން ރަނގަޅު ކަންނޭނގެ. އެކަމަކު އައިސް މީހެއްގެ ބޯ ބާލާލާ މީހެއް ކައިރި އަހާލަން ވެސް ޖެހޭނެ. ހަމަ ބޯ ބާލަނީ ހަމަ އަހާނުލާ ހަމަ ގެންގޮސް ބިޑި އަޅުވާ ބާންދާ. ހަމަ ޒީރޯ. އަދި އެދުވަހު ގެންދިޔަ ޗޭނު އަޅުވަން؟ އާ، ޗޭނު އަޅުވަން ގެންދިޔަ. ޗޭނު އަޅުވަން ގެންދިޔަ. ދެން މަ ވަރަށް އުފާވި ދުވަހެއް އެއީ. އެއީ އަސްލު މަށަށް ކުރާ ކަންތަކުގެ ކޮންމެސް ބައެއް އަނެއްކާސް ފެނުނީ މީހުންނަށް. ދެން މި އެހެން ބާއްވާފަ މި ބުނާ މި އެއްކަލަ މި ރާޝިދުގެ މައްސަލާގަ ކޯޓަށް ގެންދިޔަ ދޯ އެކަން ނިންމާފަ. ދެން އައިސް މި އޮންނަނީ މިހެން އޮއްވާ އޮވެފަ ވަރަށް ގިނަ ދުވަސް ވީ ފަހުން. ދެން އޭރު ދެން މި ހިނގާ ބިނގާ އުޅޭ. މި ބިޑީގެ ވެސް މިހެން އުޅޭ. އެހެންކޮން އެއްދުވަހު ފަތިހު 4 ޖެހިއިރު ގޮވާފަ ނެރެ ފެންވަރުވައިގެން ގެނެސް ބާންދާފަ އިންނާނެ. ކޮންތާކު އެ ވަޅުން؟ އެ ވަޅުން އިނގޭ. ދެން ފަތިހު އިނގޭ ފެންވެރުވީމަ ކިހާ ކަން ވެސް ބޮޑުވާނެ. ބިޑީގަތަ ގެންދި؟ އެ؟ ބިޑީގަތަ؟ ބިޑި ނައްޓާލާ. ފެންވަރަން ވީމަ ބިޑި ނައްޓާލަން. ދެން ތުނބުޅި ބާލާ ހަދާގެން، ފެންވަރާގެން އައިސް މި އިންނަނީ. އިންދާ 6 ވެސް ނުޖަހަނީސް ގެނެސް ސައިވެސް ދީފި. ދެން ވެސް އިންނަނީ އިނގޭ. އިންދާ ހެނދުނު އަނދަގޮނޑި އޭރު ނައްޓާއިތަކު، އޭރު އިންނަނީ ބިޑި އެކަނި. އޭރު ބިޑި އޭރު ހުރޭ މި އަނެއް ޗޭނު ނައްޓާލިތާ މާ ގިނަ ދުވަހެއް ނުވެ އައްޓެއް ވެސް ވެއްދި ނިދަން. އިނގޭ؟ ދެން އަށީގަ އައްޓަކާ ކުނަލެއް ވެސް ދިން. ބާލީހެއް އެއްޗެއް ނޯވޭ. ދެން އަނެއް މި ދުވަހު މި ފެންވަރުވާ ހަދާގެން ތިބެ ތިބެފަ ގާތްގަނޑަކަށް 7 ޖަހާ 7 ގަޑި ބަޔަކަށް މިހާރު އޮފީސްތައް މި ހުޅުވޭ ގަޑީގަ. މި ނެރެގެން ގެންގޮސް އެތާނގަ ތަހުގީގު ކުރާ އޮފީސް ތެރޭގަ ފަޓްލޫނަކާ ގަމީހަކާ. އޭގެ ކުރިން އައިސް މި އިސްމާއިލް ރަޝީދު މިހާރު އޮސްޓްރޭލިއާގެ ހުންނަ. އިސްމާއިލް ރަޝީދު މީހުން ގޮވައިގެން އައިސް މިން ނަގާ. ފަޓްލޫނާ މި ފައިވާނާ ހުރިހާ އެއްޗެއްގެ މިން ނަގާ ހަދާގެން ގޮސް. މި ދުނިދޫގަ؟ ދުނިދޫގަ. ގޮސް އެދުވަހު ދިޔައިރު ފަޓްލޫނާ، ޖަނގިޔާޔާ، ގަމީހާ، މި އަނެއް ހަން ފައިވާނަކާ އިނގޭ. މި ގެންގުޅޭ ދެ މާލެ ބާޒާރު ހުންނަ މި އާދައިގެ ހަން ފައިވާނަކާ ކުޑަރުމާލެއް ވެސް އޮތް. އިނގޭ. ދެން ގަމީސް ދަށަށް ޖަހާފަ ކަންނޭނގެ ދެން ފޮޓޯއިން އެނގޭނެ އޭތި. މި ގަމީސް ލައްވައިގެން ބައިތިއްބައިގެން މާލެ ގެނެސް. އެންމެ؟ އެދުވަހު މަށާ އުމަރު ޖަމާލާ ދެން. އިނގޭ. މާލެ ގެންގޮއްސަ މި ފުލުސް އޮފީސް ތެރޭގަ ޑިފެންސުގެ އެތެރޭގަ މިހާރު އެ ޑިފެންސް އެ ފާރުން އެތެރޭގަ ބޭރުގަ ބައިތިއްބާ ދެން އެ ބޭރުގަ ބައިތިއްބާ ތިބި ބިލާލި އައިސް ގޮނޑީގެ ބިއްދޮށުގެސް ލެނގޭ ތާނގަ ފައްކިޔާ ދަނޑިބުރިއަކުން ޖަހާ. ދެން އެންމެންގަނޑު ބަލަން އައިސް ނުކުމެ ކުޅި ބަލަން. ފުލުހުން ނާ ސިފައިންނާ. ދެން މިހެން ތިބެފަ 9 ޖަހާ ބޮޑުވި ފަހުން ދެމީހުން ނެރުނު އިރު މޮޓޯކޭޑެއް ތައްޔާރުކޮށްފަ އިންހެން. ސިފައިންގެ ހަމީހުން ކުރީގަ ބަޑި ހިފާފަ. ފަހަތުގަ އެވަރަށް ހަ ސިފައިންގެ މީހުން. ދެން މެދުގަ މި ދެ ސިފައިންގެ މީހުން. ދެން އެތެރެއިން އަހަރެން އެކީގަ ބިޑި މި އެޅުވީ މާބޭރު ކިޔާ، އިސްމާލު ކިޔާ، މާބޭރު ކިޔާ މީހެއް. މިހާރު އޭނަ ސިފައިންގެ އެކޮޅު މަސް ބާނަން އުޅެނީ، މަސް މާރުކޭޓުން ވަރަށް ދިމާވާނެ. އޭނަޔާ ދެން މި އުމަރު މި އެޅުވީ މޭލޭއާ އެކީގަ. އެ ސިފައިންގެ ހުންނަ އެންމެ ދިގު މީހާ. އެއީ އުމަރުގެ ކުޑަކަން ދައްކަން ވެގެން. މައުމޫނަށް ނިކަން އަސަރު ކުރާ މައްސަލައެއް މީ. ކުރު މައްސަލައެއް މީ. އިނގޭ؟ ދެން މާބޭރު މަށަށްވުރެ ބޮޑުކޮށް ހުންނާނެ. އެހެންވެ އޭނަ ވަރު މަކުޑަވާނެތާ. ދެން އުމަރު މޭލެއާ ހުރެ މޭލެ ވަރު ކުޑަކަމަށް ދައްކާނެތާ. ދެން ވަރަށް ކުދިކުދި މީހުންތާ އުޅޭނީ މައުމޫނާ ދިމާކޮށްގެން. ބޮޑު މީހަކު ނޫޅޭނު. އެ ހަމަ އެ ވިސްނުމުގަ އޭނަ އެކަން ކޮށްފަ ހުރީ. އެކީގަ އެމީހުންނާއެކީ ބިޑި އަޅުވާ ބައިތިއްބާ ބިލާލޭ ހުރެގެން މެދުގަ ހުރެގެން އެންމެން ބޭން ޖަހާފަ ދާހެން ދިޔަ. ދިޔައިރު ހަމަ ސަރުކާރުގެ އޮފީސްތަކުގެ ހަމަ ހުރިހާ އެންމެން. ދެން މިހާރު އެމީހުންގެ ފަރާތުން ހަމަ އެބަ އެނގޭ ހަމަ އެމީހުން އެންމެންނަށް މަޖުބޫރު ކޮށްގެން އޮފީސްތަކުން ޣާޒީ ބިލްޑިންގާ، ހުރަވީ ބިލްޑިންގާ، ރައީސް އޮފީހާ، ރައީސް އޮފީހުގެ މީހުންތައް ވެސް. ރައީސް އޮފީހުގަ ހަމަ މައުމޫނު ފިޔަވާ ހަމަ އެންމެ ނުކުމެ އެ ދޭތެރޭގަ ތިބި. ދެން ހިނގާފަ އެދިޔަ ގޮތަށް ގޮސް ސޯސަން މަގުން، މަޖީދީ މަގުން، މި އެދިޔަ ގޮތަށް ގޮސް ޖަނަވަރީ މަގުން ގޮސް ހައިކޯޓަށް. ބާރަށް އަނެއްކާ ގެންދަނީ ވަރަށް ބާރަށް ހިނގާފަ. އަހަރުމެން އެތާ ތެރޭގަ އެހެން ތާށިވެ ތިއްބައި ގެންދިޔަ ވަރަށް ވަރުވި. ވަރަށް ލޮޑުވެ ކަންތައްވި. ކީއްކުރަން ހައިކޯޓަށް ގެންދިޔަ؟ ހައިކޯޓުގެ ދައުވާ ކުރުން އޮތީ. ދަށު ކޯޓަށް ނުގެންގޮސް؟ އާ، ހައިކޯޓުގަ އޮތީ. ހައިކޯޓުގަ ދަށު ކޯޓު ހިންގީ ދޯ؟ ހަމަ ހައިކޯޓު މައްސަލަ. ފުރަތަމަވެސް ހަމަ ހައިކޯޓު. އޭރު ގަވާއިދު އޮންނާނެ ސަރުކާރުން ބޭނުންވެއްޖެ ކަން ކުރެވޭނެ ކަމަށް. ދެން މި ހައިކޯޓުގަ ގެންގޮސް އެތާ ތެރޭގަ ބައިތިއްބާފަ. ފުރަތަމަ އުމަރު ޖަމާލު ކަންނޭނގެ ދެން އަހަރެން ކަންނޭނގެ ކާކު ދެން ކޮންމެއަކަސް ވައްދާފަ. ވައްދާ ހެދިއިރު ދެން އެވެސް ވަރަށް ބޮޑު ރަސްމިއްޔާތެއް. މި ޑޮކްޓަރ ލަތީފް ވެސް އިން. މި މިނިސްޓަރު ކަން ކުރި ޑޮކްޓަރ ލަތީފް. ޑޮކްޓަރ ލަތީފް މި އިނދީ ތަރުޖަމާ ކުރަން. އިނގިރޭސި ބަހުން. ތަމަޅަ ބަހުސްތައް ތަރުޖަމާ ކޮށްދޭ މީހުންނަށް ދިވެހިން ކިޔާ އެތި އިނގިރޭސި ބަހުން ތަރުޖަމާ ކޮށްދޭން އިން ގުރޫޕުގަ އޭނަ އިންނަނީ. ދެން މެދުބަރީގަ އިލްޔާސާ، މި އަހުމަދު ނައީމާ، އާދަމް ޒާހިރާ، މި އިސްތަފާޔާ، އިސްތަފާ ނެތް ކަންނޭނގެ. މި އެންމެ ޝުކޫރު އަބްދޯޔާ ތިބެނީ. ދެން އޭގެ އަނެއް ފަރާތުން މި ޖަޖުންގެ ކަނާތް ފަރާތުން އެޓާނީ ޖެނެރަލްގެ އަހުމަދު ޒަކީއާ އޭނަގެ ޓީމް. ދެން އިލްޔާސް އާއި އަހަރެން ވެސް ކޮށިގަނޑަށް ގެންގޮސް ވެއްދި ފަހުން އޭނަ ވަދެގެން. ވަދެގެން އައި ގޮތަށް އައިސް ދިޔަ ގޮތަށް ގޮސް ޒަކީ ކާރި ކަންފަތް ބުޑުގަ ސިއްރު ސިއްރުން އެއްޗިތަކެއް ކިޔާފަ އައިސް އިށީނީ. އިށީނީމަ ދެން މި މޫސާ ފަތުހީ އެންމެ ތިން މީހުން އެކަލަ ޑްރެކިއުލާ ހެދުން އަޅާފަ ތިބި ތިން މީހުން އައިސް އިށީނދެ ފަތުހީ މެދުގަ އިނީ. ދެން އުއްތަމަ ފަނޑިޔާރު. ދެން ޝަރީއަތް ކުރިއަށް ގެންދިޔަ އެންގީމަ މި އެޓާނީ ޖެނެރަލްގެ ފަރާތުން ދައުވާ ހުށަހަޅައިފި. ދައުވާ ހުށަހެޅިއިރު މަ ދިޔައީ ސިއްސައިގެން ދިވެހި މައެއްގެ ބަނޑުން އުފަންވެ ހުރި ގައްދާރެކޭ ކިޔާފަ. އެ ބަހުރުވައިން ދައުވާ ހުށަހެޅި. އާ، އެ ބަހުރުވައިން ދައުވާ ހުށަހެޅި. އިނގޭ؟ އެއީ އެޓާނީ ޖެނެރަލް އޮފީހުން ދޯ؟ އެޓާނީ ޖެނެރަލް އޮފީހުން. އެއީ ފުވައްމުލަކު މީހެއް. މި އެ މީހާ އޭގެ މާ ގިނަ ދުވަހެއް ނުވެ އޭނަ ގާތްގަނޑަކަށް ހައެއްކަ އަހަރު އެނދުހުރަސް ބަލީގަ ތަންމަތީގަ އޮވެފަ މަރުވެގެން ދިޔަ ކަމަށް އަހަރެން އަޑު. ވަރަށް ހުތުރުކޮށް އޭނަ އެމީހުންގެ ބަހުރުވަ ހުރި. ދެން އެކީ ބަޔާން ކިޔާ، ދައުވާ ހުށަހަޅާ ބަޔާން ކިޔާ ހުރިހާ ކަމެއް ކޮށް ނިމުނީ. ސޮއިކުރި ބަޔާންތަކީ؟ ދެން އަހުމަދު ޒަކީ ބުނެފި މީ އަހަރެން ސޮއިކޮށްފައި އިން އެއްޗެއް ހެއްޔޭ؟ އަހަރެންގެ ސޮއި ހޭ އޭގަ އޮތީ؟ މަގޭ ސޮއި އޭގަ އޮންނާނެ. ދެން ބުނެފި އެއާ ދޭތެރޭގަ ބުނާނެ އެއްޗެއް އެބައިން ހެއްޔޭ؟ މަ ބުނީ އާއެކޭ. ދެން މަ ބުނީ އޭގަ ހުރި ވާހަކަތަކަށް މަ އިންކާރު ކުރަމޭ. ދެން ވާހަކަ ދައްކަމުން ދައްކަމުން ގޮސް އިލްޔާސް ރައްދު ދޭން އަރަނީ. އިނގޭ؟ ދައުލަތުގެ ފަރާތުން. ދައުލަތުގެ ފަރާތުން އޭނަ ކީ ރައްދު ދެވޭނެ. އަނެއްކާ މޫސާ ފަތުހީ އޭނަ ކައިރި ނުވެސް އަހަނީސް ކޮންމެ ފަހަރަކު. މޫސާ ފަތުހީ ކުރެވޭނެ ކަމެއް ވެސް ނެތް. އަހުމަދު ޒަކީއަކަށް ރައްދެއް ނުދޭ. އިނގޭ؟ ރައްދު ދޭނެ މިހާރު ޝަރީއަތް ހިނގާނީ ދައުލަތުން ދައުވާ ހުށައެޅީމާ. ދެން މި މޫސާ ފަތުހީ މަގޭ ކައިރިން އެޔަށް ބުނާނެ އެއްޗެއް އެބައިން ހޭ. ބުނީ މަ ވާހަކަ ދައްކަނީ. މަ ވާހަކަ ދައްކާ ނިމުނީމާ. ދައުވާ ލިބޭ ފަރާތާ ދައުވާ ހުށަހަޅާ ފަރާތާ ޖަޖާ ދޯ ވާހަކަ؟ ޖަޖާ ވާހަކަ ދައްކާނީ. އިތުރު މީހަކު؟ އާ، އިލްޔާސް ވާހަކަ ދައްކާނީ. ފުއްމާ ފުއްމާން ތެދުވެ އަރާ. އިނގޭ؟ އަނެއްކާ މޫސާ ފަތީނު ވެސް އަހަނީސް. އަނެއްކާ މާ އެއްޗެއް ބުނަން ވެއްޖެޔާ އިލްޔާސް އެއްޗެއް ބުނީ މާ އެއްޗެއް ބުނަން މަ ބުނަން އުއްތަމަ ފަނޑިޔާރުގެ އިޒުނަފުޅާއެކީ އަޅުގަނޑު އެއްޗެއް ދަންނަވާލަންތޯއޭ. އިނގޭ؟ ވަރަށް ރީއްޗަށް މަ ހަމަ ގެންދަން. އަދި އިލްޔާސް ރުޅިއައިސް ބުނޭ މާ ވާހަކަ ދެކެވޭ މީހަކަށް ހެދިގެން އުޅެނީ. މި ހިސާބަށް ދިޔަ. އިނގޭ؟ ދެން މި ވާގޮތަކީ އައިންތު ބަޔާނުގަ ހުރި ބައެއް ވާހަކަތައް އެބަހުރި މަށަށް އޭގެ އިދިކޮޅަށް މަ ބުނާނެ ނޭނގޭ ނޫނެކޭ ބުނުން ފިޔަވާ އެއްވެސް އެއްޗެއް ނެތް. އެމީހުން ދެއްކި ބަޔާނުގަ ސޮއި ކުރީތަ؟ އާ، އެމީހުން ދެއްކި ބަޔާނުގަ އަނިޔާ ކޮށްގެން ދެން ގޮސް ސޮއި ކުރަން މަޖުބޫރުވީތާ ދޯ؟ ދެން އެ ބަޔާނުގަ ހުރި އެއްޗެއް މަށަކަށް ނޭނގެ ހެއްކެއް ދެއްކޭނެ އެއްވެސް އެއްޗެއް. ނޫނެކޭ ނޫނެކޭ ބުނުން ފިޔަވާ. ދެން އެންމެ އެއްޗެއްގެ ވާހަކައެއް މަ މި ދައްކަން ހަމަ އުޅެނިކޮށް، އަޙްމަދު ޒަކީ ތެދުވެ ބުނި، މިހާރު ޝާހިދު ބުނެފިއެއް ނޫން ހެއްޔޭ، ތިމަންނަގެ ސޮއެ ބަޔާނުގަ އޮތީ. އެހެން މީގެ ނެތެއް ނޫންހޭ އިތުރަށް ބަހުސް ކުރާނެ ޖާގައެއް. އިލްޔާސް ވަދެގެން ގޮސް އަޙްމަދު ޒަކީ ކައިރިއަށް ބުނާނީ، މާ ވާހަކަ ދިގުވެއްޖާ މި ހުއްޓުވާށޭ. އިނގޭ؟ ދެން ޒަކީ ވަރަށް މޮޅު އެއްޗެއް އެ ބުނެލި. ތެދު ވާހަކައެއް. މަގޭ ސޮއެ އޭގެން ކަމަށް ދެން ކޮން ދައްކާނެ ވާހަކައެއް ނެތެއްނު. އެހެންވީމަ ދެން އޮތީ ދެން މަ އެތާނގަ އެ މަށަށް އަނިޔާ ކޮށްގެންނޭ ކިޔާގެ ވާހަކަ ދެއްކުން. ދެން މަށަށް އޭރުސް ހުރި އައިންތު ހަމަ ހަގީގަތުގަ ތެދު ބުނެ އޭރުސް އަހަރެން ހުރި ބިރުވެރިކަމެއްގަ. ނޫނީ މަ މީ ވަރަށް ވަރުވަރުވާ މީހެއް. އޮތަސް މަ ދެން ބުނެފިއްޔާ ދެން އަދި އަރުވާލާނެ ވަރު. މަގޭ ހިތަށް އެރީ އަނެއް މަސް ދުވަހު އަނދަގޮނޑީގަ މަށެއް ސަބައިވެއް ނުވާނެ. އެހެންވީމަ ދެން މިއަށް ވާހަކަ ދައްކާނީ ހެއްކެއް އޮތްތޯ ބަލާނީ. ދެން ކިޔާފަ އެދުވަހު އިލްޔާސް މި ބުނަނީ، އަހަރެން ލަންކާއަށް ގޮސް ލުތުފީއަށް ޗާޓް ކުރަހާ ދިނީމާ، އެކަން ހުރީ އެގޮތަށްތޯ ބަލަން ލުތުފީ މީހުން ފޮނުވާ، ތަމަޅައިން ފޮނުވައިގެން އެކަން ކޮންފާމް ކޮށް ހަދާފަ، ހަމަލާ ދީފަ ހުރީސް މަގޭ ރޭ މަ ބުނި ގޮތަށޭ. އިނގޭ؟ ބުނީމަ އެދުވަހު މަށަށް މި އެނގުނީ 3 ނަންބަރު ކުރީގަ ތަމަޅައިންގެ ބަޔަކު އައިސްފިކަން. މަ ހުންނާނެ ވަރަށް ބޮޑު ޝޮކެއްގަ ނު. މަ ދެން ކީކޭ އެ ރައްދު ދޭނީވެސް. ނޫނެކޭ ބުނުން ފިޔަވާ. ދޯ؟ ދެން މިދުވަސް ނިންމާފަ އައިސް މި އައިތަނާ މާގިނަ ދުވަހެއް ރޯދަ މަސް އައި. ރޯދަ މަސް އައިސްގެން ވީގޮތަކީ އަހަރުމެން ގެންދިޔަ ގެންދިޔުމުގަ ރަށުތެރޭގަ މި ވާހަކަ ދެކެވުނީ އަހަރުން ތިބި ދެން ހިކިކަން. މަ މީ ވަރަށް ފަލަކޮށް ހުންނަ މީހެއް. އައްބާހަކީ ޖާނު ރަނގަޅަށް ހަމަ ހުންނަ ވަރުގަދަކޮށް ހުންނަ މީހެއް. އެންމެން ތިބި ހަމަ ހިކި ކަށިކޮޅެއް. އެހެންވީމަ ރޯދަ މަހު ކާން ދިނީ ރޯދަ ވިއްލާގަޑެ މިބުނާ އަށީގެ މިހިސާބަށް. މިހިސާބު އަށީގެ ގާތްގަނޑަކަށް ދެބައިކުޅަ އެއްބައި ކައިރިކޮށް ފުލްކޮށް ކާއެއްޗެއް. އިނގޭ؟ އައިންތު ނަން ހުސްކޮށް ފަނި، ބަތްޕެން، މަސްކުރޮޅި، ރޮށި، ބަތް، މި ޕާނާ ބަޓަރާ، މި ކޯޗެއް، މި ބަޓަރާ ޖޭމާ ޖަހާފަ ހުންނަ ޕާން ސޭންޑްވިޗު، މި ކޮންމެސް އެހެން ކާ ސަޓަންޏެއް، ރިހައެއް، ހިކި ރިހައެއް، ތެލުލި މަސް، ފިހުނު މަސް، އަނެކައްޗެއް. އިނގޭ؟ މިހެން ގޮސް މި ހުރިހާ އެއްޗެއް ލާ ފުރާލާފަ. އިނގޭ؟ އަހަރުން ތިބީ ކިހާވަރަކަށް ކާލާނެ؟ އެހެން ނުވާނެ. އެންމެން އެއްތައްޓަކަށް؟ ނޫނޭ، ނޫނޭ. ކޮންމެ ގޮޅިއަކަށް ކޮންމެ މީހަކަށް މި ސުލޭމާނު ގެނާ މިވަރު ބޮޑު ސިންގާ ދެ ދޮލަނގު ކުޑަ ކުއްޖަކު 11-12 އަހަރުގެ ކުދިން ތިބޭނީ. އެތާ މަސައްކަތު އުޅޭނީ. ބޮލުގަ ދޮލަނގު ބަހައްޓާލަން އަންނާނީ އާ މިހެން ހުރެ އެއްޗެއް ދިއްކޮށް ކޮށް ކޮށް ކޮށް. އޭގެ ދެ ދޮލަނގުގެ އެއްޗެއް ވައްދާނެ. ކޮންމެ ގޮޅިއަކަށް ވައްދާއިރު ކައި ނިމިގެން އަނެއްކާ މީނަ މި ގެންނަނީ ބޮޑު ސިންގާ ބިލެއްގަނޑެއް. އިނގޭ؟ ދުފާ އެއްޗެއް. ދުފާ އެއްޗެއްސާ މަށަށް އެބަ ގެނޭ އެ ގަޑީގަ ސިނގިރޭޓަކާ މި އެ މަގޭ ކައިރިން ކޯޗެއްހޭ މި އެހީ ރޯދަމަހަށް ބޭނުމޭ. ބުނީމަ އަހަރެން މި ބުނީ ސިނގިރޭޓެކޭ. އިނގޭ؟ މި ބުނީމަ ރޯދަ ވިއްލާ ގަޑީގަ ތަރާވީސް ގަޑީގަޔާ ހާރު ކާގެން ތިން ސިނގިރޭޓް ލިބެން. ދެން ސުލޭމާން ހަމަ ރޯދަ ވިއްލާ ހަމަ ނިމޭތަނު. ރަނގަޅަށް ރޯދަ ވިއްލާ ނުނިމޭނެ އޭނަ ހުންނާނެ ބިލެއްގަނޑާ ސިނގިރޭޓާ ހިފައިގެން. އިނގޭ؟ ބިލެއްގަނޑޭ ބުނީ މީނަގެ އޮންނަ އުސޫލަކީ ޑިފެންސުން އަންގަނީ ދޭށޭ. ބުނީމަ އޭނަ ދޭނީ އެންމެ ބޮޑު ބިލެއްގަނޑު. ހުނިވެސް ޖަހާނީ ބޮޑު ބޮޅެއް. ފޯއްވެސް އަޅާނީ ގިނަ. ކަރަންފޫ ކާފުރުތޮޅި އެއްޗިސް ހުންނާނެ ފުލްކޮށް. ދެން މި ދިނީމަ މި ހުނިގަނޑު މީ ވަރަށް ބޮޑު އެއްޗަކަށް ނުވާނެ ދޯ؟ ދެން މަށަކީ ދުވަހަކުސް ހުނިލީ މީހެއް ނޫން. މަ މި ހަދާ އެއްޗަކީ ދޮރު ކައިރީގަ ހުންނާނެ މިހެން ތެޅިފަ ހުންނަ ތަންތަންކޮޅު. އެ ތަންތަންކޮޅު މަޑުމަޑުން ހުނި ކޮޅު ލައިގެން ބައްދާލާ. މިކަހަލަ ކަންތައް މަ މި ކުރަނީ ދުވާލު އިރު އެރީމަ. އެ ހުނިކޮޅު ބަހައްޓައިގެން އޭގެން މަ މަސައްކަތް ކޮށްލަ ކޮށްލަ. ހުއްޓާ ހަފްތާއެއް ވީ ފަހުން، ދެ ހަފްތާއެއް ވީ ފަހުން ލުތުފީ މި ފާހަނާގެ ލިޔަން ފައްޓައިފި. ފާހަނާ ހުންނަނީ އިސްލާމީ މަރުކަޒު ބޭރުގެ ހުންނަނީ ފާރުގެ ހުންނާނެ އަޅިކުލައެއް. އެކަހަލަ އަޅިކުލައެއް ހުންނާނެ. އޭގެ މަތީގަ މި ލިޔަނީ، އެ ކޮމިއުނިކޭޓް ކުރަން ބޭނުންވާ އެއްޗެއް މި ލިޔަނީ. ލިޔަމުން ދަނިކޮށް ދެން މަގޭ ހިތަށް މި މީހުން ކޯއްޗަކުބާ މި ލިޔަނީ. މިކަމާ ވަރަށް ބޯގަނެ. އެއްގޮތަކަށް މަގޭ ހިތަކަށް ނާރާ ހުނިކޮޅުން ޗޯކު ހަދާނެ ކަމެއް. މި މީހުން ބުނެފި ހުނިކޮޅުން ޗޯކު ހަދައިގެން. އިނގޭ؟ ދެން މަވެސް އޭގެން ޗޯކެއް ހަދާލައިފި. ހަދާ ކޮންމެ ފަހަރަކު ފާހަނަ ދަމުން ކޮމިއުނިކޭޓް ކުރަނީ. މަ އެންމެ ފުރަތަމަ ވެސް އޭގަ މި ލިޔާ އެއްޗަކީ ލުތުފީއޭ، 3 ނޮވެމްބަރުގެ ކުރީގަ ތަމަޅައިންގެ އެއްވެސް ބަޔަކު އައިހޭ މާލެއަށް. އިނގޭ؟ ބުނީމަ މީނަ ލިޔެފި، އާ، އައި، މިއަނީ ތާރީހުތަކެއް. އޭނަ ތިން ތާރީހެއް ޖެހި، ޖެނުއަރީ، ފެބްރުއަރީ މަހު، ޖުލައި މަހު، ދެ ތާރީހެއް. ޖުލައި މަހުގެ ދެ ތާރީހެއް ޖެހި. މި ޖެހީމަ، ދެން މީނަ އަހަނީ ކީއްކުރަން ކަލޭ މި ހޯދަނީ؟ މީނަ ވަރަށް ހައިރާންވާނެ. އެހެން ވާނެ. އެ މީހުން އައި ތާރީހެއް މަ ހޯދަނީ. މަ ބުނީ މިހެން އިލްޔާސް ކޯޓުގަ މިކަހަލަ ދޮގުތަކެއް ހަދާ، next time, I'm gonna screw him up. ވަރަށް ބޮޑު އެވިޑެންސް އެއްނު މަށަށް މި ލިބުނީ. އެހެން ވާނެ. މަށަށް އެވިޑެންސް މި ލިބުނީ މި މަ ދިޔައީ ސެޕްޓެމްބަރު މަހު. މި ލުތުފީ ބުނީ އެންމެ ފަހު ތަމަޅަ މީހާ މި ޖުލައި 26 ގެ ކުޅިވަރުތައް ބަލާފަ، 28 ޖުލައިގަ އޭނަ ފުރައިގެން ދިޔަ ގޮތަށް އޭގެ ފަހުން 3 ނޮވެމްބަރު ހަމަ މީހަކު ނާދޭ. މަށާ ލުތުފީއާ ދިމާނުވާތާ 4 އަހަރު. މަ ލަންކާއަށް ނުދާތާ 4 އަހަރު. އިނގޭ؟ ދެން އައިންތު މަ މީނިއާ އެއްވެސް ކަމެއް ކުރާނެ އެއްވެސް ގޮތެއް ނޯންނާނެ. އެ ސެޕްޓެމްބަރުގެ ކުރިންނޭ. ދެން މިހެން ހުއްޓާ ވީ ގޮތަކީ، ދެން ވަރަށް ކޮމިއުނިކޭޝަން ބޮޑު. މަށެއް އެތާކު އަނެއްހެން. ދެން ވަރަށް މައުމޫނަށް ބަވާ، އިލްޔާސަށް ބަވާ، މި އެއްޗިތައް ހުންނާ ދެން ބޭކާރު އެއްޗެއް ނޫން. ކޮންމެ މުހިއްމު އެއްޗެއް އޮތިއްޔާމު، މާލޭގެ ޚަބަރެއް ދަބަރެއް އެއްޗެއް އަޑު އިވިއްޖިއްޔާމު، އޭތި ވެރިފައި ކޮށްލަން އެކަކު އަނެކަކު ކައިރި މަ އަހާލަން އެހެން ދެން ސަގަރޭ ލިޔާނެ. މި އަނެއް، މި ހިންދީ، މި ލަވަތަކާ އެއްޗިވެސް އޭނަ ލިޔާނެ. އިނގޭ؟ ދެން މިކަހަލަ މަޖާ ވާހަކަތައް ހުންނާ ދެން މަށެއް އެކަ އަނެއްހެން ނުވާ. މަ ހަމަ ކޮންމެ ކަނޑައެޅިގެން އެކަހަލަ އެއްޗެއް މަ ލިޔެލާ. ދެން ކުރުކޮށް އެހެން ވަރަށް މަޖާ އެއްޗެއްގެ ކޮމެންޓެއް، ކުޑަކުޑަ ކޮމެންޓެއް ޖަހާލަފާނަން. ހުއްޓާ އެއްދުވަހު ހެނދުނު ތެދުވެގެން މޫނު ދޮންނަން ވަޅުދޮށަށް ވެސް ނުގެންދިޔަ. އިނގޭ ނުގެން ބަލާލިއިރު ސިފައިންނާ އެއްޗެހި ވަރަށް ހަލަބޮލިކޮށް ދެކޮޅަށް އެބަ އެނބުރޭ. އިނގޭ؟ ދެން ފާހަނަ ނުދޭން ކިހާ އުނދަގޫވާނެ ދޯ؟ ދެން މިހެން އުޅެމަ ފަހުން ފާހަނައަށް ގެންދަން އަތިރިއަށް ނެރުނީ. މަ އަދިވެސް ވާނުވާ ނޭނގެ. ދެން ސައިބޮއެގެން 8 9 ޖަހާ ދިޔަ ފަހުން މި އެނގިއްޖެ ފާހަނަ ބަންދުވެގެން މި އުޅެނީ އެއްކަ ލިޔުން ބަސްޓުވެގެން. ވާގޮތަކީ އެތާ ކޮންމެސް ގޮޅިއަކަށް ލަނީ ސިފައިންގެން ކޮންމެސް މައްސަލައެއް އައި ގޮތެއް މި ލަނީ 6 ނަންބަރު ގޮޅިއަށް. ލާފަ އޮއްވާ މީނަ ފަތިހު ފާހާނައަށް ގެންދިޔައިރު މީނަ މި ފެންނަނީ، މީނަގެ ކުރީގަ މި ވަނީ އައްބާސް. ފާހާނަ ވަދެފަ އައްބާސް ކަރުދާސް ކޮޅެއްގަ ލިޔެފަ އިލްޔާސަކީ ބޮޑު ވަގެކޭ، އިލްޔާސޭ ރާއްޖޭގެ ވެރިކަން ކުރަނީ މިހުރިހާ އެއްޗިތަކެއް ލިޔެފަ ލުތުފީއަށް. ދެން މީގަ ނެތެއްނު މީހަކު އެވަރުން ކަރުދާސް ކޮޅެއްގަ ލިޔެފަ އެތާނގަ އުޅެގެން ލިޔާނެ އެއްޗެއް. ނޫންތަ؟ ލިޔުނު އެއްކަލަ ސޮރު މި ނަގާގެ މީނަ މި ލިބުނީ ރަނގަޅު ވެޕަންއެއް ނޫން. ދޯ؟ އޭރު މީނަވެސް އެބަ ލިޔެއޭ، ކޯސްޓް ގާޑަށް މަނަވަރު ގެންނަނީއޭ، ހަތިޔާރު ގެންނަނީއޭ، މާ ބޮޑަށް ގަދަ ފަދަ ކުރަނީއޭ، މިހާރު ކިޔާގެ މީނަ މިގޮލާވެސް އެބަ ލިޔެ. ދެން މިގޮލާ ހެދި އެއްޗެކޭ މި ސުލޭމާނަށް ދީފި ނަގައިގެން ގޮސް. ކަރުދާސް ކޮޅުކޮޅުގަ މި ހުންނަނީ ލިޔެފަ. މީހާ ފާރުގަ މި ލިޔަނީ މިދުވަހު އައްބާސް ހަމަ ރީއްޗަށް ކަރުދާސް ކޮޅެއްގެ ގަލަމަކުން ލިޔެފަ ގެންގޮސް ބާއްވާ. އަނެއްހެން ކަމެއް ކުރާކަށް ވެސް ނޫން މިއޮތް. އިލްޔާސްގެ ވައްކަމުގެ ވާހަކަ. އެ ހިސާބުން ބަސްޓުވި. މިއޮންހާ ދުވަހު ނޭނގެ. މިހާރު 3-4 މަސް ވެގެން މި ދަނީ ފާހާނާގަ ލިޔުމާ މިކަންތައް. މި މީހުންނަކަށް ނޭނގެ. ނުލާކޮށް އޮމާންކޮށް މި ދަނީ. އެ ހިސާބުން ބަސްޓުވެގެން މެންދުރު ފުރަތަމަ މަށަށް ފާހާނައަށް ވަދެވޭ ވަރު ވަންއިރު ހުރީ ލައިޓު ފިޔާތޮށި ކުލައިގެ ކުލައެއް މުޅި ތާނގަ ލާފަ. ހުރި މެންދުރު ވީއިރު އައްބާހާ ލުތުފީ އަދި ބޭރަށް ނެރެގެން ބިޑިއަޅުވައިފި. މަގޭ ހިތަށް އެރީ މަގޭ އަތުގަ ނާޅަނީ ކީއްވެބާއޭ؟ މަވެސް ދެން ލިޔުނީ މީގަ. އެކަ މަށަށް ނުވެސް ނެރެ. ދެން މީގެ ދެމުން ތަ އެއްކަލަ ކަރުދާސްކޮޅު މިއޮތީ ލުތުފީއަށް ލިޔެފަ. ދެން މިކަމެއްގެ ތެރޭގަ މި ބިޑިއަޅުވީމަ އައްބާސް ބިޑިއަޅުވައިގެން ތަހުގީގު ކުރިއިރު އައްބާސް މި ހެދި އެއްޗަކީ ހުރިހާ އެއްޗެއް. ތަޅުދަނޑި ސައިކަލް ޖަހާފަ މި އާދެވުނީ. ޔަގީން. ފާހާނާ ބަސްޓުވީ، ބަސްޓުވީމާ ދެން ވެސް މި، ދެން މި އަނެއް އަހަރެން ވަރަށް ކަންބޮޑުވި. ފާހާނާ ތެރޭގަ ލިޔުނު މަދު އެއްޗެއް މި ތަހުގީގު ތެރޭ ނުކުމެދާނެތީ. ވަރަށް ކަންބޮޑުވި. އެ މިބުނާ ތަންކޮޅު އަހަރެންގެ މި ޝަރީއަތަށް ބޭނުންވާ ވަރަށް މުހިއްމު މައުލޫމާތެއް މަށަށް ލިބިފަ އޮތީ. އެ މައުލޫމާތު އެމީހުންނަށް އެނގިއްޖެ ކަމަށް ވަންޏާ ދެން އެމީހުން ހަދާނެ އެއްޗެއް ވެސް ނޭނގެ. އެހެން ވަރަށް ކަންބޮޑުވެފަ ހުރި. ތާރީހުތައް. އިނގޭ؟ މި ކުރީގަ މަށަށް ނޭނގޭ އެއްޗެއް، ވަރަށް ނޭނގޭ، ވަރަށް މުހިއްމު އެއްޗެއް މަށަށް މި އެނގުނީ. ދެން މިހެން ހުއްޓާ މި ވާގޮތަކީ، އަހަރުމެން އެއްފަހަރު ކޯޓަށް ގެންގޮސް ދެން ބައިތިއްބާ މި ތިބެނީ ތިއްބަފަ ދެން އަނެއްކާ ކޯޓަށް މި ގެންދަނީ ހުކުމް ކުރަން ވެގެން. 12 އޮގަސްޓުގަ. ގެންދާއިރު ކޮންމެސް ވަރަކަށް ރިޔަކާ ލި ތަމަޅައިން ގެންދާ ކަން، ކޮންމެސް އެކަހަލަ އެކްޓިވިޓީސްތަކެއް ހިނގާކަން އަހަރުންނަށް އެނގިފަ އޮތީ. ދެން 12 އޮގަސްޓުގަ ގެންދިޔައިރު ހުކުމް ކުރަން މި ގެންދަނީ. ހަމަ ގެންގޮސް ލުތުފީ ވައްދާފަ، ނާސިރު ވައްދާފަ، އައްބާސް ވައްދާފަ، ހަތަރު އަނެއް މަ ވެއްދީ. ވައްދާފަ މަ ވެއްދިއިރު ދެން ފަހުން އެނގުނީ. އެނގުނިއިރު ހަމަ އަނެއް ތިން މީހުން ވެއްދިއިރު އިލްޔާސް އިން ކޯޓުގަ. އަހަރެން ވެއްދިއިރު އިލްޔާސް ނެތް. އިނގޭ؟ އޭނަ އިންނަން ނުކެރުނީ. ދެން އަނެއްކާ ފަހުން އެނގުނު މައިކުން އަޑުވެސް ކަރަންޓުވެސް ކަނޑާލާފަ ހުރީ. މަގޭ ވާހަކަ ދައްކާ ރެކޯޑެއް ވެސް ވިޔަ ނުދޭން. ދެން މި ދެ ހިސާބު މަށަށް އެނގިއްޖެ. ދެން އިލްޔާސް ވެސް ތާ ނެތުމާ އެކީގަ ދެން މި ވާހަކަ ދައްކާނެ ފުރުސަތެއް ނުދޭ ހުކުމް ކުރަން ގެނައީ. ދެން އެކަމަށް ވާހަކަ ދައްކަން ފެއްޓިނަމަ ދެއްކުނީސްތާ. ހުކުމް ކުރަން ގެންދިޔައީ ކިހިނެއް؟ ހުކުމް ކުރަން ގެންދިޔައީ ހަމަ އެއްކަލަ ގޮތަށް ހިނގާފަ. އެއްކަލަ ގޮތަށް ހިނގާފަ ގެންދިޔަ ގެންގޮއްސަ ގެނައީ ބަހުގަ. ހިނގާފަ ގެންދިޔަ މުޅި ކޯޓަކަށް. ހިނގާފަ ގެންދިޔައީ މި އެއް ނަންބަރު ފާލަމަށް ބާލާގެން ފުލުސް އޮފީހާ ހަމަ ވެއްދީ މީހުން އެއްކޮށްގެން. ކޮންމެސް ވަރަކަށް އެއްކޮށްގެން ދެން އެތަނުން ނެރެގެން ބަހަށްލާގެން ގެންދިޔަ ގެންގޮއްސަ ގެނައީ ވެސް ދެން ގިނައިރު އޮތީ މުޅި މާލެ ހަމަހިމޭން ވެފަ. ހަމަ އެނގޭ، އެ ދުވަހުވެސް އެނގޭ މީހުން ގަބޫލު ނުވާ ކަމެއް މިއޮތީ ކޮށްފަކަން. ކަލަ މީ ހޫނު ފެން އަޅާލާފައި ދިވެހިން މި ބުނާ ކަހަލަ ގޮތަކަށް އޮތީ. ދެން އޭގެ ތެރެއިން އަހަރުންނަށް ހަޔާތް ކުޑަ މީ ވަރަށް މަދު ބަޔަކު ފެނުނީ ހުކުމްކޮށްގެން ނެރުނުއިރު މީ އާދަން ޒާހިރު. އާދަން ޒާހިރު އެތާ ގަހެއްގަ މިހިން އަތްވިއްތާލާގެން ރާޖޭޝް ކަންނާ ހުންނަހެން. ހިންދީ ފިލްމުގަ މި ލަވަ ކިޔަން ތިބެނީނު. ގަސްގަހުގަ އަތްވިއްދާލާގެން އިޝްޤީ ގޮތްގޮތަށް އެގޮތަށް މީނަ ހިނިއައިސް އޭނަ އުފަލުން އަހަރުންނަށް ކުޅިވަރު ދައްކަން މީނަ މި ހުންނަނީ. ދެން އެތަނަށް މި ހުކުމް ކުރި އުމުރަށް ޖަލަށް؟ މަރަށް. މަރަށް ހުކުމް. މަރަށް ހުކުމް ކުރީ. އަހަރުން ހަތަރު މީހުންނަށް ކުރީ މަރަށް ކުރީ. ދެން މި މޫސާ ފަތުހީ. ދެން މޫސާ ފަތުހީ ބުނީމަ އެ ކައިރީގަ އިންނަ މީހަކު ކިޔަނީ ބަނދިވަރު. ދެން ހުރިހާ އެއްޗެއްގެ ބައިވެރިޔާ އަނެކައްޗެކޭ އަނެކައްޗެކޭ ދެން މިހެން ކިޔާފަ މަރަށް ހުކުމް ކޮށްފީމޭ. ދެން ހުކުމް ކޮށްގެން ނެރެ، އަހަރެން މި އެތާ ބާ، އަހަރެން އަދި ނުވައްދަނީސް މަރަށް ހުކުމް ކުރަން ފެއްޓީމާ، މިހާރު ސިފައިންގޭ އުޅެނީ ނިކަން އިސްކޮޅުން ދިގު އެއްކަލަ މޭލެ. މޭލެ ބުނާ އަޑު އިވޭ ދިރޭ ޓާގެޓްތަކެއް ލިބުނީ ނޫންހޭ. ބަޑި ޖަހާލަން. ދެން ދިރޭ ޓާގެޓަކީ ވަރަށް ނުލިބޭނެ އެއްޗެއްތާ، ހަނގުރާމައެއް ނުކުމެގެން ނޫނީ. ދެން އަނެއް ހަބަރޭ މިހާރު ނިޔާވެއްޖެ. މުޅި ހަސަނުމެން އިބުރޭމެންގެ ބައްޕަ ހަބަރޭ. މިދެން މިތިބީ ހަމަ ވަރަށް ގާތްކޮށް އެކީގަ އުޅުނު މީހުން. ނުކުމެ އައްދޭ މޮޓޯކޭޑުގެ މި އިއްޒަތުގެ މި ގެންދަނީ ވެސް. ދެން އެމީހުން ގެންދިޔަ ގޮތަކަށް ތާ ގެންދެވެނީ. ސައިކަލު ކުރީގަ ބާއްވާ ބަހަށްލާގެން އެންމެން މި ގެންދަނީ. ދެން ގެންގޮސް އެ ހުރިހާ ކަމެއް ވެގެން ދިޔައިރު މި އާދަން ޒާހިރާ މި ދެން ގޮސް އެ ފެންވަރަށް ދަށު ދަރަޖާގެ އަމަލެއް ކުރީ އުނބެ ސަލީމް. އަހަރުން ދިޔައިރު އަތިރި މަތީގަސް މި ފެނުނު މީހަކުސް ދިޔައީ ދުރަށް. ފެނުނު މީހަކުސް ދިޔައީ ދުރަށް. އެއީ އެމީހުން ބޭނުމެއް ނުވީ ކަން އެބަ އެނގޭ އެސޯޝިއޭޓް ވާން މިވަރު ކަމެއްގަ. ވިޓްނަސް ވާން ވެސް ބޭނުން ނުވީ. އެގޮތަށް މަށަށް މި ފެނުނީ. ދެން މި އަނެއް އަދި މި އެމީހުން އޭރު ގެންދިޔަ މަސް ބޯޓުގަ، އެ ސިފައިންގެ މަސް ބޯޓު ކިޔާ ބޯޓެއްގަ ދެން ނިކަން ކުޑަ އަނެއްހެން ކޮންވީނިއަންޓް އެއްޗެއް އަނެއްހެން. އޭތީގަ ހަތަރު ކަނުގަ ހަތަރު މީހުން ބައިތިއްބައިގެން ދައްކަން. އެވަރުން ތިބިޔަސް މި މީހުން އެކަލަ މި ހިއުމިލިއޭޓް ކޮށް ދެން މިހާރު މި ތިބީ މަރަން ތައްޔާރުވެފަތަ ދޯ؟ ގެންގޮސް ދެން މި، ދެން އެ މަރަން ހުކުމް ކުރުމުގަ އެންމެ ބޮޑު، އެ ދުވަހުގެ އެންމެ ބޮޑު މައްސަލައަކަށް މަށަށް ދިމާވި ކަމަކީ، ކޯޓަށް ވައްދާ މަރަން ހުކުމް ކޮށްގެން މަ މިހިން ގާޒީއާ ދިމާއަށް ބަލަން ހުރެފަ މަ މިހެން ތިރިއަށް ބަލާލިއިރު، މަގޭ ބޮޑުބޭބެ ފޮޓޯ ނަގަން. މިހެން އަތްޖެހޭ ހިސާބުގަ. ނަޖުމީ. މައުމޫނުގެ ފޮޓޯގްރާފަރު. އޭނަޔަކީ މި މަޖާ ތާރީހެއް އޮތް މީހެއް. ދެން މި އެކަ މިހެން ދިމާވީމަ މި ވާހަކަ ދެއްކުން އެއްގޮތަކަސް މި ކަލަގޮވުމުގެ ބޭނުމުގަ ގޮވާ އެއްޗެއް ނޫން. އަހަރެންގެ އެންމެ ފުރަތަމަ ފޮޓޯ އަދި 3 މަސް ވާނީ، މަށަށް ލަފާކުރޭ، 2 މަސް 3 މަސް ވާނީ. ޕާކިސްތާނު މީހަކާ އަހަރެން މަންމަ ކައިރީގަ ހުރެގެން އަނެއް ފަރާތު ހުރި ނަޖުމީ. ނަޖުމީ މުންޑެއް އަނދެގެން ނަޖުމީއަށް ވާނީ 16 17 އަހަރެއް ވަރު. މަގޭ ފުރަތަމަ ފޮޓޯގަވެސް މަށާ އެކީގަ ހުރީ. އަހަރެން މަންމަގެ އެއްބަނޑަށް ހުރި ހަމައެކަނި މީހާ ނަޖުމީއަކީ. ނަޖުމީ ގާތްގަނޑަކަށް 1970 ނޫނީ 68 9 ހިސާބުގަ އިނގިރޭސިން ކައިރިން ވަޒީފާ ލިބުނީ އަހަރެން ބައްޕަގެ ޅިޔަނަކަށް ވީތީ. އެއީ އޭރު އޮންނަ ގޮތް. އިނގޭ؟ އެހެން އެއްވެސް ސަބަބަކާ ހެދިއެއް ނޫން. ލިބިގެން އޭނަ އެތާ ފޮޓޯގްރާފީ ސެކްޝަނުން ލިބިގެން އޭނަ ފޮޓޯގްރާފީ ދަސްކޮށްގެން، ފޮޓޯގްރާފީ މަސައްކަތް ކޮށްގެން، އިނގިރޭސިން ފޭބީމަ، އޭނަ މި ގަމުން ކެނޑިގެން އައިސް، ވެލާނާގެ އިބްރާހިމް ނާސިރު ކައިރީގަ ފޮޓޯގްރާފަރަކަށް ވެލާނާގެއަށް މަށަށް ލަފާކުރެވުނު. އެތަނުން އޭނަ މައުމޫން ވެރިކަން ބަދަލުވެ މައުމޫން ކައިރިއަށް އައިސް ހުރެފަ އޭރު އޭނަގެ ދަރިފުޅު، ދެވަނަ އަންހެން ދަރިފުޅު، އޭނަ އެ ކުއްޖަކާ ގުޅުމެއް އޮންނަނީ ކިސް. އެ ކުއްޖާ ހުންނަނީ އަހަރެން މަންމަ ކައިރި އަހަރުން ގޭގަ އަހަރުންނާއެކީ ކައިގެން ބޮއެގެން ނިދާ. ހުއްޓާ އެއްކަ ނަޖުމީ އޭނަގެ އެއްބަނޑު ހަމައެކަނި ދައްތަގެ ދަރިފުޅު، ދޮށީ ދަރިފުޅު މަރަން ހުކުމް ކޮށް ނިމުނުއިރު ފޮޓޯ ނަގަން މައުމޫނު ފޮނުވީމަ ގޮސް ނަގަން ހުރީ. އެކަން މަށަށް ވީ ހުރިހާ ކަމަކަށް ވުރެ ބޮޑު މައްސަލައަކަށް. ހުރިހާ މައްސަލައަކަށް ވުރެ މަށަށް އެ މައްސަލަ ބޮޑުވި. އެ މައްސަލައާ އެކީގަ އަދި އޭގެ އިތުރުން އަހަރެންގެ ކޮއްކޮ ރަމީޒު ގޭގަ ހުންނަނީ މީނައަށް މި ޚަބަރު ލިބުމާ އެކީގަ މި އެ ނަޖުމީގެ ދަރިފުޅު އަދި މާތް އެތަކެއްޗެއް ކިޔާގެން އޭނަ ކިޔެވުން ދޫކޮށްލާ ރަށަށް ދިޔައީ. އޭނަ ވެސް އެހާ ނިކަމެތިކޮށް ދިމާވި. ދެން އާއިލާއެއްގެ ތެރޭގަ ތިބޭ ޒުވާން ކުދިން ރުޅިގަދަވީމަ ކުރާނެ ހުރިހާ ކަމެއް ވެސް. އެހެންތާ ވާނެ. ނަޖުމީމެންނަށް އެވަރު ނުވިސްނުނުއިރު އަދި ޒުވާން ކުދިންނަށް ވާނެ ގޮތް ވިސްނާ. އެ ކުއްޖާގެ އެއްވެސް ކުށެއް ނެތް. އެ ކުއްޖާއަކީ ހަމަ އިނޮސެންޓް ކުއްޖާ. އަދި އެ ކުއްޖާއަކީ ދުވަހަކު ބައްޕަ ދުށް ކުއްޖެއް ވެސް ނޫން. އޭނައަށް އެނގޭނީ ތިމަންނަ ބައްޕައަކީ ނަޖުމީކަން. މިވަރުގަ، މީ ދެން މަށަށް ވަރަށް ބޮޑު މައްސަލައަކަށް ވެފަ އޮތީ. ދެން ދޫނިދުއަށް ގެނަސް ދޫނިދޫގަ ބައިތިއްބާފަ އެދުވަހު ހަވީރުން ފެށިގެން، ހަވީރު ގާތްގަނޑަކަށް 3 4 ޖަހާލަން ފެށިގެން ވާރޭ ބުނީމަ ދެން ހަމަ އެއްކަލަ އެންމެ ގަދަޔަށް ރާއްޖޭގަ މިކުރާ ވިއްސާރަ. އައިސްގެން ވާރޭ ވެހެން ދެން ގޮޅީގަ ދެން ވަރަށް ހީކަރުވާފަތާ އޮންނާނެ. ދެން ވަރަށް ކަންބޮޑުވެފަ އިނީ ގޭގަ ސޮފީމެންނަށް މަންމަމެންނަށް ވާނެ އެއްޗެއް. އެއީ އެމީހުންނަކަށް ނުވިސްނޭނެ މަރާ ނުލާނެ ކަމަކަށް. އެހެން ވާނެ. ނުވިސްނޭނެ މަރާ ނުލާނެ ކަމަކަށް. އެހެންވީމަ އެމީހުންގެ ހާލަތާ ދޭތެރޭގަ ދެން ވަރަށް މީހާ ވީކުވާން ވަރަށް ބޮޑަށް ދިމާވި މައްސަލަ. މި ހިތްވަރު ލާފަ ހުންނަން އުޅުނަސް އެ މައްސަލާގަ ވަރަށް ބޮޑަށް މީހާ ވީކުވާން. ހުއްޓާ ފަސްގަޑި ބައި 6 ޖަހާ އެހާކަން ހާއިރު އައިސް ގޮވާލާފަ ނުކުންނާށޭ ބުނީމަ ނުކުމެގެން މި ދިޔައީ. ދިޔައިރު އެތާ އޮފީހުގަ މުހައްމަދު އަހުމަދު، ޑޮކްޓަރ މުހައްމަދު އަހުމަދު، ވާވަޅުހައްތު އިން ކައިރީގަ. މިއަދު މުހައްމަދު އަހުމަދު ގޮވައިގެން މި ވާވަޅުހައްތު ކަމުގެ ބޮޑުކަމު. ދެން މަށެއް ހަމަ ގާތް ޑޮކްޓަރ ދާކަށް ނުބުނާ، ބައްޔެއް ވެގެން ނުބުނާ. ދެން ގެންގޮސް މަ މަޑުކޮށްލި އަހަރުން ބުނެ، މުހައްމަދު އަހުމަދު ބުނެ އިށީންނާށޭ. މަ ބުނި ކީއްކުރަން މަ މިތަނަށް ގެނައީ؟ މަ ނުބުނެ، މަ ނޫޅެ ބައްޔެއް ވެގެން. ޑޮކްޓަރ ދައްކާކަށް މަށެއް ނޯންނާ. އެހެންވިޔަސް އިށީނދެ ބަލާށޭ. މަ ބުނެ، އާ، ތިޔައީ ފެންދޭން ދޯޔޯ. އިނގޭ؟ ކަތިލަން ފެންދޭން ދޯޔޯ ތިޔައީ. ބުނެ ދެން މުހައްމަދު އަހުމަދުސް ދެން ވަރަށް އުނދަގޫހޭ ދެން ތިކަހަލަ ވާހަކަ ނުދައްކާށޭ ދެން. އިށީންނާށޭ، އިށީންނާށޭ ރަނގަޅުވާނެ ކިޔާ ވާހަކަ ދައްކާ މީނަ ބީޕީ އެއްޗެހި ބަލާފަ. ކަށިގަނޑު އަޅާލާފަ. އިނގޭ؟ ދެން މަށަކަށް ނޭނގެ މީނަ ކޯއްޗެއްކަމެއް ފެނުނީ ކީއެއް. މަށަކަށް ހީވަނީ މީނައަކަށް އިތުރު އެއްޗެއް ބީޕީއަކުން، ހާޓް ބީޓަކުން، ޕަލްސަކުން، އެއްޗަކުން ފެނިފަ އޮންނާނެ. ދެން ތަންކޮޅެއް އެވަގުތު ރުޅިގަދަވީމަ އޭތި އިންނާނެ ކަންނޭނގެ. ފެންނަ. މި މީހުންގެ މި ކުޅިގަނޑު ފެނުނީމަ ވީގޮތަކީ މަ ތަންކޮޅެއް ޕްރެޝަރ މައްޗަށް ދާނެތާ. ދެން ނިންމާފަ އައިސް ދެން އަނެއް އައިސް ގޮޅީގަ މިއޮތީ އޮއްވާ ކައިގެން އެރޭ ކާން ދީފަ. ދެން ވަރަށް އަވަހަށް 7 ޖަހާކަށް، 6 ގަޑި ބައި 7 ޖަހާކަށް ކާން ދޭނެ. ކާން ނިމުނު ތަނުން ސުލޭމާނު އައިސް ބޭސްގުޅި ދައްކައިފި. ދިއްކޮށްލާ ކުޑަކުޑަ ހުދު ކުލައި ބޭސްގުޅި. ދެން ވަރަށް އަނދިރިކޮށް އަހަރެން ގޮޅި އޮންނާނެ. އިނގޭ؟ މި އަނެއް މީހަކު ރޯދަ މަސް އައިސްގެން ކޮންކަމެއް ހޭ ބުނީމަ ބޮކި ދިއްލާ ދޭށޭ ބުނީމަ ގޮޅި ބޭރުގަ ބޮއްކައިލުވާދީ މަ ދެން އެއްވެސް ބޭނުމެއް ނުވޭ. އެއްޗެއް ނިދާ ގަޑީގަ އޮފް ވަނީ ކިޔަން. ރޯދަމަސްތައް؟ ރޯދަމަސް ނިމިގެން މިހާރު މިއުޅެނީ ހުކުމް ކޮށްގެން، ހުކުމް ކުރި ދުވަސް މިހާރު މިއުޅެނީ. އޮގަސްޓް 12 މީ. ރޯދަމަސް މޭ މަހު ކަންނޭނގެ. އޮގަސްޓް 12 މީ ވަރަށް ތާރީހު އަހަރުމެންނަށް ދުވަހެކޭ. އަހަރުމެންނަށް ހުކުމް ކުރި ދުވަސް މީ. ދެން މި ބޭސްގުޅަ ދިން މަ ބުނީ ކޮން ބޭސްގުޅައެއް ހެން؟ މި ކޯއްޗެއް؟ ބުނީ އެއް ނޭނގެ ޑޮކްޓަރު ދިން އެއްޗެކޭ. މަ ބުނީ އެހެން ޑޮކްޓަރު ދޭހާ އެއްޗެއް ނުކެވޭނެ. ބުނީ އެހެން ވިޔަސް ތިމަންނަ ދޭން ޖެހޭ އެއްޗެއް ތިމަންނަ ދިނީ. މީނަގެ ހުންނާނެ އުސޫލު. ދެން މަ އޭތި ނަގާ ރޭގަނޑު ބަލާލި ކޯއްޗެއް ކަމެއް ނޭނގުނު. ކެލަ ދޮރުގެ އެންގަލްގަ ބާއްވާލާފަ. އިނގޭ؟ ބާއްވާލާ މިހުންނަނީ ހުއްޓާ އަނެއް ދުވަހު ބެލީމަސް އެވާ އޭގަ ފަސް. ފައިވް ޖަހާފަ. ފަހެއް ޖަހާފަ. އިތުރު ދެން ވެސް އެއްޗެއް މަ އަނެއްހެން ހަމަ ހިޔާލަށް ވެސް ނުގެނަން ކޯއްޗެއް ކަމެއް. ދެން މަގޭ ހިތަށް އެރި މި މީހަކަށް ހިތްހަމަޖައްސާ ކަހަލަ އެއްޗެއް ދެނީ. ދެން މަގޭ ހިތަށް އެރި ކަން މަރަން ހުކުމް ކޮށް ކޮން ހިތްހަމަޖެއްސުމެއް ނޫންތަ؟ އެ ސަފަ ކުރިއްޔާ ތާ މީގެ އެއްޗަކަށް ވާނެ. ދެން މަ މީތި ބާއްވާ ދެވަނަ ރޭސް ގެނެސް. މިހެން ގޮސް 10 ރޭ ވަންދެން ހަމަ ކޮންޓިނިއަސްލީ މި ގުޅައެއް ގެނެސް އެތާނގަ ހަމަ އެބަ 10 ގުޅައެއް ވޭ. އިނގޭ؟ ދެން މަ މި ދެން އަނެއް ދުވަހު އަނެއްކާ މި ނެރެނީ. އެންމެން ބޭރަށް ނެރުނު އިރު މޭޒު ޖަހާފަ ކޮންމެ މޭޒެއް ކައިރި ގޮނޑި ބަހައްޓާ، ކޮންމެ މޭޒެއް ކައިރި 10 ވަރަކަށް ދުންދަނޑި ޖަހާފަ. އިނގޭ؟ ހީވަނީ ފައްޅިއެއްގަ ދުންދަނޑި ޖަހާލާ، މިވަނީ މަދިރި ދުންދަނޑި. އަނެއްހެން އެކަލަ ފައްޅިއަކުން ދުން އަރާފަ ހުންނަހެން. މި އަހަރުމެންގެ ސިއްކަޔާ ނައީމު ވެސް އުމަރު ވެސް މައިސް ލުތުފީ ވެސް އެންމެން ނެރެ އެބަހުރި. ހަ މީހުން ދޯ ތިބޭނެ؟ ހަ މީހުން ތިބޭނެ. އަހަރުމެން ހަތަރު މީހުންނަށް ލުތުފީ، ނާސިރު، އައްބާސް، އަހަރެން، ސިއްކަ، ނައީމް، އުމަރު. ހަ މީހުން ތިބޭނެ. ދެން މީގަ މިއައިސް މި ބުނީ ސިޓީ ލިޔަން މައުމޫނަށް އާދޭސްކޮށްފަ. އިނގޭ؟ މި މަށަށް ކަންނޭނގެ އެހެން މީހަކު ރިކުއެސްޓް ކުރި ކަމެއް މަގޭ ހިތަށް ނުވެސް އަރާތި. މަ އެވަރު މާ ބޮޑަށް ކަންބޮޑުވެފަ މި އޮންނަނީ. ދެން މަރާ ނުލާނެކަން އެބަ ޔަގީންވޭ. ދެން އެކަމް މަގޭ ހިތަށް އެރީ ދެން ގެންގޮސް ބޭންދީމަ ދެން އިރުކޮޅަކު އިންނަނީ ވެސް. ދެން މަގޭ ހިތަށް އެރީ މީއްޗެއް ނުލިބިއްޔާމަ އަނެއްކަން މީނަ ކޮށްލާނެ ވަރު މާ ބޮޑުވާނެ. ދެން ލިޔެފި. ލިޔެފަ ހަމަ ވަރަށް ކުރުކޮށް މަޑުކަނޑާފަ މިހުންނަނީ ބަހައްޓާފަ. ވަރަށް ކުރުކޮށް ހަމަ މި ހުކުމް ލުއިކޮށްދެއްވުމަށް އެދެމެ. ކިޔާސި މާ އެންމެ ފުރަތަމަ ލިޔެލާފަ ވެސް ވަނީ. މާ ގިނަ އޭރިއަކަށް ނުނަގާ. ވަދެއްޖެ، ދެން ވަދެއްޖެ. ތި މީހުން މަށަށް ހީވަނީ އިރުއޮއްސެންދެން ވެސް ލިޔުނީ، ލިޔުނީ، ލިޔުނީ. އިނގޭ؟ ލިޔުނު މީހުން ލިޔުނު ދެން މަށަށް ކަންނޭނގެ ވަން އިރުވެސް ގިނަ މީހުން. މަ ވަދެއްޖެ ދެން ގޮސް މި ތިބެނީ ދެން. ދެން މަ އަހާލަން ބައެއް ފަހަރު ޑިއުޓީން ކައިރި ކޮބާ ޖައްލާދު ކަލޭގެ ކަން މީހަކު އައްޔަން ކޮށްފި ހެއްޔޭ؟ މިކަހަލަ ބައެއް ޖެއްސުމުގެ ވާހަކަ ދައްކާލަން ބައެއް ފަހަރު. ދެން އެކަމަކު ބޮޑަށް ހުންނަނީ ހަމަ ރުޅިގަދަވެފަ ހުންނަނީ. ޖައްލާދު ކަލޭގެ އެކްސިކިއުޝަނަރ. އެކްސިކިއުޝަނަރ. ދެން މި އަނެއް ދެން މިހެން އަންނަމުން އަންނަމުން އައިސް 17 ސެޕްޓެމްބަރު ވަނަ ދުވަހުގެ ރޭ މައުމޫނު ގައުމާ މުހާތަބު ކުރި މި މައްސަލާގަ. ގައުމާ މުހާތަބުކޮށް މާފުކޮށްދެނީ. މާފުކޮށްދީފަ ކޯޗެއް އުމުރަށް، ހުކުމް އުމުރަށް ބަދަލުކުރަނީ. ދެން އެ ރޭޑިއޯއިން އޭރު ލުތުފީމެން އައްބާސްމެންނަށް ރޭޑިއޯ ލިބިގެން މި މީހުންނަށް ރޭޑިއޯ އަޑު އަހައިގެން މަށަށް މި މެސެޖު ޕާސްކޮށްފަ އޮންނަ މަގޭ. ދޫނިދޫގަ. ދޫނިދޫގަ ކުޑަގޮޅީގަ. ރޭޑިއޯ އަޑު އިވޭތަ؟ ރޭޑިއޯ އޭރު މި މީހުންނަށް ގެނެސްދީ މަށަކަށް ނުލިބޭ. އިނގޭ. ސިއްކަޔާ ލުތުފީއާ އައްބާހާ ތިން މީހުންނަށް ގެއިން އެއްޗެހި ލިބިގެން މި މީހުން ރޭޑިއޯ އަޑު އަހައިގެން މީތި މީތި އަޑު އިވޭ. ދެން މަށަކަށް ނޭނގެ ދެން މި މީހުން ކޮންމެސް އެރޭ ކޮންމެސް ގޮތަކަށް މަށަށް މި މެސެޖު ފޮނުވައިފި. މިހެން ވެއްޖެ. ދެން މަ އެބައޮތީ. އޮއްވާ އަނެއް ދުވަހު 18 ވަނަ ދުވަހުގެ ހަވީރު ޕޮލިސް އޮފީހުން އިސްމާއިލް ރަޝީދު އައިސް ފޮތެއްގަ ލިޔެފަ ރައީސުލްޖުމްހޫރިއްޔާ ހުކުމް މިގޮތަށް ބަދަލުކޮށްފި. ދެން އެ ޗެޕްޓަރު ނިމުނީ. ދެން އައިސް މިވާ ކަމަކީ މަގޭ ކައިރީގަ އައިސް މަ ބުނެގެނެއް ވެސް މަގޭ ކައިރި އައިސް މި ބުނަނީ ގެއިން ގެންނަން ބޭނުންވާ އެއްޗިހީގެ އެއްޗަކީ ކޮބާ؟ ކިޔާފަ ދެން ލިސްޓެއް ކަރުދާސް ގަނޑަކާ ގަލަމަކާ ދެނީ. ދިނީމަ މަ މި ލިޔަނީ ލިސްޓް. ލިޔެފަ ދިނީމަ އެމީހުން އެ ހިފައިގެން ދަނީ. ގޮސް އެހެން އެންމެން އެއްޗެހި ބާދެ މަށަކަށް ނާދެ. އިނގޭ؟ ނާދެ، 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 ނާދެ. މިހާރު ސެޕްޓެމްބަރު މަހު 17 ގަ ހުކުމް ކޮށްގެން ގަނޑަ 24، 25 ވީއިރު އައްބާހާ ސިއްކައެއް އައިސް. އެ މަސް ނިމުނީ ލުތުފީއެއް އައިސް. އިނގޭ؟ ސެޕްޓެމްބަރ، އޮގަސްޓު 12ގެ ހުކުމް ކޮށްގެން 12ން ގޮސް ހަފްތާއެއް ވީއިރު އެއްޗިހި އައިސް. މަށަކަށް ނާދޭ. އިނގޭ؟ ދެން މިހެން އަންނަނީ މަގޭ އަތުން ދެފަހަރަށް ލިސްޓު ގެންގޮސް. ނާދޭ އެއްޗެއް. ސެޕްޓެމްބަރު، އޮކްޓޯބަރު. އިނގޭ؟ ދެން މަރަށް ހުކުމް ކޮށްފަ ހަމަ އަނެއް ދުވަހު މި ގެންނަނީ ފުރަތަމަ ފަހަރަށް ލުތުފީ ސޮފީމެންނާ ބައްދަލުކުރަން. ސޮފީމެން އަނެއް ދުވަހު. އަނެއް ދުވަހު މި ގެންނަނީ ބައްދަލުކުރަން. އޮގަސްޓް 13ގަ. އޮގަސްޓް 13ގަ ބައްދަލުކުރަން ގެނަސް، ބައްދަލުކޮށްފަ ދެން ވާހަކަ ދައްކާފަ. ދެން މަ ހަމަ އެ ދުވަހު މަ ބުނީ މި ނަޖުމީ ފޮޓޯ ނެގި ވާހަކަ. އެ ދެން މަށަށް އެއީ ވަރަށް ބޮޑު މައްސަލައަކަށް ވެގެން. ދެން ޝަފޫގެ ފޮޓޯތައް ފުރަތަމަ ދެއްކި އެ ދުވަހު. ގާތްގަނޑަކަށް 10 ވަރަކަށް ފޮޓޯ، ހަމަ އެއްކަލަ 10 ވަރަކަށް ވުރެސް ތަންކޮޅެއް ގިނައިން ހުންނާނެ ފޮޓޯ. ދެން އެ ފޮޓޯ ދެއްކީމަ ވަރަށް ބޮޑަށް ބްރޭކްވި. ހަމަ މުޅިން ހަމަ އެކީގަ ހަމަ ބްރޭކް ވެގެން ދިޔައީ. ރޮވީ ވަރަށް ކަންތައް ވެފަ. ގާތްގަނޑަކަށް 15 މިނެޓުގެ މި އަނެއް ބައްދަލުވުމެއް ކަންނޭނގެ ދިނީ. ދެން ނިންމާފަ ގޮސް ފޮޓޯ އަތުގަ ބަހައްޓާށޭ ކިޔާފަ ދިން. ދިން ފޮޓޯތައް އެމީހުން ގެންގޮއްސަ އޭގެ ދެ ދުވަސް ފަހުން ގެނެސްދިނީ. އެއީ އެކޮޅަށް ދައްކާފަ، މައުމޫނު ބަލާ ހަދާފަ ނޫނީ އިލްޔާސް ބަލާ ހަދާފަ އޯކޭ ވެގެން މި އަންނަނީ. ދެން މި އެއްޗިހި ނުލިބޭ ހަމަ މަށަކަށް. ދެން އެހެން މީހުންނަށް އެއްޗިހި ލިބި ރޭޑިއޯގެ އަޑުވެސް މަށަށް ކޮންމެސް ވަރަކަށް އެބަ ހުރޭ، އަޑުވެސް އިވޭ. ދެން އައިސް ނޮވެމްބަރު މަހު 1 ވަނަ ދުވަހު ކަންނޭނގެ. ނޫނީ ނޮވެމްބަރު 4ގަ ނަމަވެސް، ނޮވެމްބަރު މަހު 1ގަ، ނޫނީ އޮކްޓޯބަރު 30ގަ ސޮފީ އަންނަނީ ބައްދަލުކުރަން އަނެއްކާވެސް. ތިންވަނަ ފަހަރަށް ކަންނޭނގެ. ބައްދަލުކުރަން އައިދުވަހު ދެން މަ ސޮފީ ކައިރި މަ އަހާލީ، ސޮފީ ކީއްވެހޭ މަށަށް އެއްޗެއް ނުފޮނުވަނީ؟ ސޮފީ ބުނީ، ކިހިނެއް ތިމަންނަ ފޮނުވާނީ؟ ބުނީމަ ދޮންއަލިފުޅުބެ މި އިންނަނީ ބައްދަލުކުރާ ތާނގަ. ދޮންއަލިފުޅު ބުނީ ނުލިބޭހޭ އެއްޗެއް. ކާކު ދޮންއަލިފުޅު؟ މި ދޮންއަލިފުޅަކީ މި ފެށުނީއްސުރެން މި އަނދަގޮނޑި ޖެހުމާ މި ހުރިހާ ކަމެއްގަ މި އަހަރުމެން ގޮވައިގެން މި އުޅޭނީ މީނަ. ދެން އެ އާންމުންގެ ތެރޭގަ ދުވަސްވީ މީހުންގެ ތެރޭގަ ކިޔާނެ މޭކާ ދޮންއަލިފުޅޭސް. އިނގޭ؟ ދެމާ ދޮންއަލިފުޅޭސް. ދެން މިހެން ގޮސް ވަރަށް ވަނަން އޭނައަށް ހުންނާނެ. ދެން މީނައަކީ މި އެއްކަލަ އަނެއްހެން ބަލާކަމަށް ވަންޏާ މި ރާއްޖޭގެ ފެންވަރުގެ ޖައްލާދު އެއީ. އިނގޭ ނާސިރު އިރުއްސުރެސް. މީނަ ބުނެ ނުލިބޭ. ބުނެ ދޮންއަލިފުޅެއް ނުލިބޭ. މަގޭ ލިސްޓު ގެންދިޔަ އަދަދެއް ނޭނގެ. އިނގޭ؟ ބުނީމަ މީނަ ބުނެފި ސޮފީއަށް ނުދޭހޭ ލިސްޓް. މި ސޮފީ ބުނެ ތިމަންނަކަށް ލިސްޓެއް ނާދޭ. ތިމަންނައަށް އެހެން މީހުންނަށް މި ލިބުނުކަން އެހެން މީހުން ގެއިން އެއްޗެހި ފޮނުވައިފިކަން އެނގިގެން ތިމަންނަ އެކަން ވޭތޯ އެތަން މިތަނަށް ގުޅާވެސް އެބަ ހަދަމޭ. ހަމަ މީގެ އެއްވެސް ކޮޅުމަގެއް ނުފެނުނޭ. އިނގޭ؟ ބުނީމަ ދޮންއަލިފުޅު ބުނެފި އެހެންވެއްޖެ މައްސަލައެއް ނެތޭ. އެދުވަހު ބައްދަލުކުރަންޏާ ބައިގަޑިއިރު ކަންނޭނގެ ބައްދަލުކޮށް ނިންމާފަ ދޮންއަލިފުޅު ބުނަނީ ތިމަންނަ ފުރާނީ. ޝާހިދު އެތެރެއަށް ގޮސް، ގޮޅިއަށް ގޮސް، ދިޔާމަ ސުލޭމާނު ކައިރި ބުނެފި ކަރުދާހާ ގަލަމާ ދޭށޭ. ލިސްޓު ތިމަންނަ ހިފައިގެން ދާނީ މިއަދު. ދެން ދޮންއަލިފުޅުބެ ލިސްޓު ހިފައިގެން، މަގޭ ލިޔެގެން ހިފައިގެން މި ދިޔައީ. ގޮއްސަ އޭގެ އަނެއް ދުވަހު މަށަށް އެއްޗިހި މިއައީ. ދެން މި ވާގޮތެއް ނޭނގެ. އެއްޗިހި ހިފައިގެން އައިސް ދޮންއަލިފުޅު. އިނގޭ؟ އައިސް ގޮޅިއާ ހަމައަށް މަށަށް ދިނީވެސް އޭނަ. މި ވަރަށް ބޮޑު ކަމެއް މި ހިނގީ. އިނގޭ؟ އައިސް އެދުވަހު ދީ ނިންމާ ހަދާ ދޮންއަލިފުޅު ބުނެފި އެއްޗިހި ހަމައެއް ނޫން ހެއްޔޭ؟ މަ ބުނިން އާއެކޭ. ބުނީމަ ކިޔާ މީގެ ފަހުން ޑިފެންސަށް ދިޔާށޭ. އިނގޭ؟ ޑީބީ ލިޔަނީ ކޮންތާކު؟ ޕޮލިސް އޮފީހަށް. ކުރީގަ ޕޮލިސް އޮފީހަށް މި ރޫޓީންކޮށް މިއޮތީ އެންމެންނަށް. ދެން އެދުވަހު ދޮންއަލިފުޅު އެންމެންނަށް އަންގައިފި މީގެ ފަހުން ޑިފެންސަށޭ ތަކެތި ހޯދަން ލިޔަން ވާނެ. އިނގޭ؟ ދެން އަދި މުޅިން މި ވީގޮތެއް ދެން ކުޑަކުޑަކޮށް މަށަށް އެބަ ޝައްކުވޭ ވީގޮތް. ދެން މިހެން ގޮއްސަ ވީގޮތަކީ މި ސްޓޯރީ ކޮންޓިނިއު ވާނީ އަދި ތަންކޮޅެއް ފަހަށް ގޮސް. 89، އޭރު މިދަނީ 89ތަ؟ 89 ގޮސް، 89ގެ 31 ޑިސެމްބަރު ވީ ދުވަހު އަހަރުމެން ބަދަލުކުރަނީ ގާމާދޫއަށް. ވަރަށް ބޮޑު ރަސްމިއްޔާތެއް ކަހަލަ ގޮތަކަށް. ވަރަށް ޓައިމިންނަށް ވަކި ގަޑިއަކަށް ގެންގޮސް އެތަނަށް މިދަނީ. ލާފަ އަނެއް އަހަރު ތިބިއިރު، އަނެއް އަހަރު މި ގެންދަނީ ޑޮކްޓަރ ދައްކައިގެން ފިޒިއޮތެރަޕީއަށް ގެންދިއުމާ މި ކަންތައްތަކަށް ދެން ވަރަށް ހިނގާ. ދެން ވަރަށް ފަސޭހަކޮށް ވާން އޮންނަ ކަމެއް މި ކަމަކީ. ހިނގަމުން ދަނިކޮށް، ދޮންއަލިފުޅުބެ އިލްޔާސް ފުރައިގެން ދިޔަ. އެކަލަ އިލްޔާސަށް ވަގަށް ގޮވާ، އިލްޔާސް ފުރައިގެން ހިނގައްޖެ. 93 ދޯ؟ ނޫން، 90 ވަނަ އަހަރު. ތީ ދެވަނަ ބުރު. މި ފުރަތަމަ ބުރު ސަންގު ނެރެ. ސަންގާ މި ހުރިހާ އެއްޗެއްގެ ކަންތައް މި ނުކުމެގެން އައިސް، އިލްޔާސް ފުރުވާލައިފި. ފުރުވާލި ހިސާބުން ފެށިގެން ދޮންއަލިފުޅުބެ ހުންނަނީ ވަރަށް ނުތަނަވަސްވެފަ ހުންނަނީ. އިނގޭ؟ މީނަކީ ސިފައިންގޭ ވަރަށް ދުވަސްވީ މީހެއް. އޭރުސް 38 ކަންނޭނގެ، 39 އިޔާސް ވެއްޖެ. ދެން މީނަ ވަރަށް ހިތްހަމަނުޖެހިގެން ވާހަކަ ދައްކަން ފަށާ. ދެން މީ ވަރަށް އަންޔޫޝުއަލް ކަމެއް އުމުރުގެ މީހަކު. ސިފައިންގޭގެ ވަރަށް ދުވަސްވީ މީހަކު އެތާ ތެރޭގަ އޭނަ ހިތްހަމަނުޖެހިގެން ވާހަކަ ދެއްކުން. ދެން އާދަމް ޒާހިރުގެ ވާހަކަ ދައްކަނީ. ފުދޭވަރަކަށް ގިނަ ވާހަކަ އޭނަ ހިތްހަމަނުޖެހިގެން ދެއްކި. އަހަރުމެންނަށް އަނިޔާ އޭނަ ކުރި ވާހަކަޔާ މީ ތިމަންނަ ދޮންއަލިފުޅު. ކާކު އަނިޔާ ކުރި ވާހަކަ؟ އަހަރުމެންނަށް އާދަމް ޒާހިރު މި މީހުން އަނިޔާ ކުރި ވާހަކަޔާ ތަހުގީގުގަ ތިމަންނަ އެނގޭ ނޫން ހެއްޔޭ؟ ތަހުގީގު ލުތުފީމެން ދެއްކި ވާހަކަތަކުންނާ. ދޮންއަލިފުޅަކީ ލުތުފީ ވާހަކަ ދައްކާއިރުވެސް، އައްބާސް ދައްކާއިރުވެސް، ސިއްކަ ދައްކާއިރުވެސް، އެންމެން ދައްކާއިރު އިންނަ މީހެއް. މަ ދައްކާއިރުވެސް އިންނަ މީހެއް. މީނަ ހުރިހާ އެންމެންގެ މަންޒަރު ފެންނާނެތާ؟ އޭނަ އެބުނަނީ އާދަމް ޒާހިރު ހަމަ އަތުން އަނިޔާ ކުރިއޭ. ދެން އޭނަ މި އެކަން ކުރުވައިގެން ގޮސް ދެން އޭނަ އަނިޔާ ކުރުން ވަރަށް ބޮޑަށް އޭނަ ބުނަނީ އެ ބަޔާންތަކުން ތިމަންނަ އެނގޭ ގޮތުން ޝާހިދު އެއްވެސް ކުށެއް ނެތް މީހަކު މީގެ ތެރެއަށް ލައިގެން މި ހިސާބަށް މި ދެންމީއޭ. ދަންމާފަ އައިސް ބުނީ ކަލޭމެންނަކަށް ނޭނގޭނެ ބުނީ ކަލެއަށް އެއްޗިހި ނުލިބިގެން 3 މަސް ކޮށްފަ ތިބިއިރުވެސް އޭރު މައިކަނޑި އެއްޗިހި ނުލިބޭ މީހަކު. އިނގޭ؟ ސަކަރޭ މީ އަޅާލާނެ އާލެއް ވާލެއް ޔާރެއް ވެސް ހުރި މީހެއް ނޫން. އޭނަ ވެސް ލިބިއްޖެ. އިނގޭ؟ ބުނީ އެކަން ވެސް ޕޮލިސް އޮފީހުން އެކަން ކުރަން ޑިފެންސުން އަންގާފަ އޮތީމަ ޕޮލިސް އޮފީހުން އެކަން ކުރަމުން ގޮސް މި ވީއިރު މަށަށް މިކަން ކޮށް ނުދެނީ. އާދަމް ޒާހިރު ކަލެއާ ސިފައިންގޭ އުޅުނީއްސުރެން ވިއްދާފަ ހުންނަ ވަރު. އޭ މީގެން މި ދޭހަވަނީ. ދެން މަ ދެން ހުރި ކަމަކަށް ނާދަ. އިނގޭ؟ ދެން މަ މިހުންނަ ވާހަކަ ހަމަ ދައްކުވަން ކޮންނަ. އިނގޭ؟ ތެޔޮ އަޅައިގެން ކޮންނަ މަ މިހުންނަނީ. ދެން މަށަށް މި އެނގުނީ މިކަން މި ހިސާބަށް ދިޔާމަ އިލްޔާސަކީ އޭނަގެ ހުންނާނެ ފާޑެއްގެ ގޮތެއް. މީހުން އޭނަ ރަނގަޅޭ މި ބުނަނީ ނޫން. އެއީ އޭނަގެ ސިފަ. އިނގޭ؟ އެނގޭނެ އޭނަ އެންމެންނަށް ވެސް އިލްޔާސް ހުންނަ ގޮތް. ދެފުށް ކެހެރިއެއް ނުވާނެ އޭނަ. އޭނަ ކުރަން ބުނެފަ އޮންނަ ކަމެއް ނުކޮށްފި ކަމަށް މީހަކު ހޭރުވާލާނެ. އެއީ އަނދަގޮނޑި ޖަހާ ބިޑި އަޅުވަން ބުނެގެން އެކަން ނުކޮށް އޮތަސް އެވަރު ވާނެ. މީހަކަށް ހެޔޮ ކަމެއް ކޮށްދޭން ބުނެގެން އެކަން ނުކުރިސް އެވަރު ވާނެ. އޭނަގެ ބަސް ހިނގަން ވާނެ އޭނަގެ ވެރިކަމުގަ. އޭނަ އޮންނާނެ މައުމޫނު. މައުމޫނު އެކަން ނުކުރަނީ އޭނަގެ ވީކު ކަމުންނާ ދެން ދެވަނައިން އޭނަ ގަސްތުގަ އޭގެ ތެރެއިން ލާފަ އޭނަ ނޭނގި ކުރާ ކަންތައް ގޮތުގަ ކުރަން ވެގެން. އިލްޔާސް ގޮން އޮންނާނެ. އަނދަގޮނޑި ޖަހާނީވެސް އޭނަ އަންގައިގެން. ބިޑި އަޅުވާނީވެސް އޭނަ އަންގައިގެން. އެލުވާނީވެސް އޭނަ އަންގައިގެން. އެއާ ދޭތެރޭ އެއްވެސް ޝައްކެއް އޮވެގެން ނުވާނެ. އޭނަގެ ވެރިކަމުގަ މި އާދަމް ޒާހިރުމެންނަށް ކުޅި ނުކުޅެވޭނެ. ފުލް ޑިކްޓޭޓަރެއް އޭނައަކީ. 100% ފުލް ޑިކްޓޭޓަރެއް، ލީޑަރެއް އަނެއް ކިޔާ ކޮންޏެ. ލީޑަޝިޕް ކޮލިޓީ އޭނަގެ ހުންނާނެ. ދެން މީނަ މިހެދި އެއްޗަކީ ދޮންއަލިފުޅު އެދިޔަ ގޮތަށް ގޮސް ދޮންއަލިފުޅު ކުރީގަވެސް ނަސީމެންގެ ވާހަކަ އަހަރުންނަށް ސިފައިންގެ ކިޔާދޭއިރު މަށަށް އަޑުއިވިފަ އޮންނަ ވާހަކައެއް އޮވޭ. މި ދޫނިދޫގެ ވެރިޔަކު ހުންނާނެ އަބްތީ ކިޔާ މީހެއް. އިނގޭ؟ ފަހުން ލެފްޓިނެންޓް ކާނަލަކަށް ހުރެފަ ރިޓަޔާވެގެން މިހާރު އުޅެނީ ވަރަށް އަހަރުންނާ ގާތްކޮށް މިކޮޅަށް ގާތްކޮށް އުޅެނީ. އަބްތީ އޭރު ދެފަށުގަ އެއްފަށުގަ ހުރިއިރު މަށަށް ކިޔާދިނީ އަބްތީ ދޫނިދޫގަ ހުރި. މީނަ އަންގާފަ އޮންނަނީ އެމީހުންގެ މައްސަލައެއް ހަމަ ސީދާ އިލްޔާސަށް. ނޫން މީހަކާ ވާހަކަ ދައްކައެއް ނުވާނެ. އަނބަރީ އިލްޔާސް ނެތީ ހަމަ އަނބަރީ ކައިރީގަ. އިނގޭ؟ ދޮންއަލިފުޅަސް މިއޮންނަނީ މިހެން އަންގާފަ. އަހަރުން ކަންތަކުގަސް މިއެނގީ ދޮންއަލިފުޅަށް ތިމަންނަ ސީދާ ރިޕޯޓް ކުރަން. ދޮންއަލިފުޅު އެދިޔަ ގޮތަށް ގޮސް މިބުނީ ޝާހިދަކަށް އެއްޗެހި ނުގެނޭ. އޭނަ އަންގައިގެން އާދަމް ޒާހިރު މިކަން ޕޮލިސް އޮފީހުން މިކަން ކުރަން މިއޮތީ. ކީއްވެ ނުކުރަން؟ ޓަސް ކަނޑާލި. ދެން އެހެން މަށަށް އެއްޗެހި އައި. އެއްޗެހި އާ ދެން ރޭޑިއޯޔާ. މަށަށް އައި ޕޮކެޓް ރޭޑިއޯ. ދެން ސޮފީ ބުނީ ފުރަތަމަ މަށަށް ފޮނުވީ، އެންމެ ފުރަތަމަ ފޮނުވީ ސޮނީ 2000 IC ޖަހާފަ އިންނަ އޭރު ހުރި އެންމެ ރަނގަޅު ރޭޑިއޯ. ދެން އޭރު ބައްޕަ ވަރަށް ތަނަވަސްކޮށް ހުރި އެންމެ ކޮންމެ އެއްޗެއް އެފޯޑް ކުރޭ ބައްޕަމެން ގަނެ ފޮނުވަނީ. އޭތި ޑިފެންސުން ބުންޏޯ ހުއްދައެއް ނުދެވޭނެ. ދެލަން ކަށި ވާވަރު މާ ބާރުގަދަ އެއްޗެއް. ހަމަ އޭގެ ދޭތި އައްބާހާ ސިއްކެއާ ދެމީހުން ގެނެސްގެން ބޭނުން ލިބުނު. އިނގޭ؟ ދެން އަނެއްކާ ސޮފީ ރިކުއެސްޓް ކުރީ ތަންކޮޅެއް މުސްކުޅި ވައްތަރުގެ ތްރީ ބޭންޑް ޝޯޓް ވޭވް އެކެއް ދޭއް ތިނެއް ކާ މީޑިއަމް ވޭވްއާ އިންނަ ހަތަރު ބޭންޑުގެ ރޭޑިއޯއެއް. އޭތިވެސް ރިޖެކްޓް. އޭގެ ރޭޑިއޯ ހަމަ އޭރު ސިއްކަ ގެނަސް ހުރި. ސިއްކަ އޭގެ އެއްޗެއް ގެންގުޅޭ ތަން ފެނިގެން އެވަރު ކުޑަ އެއްޗެއް ވީމަ ހުއްދަ ދީފާނެ. ދެން ހަމަ ޕޮކެޓް ރޭޑިއޯއެއް، ކުޑަ ވޯކީ ޓޯކީ ދެ ބެޓްރީ ލައްވާ ޕޮކެޓް ރޭޑިއޯއެއް. އޭތިން ދުވާލު މި ރޭޑިއޯ މޯލްޑިވްސް، ވޮއިސް އޮފް މޯލްޑިވްސް ލިބިފަ. މި އަނެއް ރޭގަނޑު 6ކުން ފެށިގެން ގޮސް 11 ޖަހަންދެން ބީބީސީ ޔާ ޑޯޗަ ވެލެ ޔާ ބައެއް ރޭރޭ މި އޮސްޓްރޭލިއަން ނެޓްވޯކް ކޮންމެސް އެއްޗަކާ، މި ދެތިން ނެޓްވޯކް ދެން ލިބޭ، ލިބުނީމަ ދެން އޭން ދެން މާ އިންޓަރނޭޝަނަލް ނިއުސް އަޕްޑޭޓް މާ ކުރާނެ. ދެން ދުވާލު އިންނަނީ ހަމަ ހެނދުނު ތެދުވާ ގޮތަށް 6 ޖަހާ އިރު އޮއްސެންދެން އަނދިރި ވަންދެން ފޮތް ކިޔަން އިންނާނެ. ފޮތް ކިޔަން އިނދެފަ މި ރޭގަނޑު ރޭޑިއޯ ހުޅުވާނެ. ދެން ގާމާދޫ މި ބަދަލުކުރީ. އާންތު މި ބުނަން މި އުޅޭ އެއްޗަކީ މީގަ މަށަށް ދިމާވެފައި މައްސަލައެއްގަ މި ވަރަށް ކޮމްޕްލިކޭޓެޑް މި ރާއްޖޭގަ ޒަމާނުއްސުރެން އޮންނަ މައްސަލައެއް މަށާ ދޭތެރޭ ވަކިން ނުކުތީ. މަގޭ ހުންނަ ބޯހަރުކަން ނޫނީ ބައެއް މީހުން ބުނާ ނޭއްގާނީކަން. ދެން މި އޭތި މަ ސިފައިންގޭގަ ވެސް މި ދިމާވަނީ އަހަރެން ފުރަތަމަ ފުލުސް އޮފީހަށް ލާގެން އެއްކަލަ ހިލްމީއަށް މުހައްމާދީއަށް އަނިޔާކުރި މަންޒަރު ފެނުނު ދުވަހުން ފެށިގެން މަ ފުލުސް އޮފީހުގަ އުޅޭކަށް ބޭނުމެއް ނޫން. ދެން އެހެންނޫނަސް އަނެއްހެން މާކަށް އުޅޭ ހިތަށް ބޭނުންވާތީ އެކަމަކު ތަޖުރިބާ ކޮށްލަން އެތާނގަ. އެއީ އެއްކަލަ ލީބިޔާ އެމްބަސީ ކަންތައް. ލީބިޔާ އެމްބަސީ ކަންތައް. ދެން މަ ސިޓީ ލާން ފެއްޓީ ފުލުސް އޮފީހުން މަ ވަކިކޮށްދޭ. ހަމަ އުޅެ އުޅެ މިކަން ނުކުރި. ނުކުރީ އެންމެ ފަހުން މަ ފުލުސް އޮފީހުން ބަދަލުވީ އޭގެ 2 އަހަރު ފަހުން މަ ނުދާން ފެށި. ފުލުސް އޮފީހުން މަ ނުނުކުތީ. ދެން އާދަމް ޒާހިރު އޭތި ނެގީ ވަރަށް ޕާސަނަލްކޮށް. އިނގޭ؟ އާދަމް ޒާހިރު އޭތި ނެގީ ވަރަށް ޕާސަނަލްކޮށް. އެއީ އޭނަޔާ ވެސް ޕާސަނަލީ އަހަރެން ހިތްހަމަ ނުޖެހެނީ. އެކަމަކު އެކަހަލަ ކަމެއް ނޫން އޭރު. އެކަމަކު އޭނަ މީހުންނަށް އަނިޔާ ކުރާ މައްސަލާގަ މީހުން އެންމެން ދެކެ މަރާ އައްޓާ. އިނގޭ؟ ދެން މިހެން ގޮސް އަހަރެން ބަދަލު ކުރީ ޑިއުޓީ މަރާ ބަޔަށް. ބަދަލު ކުރީ. އިނގޭ؟ ޑިއުޓީ ބަޔަށް ބަދަލު ކޮށްލީ. ބަދަލު ކޮށް ދެން ސިފައިންގެ ތެރޭގަ އިންނަ ތިން ހަތަރު ޕޮއިންޓެއްގެ ޑިއުޓީ މެރުން އޮންނާނެ. ދެން އުޅުނީ ދެން އަހަރުމެންނަށް ދެން މަށާ އަމީނުއާ ރާޝިދުއާ ދެން އަހަރުމެން މި ސްކޫލް ނިންމާފަ ވަދެ ގްރޫޕްގަނޑު އަހަރުމެން އެންމެން އެކުވެ. އަދި އެތާ މުސްކުޅިވެރިން ވެސް ނިކަން ދައްކާނެ. ފުލުސް އޮފީހުން މި އާދަމް ޒާހިރުމެން މީހުން އަނިޔާ ކުރާ ވާހަކަ. އެމީހުން ހީތި ކުރަން ނުދައްކަން. ދެން މީގެ ތެރެއިން ދައްކާ މީހުންގެ ތެރޭގަ އުޅޭނެ ވާހަކަ ހޯދައިގެން އެ ވާހަކަ ގެންދާ މީހުން އުޅޭނެ. ދެން ހުރިހާ ބައެއް އުޅޭނެ. ދެން މަށަކީ މި ހަމަ މިއަދު މި ވާހަކަ ދައްކާހެން ހަމަ އޯޕަންކޮށް އެހެން ވާހަކަ ދައްކާ އުޅޭ މީހެއް. ދެން އައިސް މީނަ ހަމަ ދެން ފަހުން ހަމަ އެނގޭނެ ހަމަ މީނަގެ ހަމަ ނަފްރަތު އެނގޭނެ. ދެން އޭގެ ތެރެއިން އައިސް ސީދާ ޑައިރެކްޓްކޮށް މަ ހިޔެއް ނުކުރަން މި ބަންދު ވަންދެންނެ މި ވަރަށް ކަމެއް އޮތީކީއެއް. ހުރިހާ ރޯޅިއެއް ބާލާނެ އައްބާސް ދުރުކޮށް. ކަރު އައްބާސް. ދެން މީނައަކީ ވަރަށް ޒީލަގަދަ. ހުންނާނެ މީނަގެ ފާޑެއް ގޮތެއް. ވަރަށް ސްޓުޕިޑު. މަ ކިޔާދިން ދޯ ކުރީގަ ދެން ހުންނާނެ. ސިފައިންގެ އުޅުނު ދެން ހަމަ އެންމެންނަށް ހަމަ ނުތަކާ އޮންނާނެ. ދެން ފަހުން ޖަލަށް ލާގެން ވާހަކަ ދައްކާގެން ހަދާގެން މަށަށް މި އެނގުނީ މީނަގެ ނަގުލަށް ފިތަނީ އާދަމް ޒާހިރު. މަށާ ހަމަލާ ދޭން. ގިނަ މީހުންގެ ކަންތައް މީނަ ލައްވާ ކުރުވާފަ މި ހުންނަނީ މި މީހުން. އިނގޭ؟ މި ކުޑަކޮށް ބޯ އަނެއް ފާޑެއް ގޮތެއްގަ ރަނގަޅު ގޮތެއްގަ ހުންނަ ވަރަށް ރަނގަޅު ސިފަތަކެއް ހުންނަ މީހަކަށް މި ބުނާ ސިފަ. އޭނަ މި ކައްކުވާލާ، އޭނަ މީހަކަށް ޖައްސުވާ، އޭނަ ރުޅިއަރުވާ، ދެން ދޫކޮށްލީމަ ދެން ހަމަ އެ މީހަކަށް ހަމަ އުޅުމާ ނުހައްޕާނެ. ދެން މިހިން ދަމުން ގޮސް މަ ހައްޔަރުވެގެން މިދިޔައިމަވެސް އޭގެ ތެރޭގަ އާދަމް ޒާހިރު ތަހުގީގުގަ މި އިންނަނީ މައިގަނޑު. މީނަ މި ކުޅެނީ. ކުޅެ މީނަ އޭގެ ތެރެއިން އަނެއްކާ އިލްޔާސާ މި މައުމޫނާ ރުޅިއަރުވަނީ. ކުޅެވޭނެތާ އޭތި. ދެން އެމީހުން އޭގަ ބޭނުނީ އެއީ އެމީހުންގެ މައްސަލަ. އާންތު މަގޭ ބޮލަށް އެރިގެން މަ ލައްވާ ނުބައިން ހައްދާނީ. އެއީ މަގޭ މައްސަލަތަ؟ އާންތު އޭތި އެކަން ކުރުވުން އެ އަދި މުޅިން އެހެން މައްސަލައެއް. އިނގޭ؟ ޝަރުއީ ގޮތުން މައްސަލައަކީ އަހަރެން އެކަން ކުރުންތަ؟ މި ދެން މި މީހުން ހަމަ ތަހުގީގުގަ ހަމަ އަހަރެން ހަމަ މި ހުރިހާ ތަހުގީގު ދެން ވީގޮތެއް ގެންދިޔަ ގޮތަށް ގެންގޮސް އެކަލަ އަނދަގޮނޑި ޖަހާ މި ބާބާ މި ހުރިހާ ކަންތަކުގެ މަ ކިޔާލީ، ކިޔާލީ، ކިޔާލީ އާންތު އަދިވެސް މި ރާއްޖޭގަ މިން އެއްވެސް ހަރުގެއެއްގަ ފޯރަމްގެ، ސިޔާސީ ފޯރަމްގެ އަހަރުމެން މަ ދެއްކި ވާހަކަ ނުދައްކާ. މައުމޫނުމެން އިލްޔާސްމެންނާ ބެހޭ ގޮތުން. އެއީ ސިފައިންގޭގަ އޭރު އުޅޭ މީހުންނަކީ ވަރަށް ގިނަ ތަންތަން ފެންނަ މި ތަޖުރިބާ ކުރާ ބައެއް. 450އެއްހާ މީހުން މި ތިބެނީ ސިފައިންގޭގަ. ހުރިހާ ކަމެއް ހުރިހާ އެންމެން ކުރާނެ. އަހަރުމެން ޓީމުގެ ފޯރި މެރި. އެހެންތޯ؟ ހުޅުލޭ އެއާޕޯޓުގެ ޑިއުޓީ މެރި. މޮޓޯކޭޑު ދުއްވިން، ލޯންޗުކޭޑު ދުއްވިން، ވީއައިޕީ ސެކިއުރިޓީގެ އެބަ އުޅެން، ގާޑް އޮފް އޮނާގެ އެބަ ބައިވެރިވަން، ޕެރޭޑު ކުރަން، އަލިފާން ނިވަން ދަން، އެތެރޭގެ ޑިއުޓީ މަރަން، އިނގޭ، ކުނި އުކާލަން އެބަ ދަން. ދެން މި ގޮސް ވަކި ކަމެއް ނޫން އެހެންތޯ. ކުރީމަ ވާގޮތަކީ ސިފައިންގެ މީހުންނަށް ފެންނަ އެތި ވަރަށް ތަފާތުވާނެ. ވަރަށް ގިނަވާނެ އާއްމު މީހާއަށްވުރެ. ދެން މީގެ ބައިވަރު ވާހަކަތައް ލިޔުނީ. މީ ކިޔާފަ އޮއްވާ ދޫނިދޫއަށް އައިސް އާދަން ޒާހިރު ބުނަނީ A4 ސައިޒުގެ ފޮތެއް ދީފަ ލިޔާށޭ ހުރިހާ ވާހަކަ. ކޮންތާ ކީ؟ ދޫނިދޫގަ. މީ އެކަލަ ފުރަ ތަހުގީގު ތެރޭގަ. ތަހުގީގު ތެރޭގަ މަ ކުރި މައިގަނޑު މަސައްކަތަކީ އެއީ. އެ ވާހަކަތައް ދެއްކި. އެތައް ދުވަހެއްގެ މަތިން ނުކުމެ A4 ސައިޒުގެ މި ހުރެ މި އެގްޒަމިނޭޝަން ޕޭޑު. އެގްޒަމިނޭޝަން ޕޭޑެއް މިދަނީ. އެކަތި ލިޔެފަ، އަނެކަތި ލިޔެފަ. މި މީހުންގެ ހަރާން ވާހަކަ. މައުމޫނުމެން މި މީހުން ކޮފޯ ނުލަފާ ކަންތައް ވާހަކަ. ރައްޔިތުންނަށް ކުރާ އަނިޔާގެ ވާހަކަ. މި މީހުން ޚިޔާނާތްތެރިވާ ވާހަކަ. މުޅި ގައުމު، އެ؟ ތަހުގީގު ކިޔާދިނީތަ ތި ވާހަކަ؟ ތަހުގީގު ކިޔާދިނީ. ކިޔާދިނީ މަ އެކާރި ބުނީ މަގޭ އަތުން ލިޔާށޭ. ބުނީމަ އަނެއްކާ ލިޔުނީ. ލިޔެލީމަ އެހެންތޯ. 75 ސަފުހާގަ. ޝަރީއަތެއް ނޫން ދޯ ތީ ތަހުގީގުގަ؟ މި ތަހުގީގުގަ. މީގެ ވެއްޖެ ޝަރީއަތަކަށް ނުދޭ. މިއަދު މުޅިން ވަކި ބައެއް މި ހިނގަނީ. ދެން އޭގަ އެހެންތޯ އަހަރެން ދެއްކި ވާހަކަތަކުގަ މި އެސްޓީއޯގެ ވާހަކަތަކާ، މި އަނެއް އެރިޔަދޫގެ ވާހަކަޔާ، ސިފައިންގެ މި ކަނޑުގެ ސަރަހައްދު ހިމާޔަތް ނުކޮށް، މި އޭތީގަ މި މީހުން ނާޗަރަންގީ ކުޅެން ކޯސްޓް ގާޑު ލޯންޗްތަކުގަ ދުއްވާ ވާހަކަޔާ، މައުމޫނުގެ ދަރިންގެ، މި ދަރިންނާ ދަރިންގެ ރައްޓެހިންގެ 50 60 ކުދިން އަނގަރާން ގޮސް އޭތި އޯވަލޯޑުވެގެން އެގޮތާގަ ރޯވާ ވާހަކަޔާ. އިނގޭ؟ ދެން މިހެން ގޮސް މިކަހަލަ ހުރިހާ މި އެ އުޅޭ އެކްސެސް ހަރަދުތަކާ، މައުމޫނު ހުރިހާ ކަމަކަށް އެ ހިސާބުން ފެށިގެންނޭ މައުމޫނު ގާޑް އޮފް އޮނާ ބޭއްވުން ހުއްޓާލީ ރާއްޖެ އައިސް. އޭނާ އަމިއްލައަށް. މައުމޫނަކީ ކޮންމެ ކަމެއްގެ ސެރެމޯނިއަލްއަށް މާ ބޮޑަށް ލޯބި ކުރާ މީހެކޭ. އޭނާ އަމިއްލައަށް ސިފައިން އަންގައިގެން ގާޑް އޮފް އޮނާ ބާއްވާ މިކަންތައް ކުރުމާ. މިހެން ގޮސް ދެން ބައިވަރު. އިނގޭ؟ އޭގެން އެމީހުން އައިންތު ރުޅިއައި މަދެކެ. އިނގޭ؟ ރުޅި އަންނަވަރަށް ލިޔެލީމޭ. އެ ޒަމާނަށް ބަލާފަ އެ މީހުންނަށް ހަމަ ޝޮކިން. އިނގޭ؟ އެފަދަ ޒަމާނެއް، އެވަރު ޒަމާނެއްގަ އެއީ އެ މީހުންނަށް ހަމަ ސިއްސާގެން ދިޔަ ވާހަކަތަކެއް އެ. ދެން އަދި އިލްޔާސް މަށާ ދިމާ އެއްދުވަހު އެ ކަބައްޑީގެ ގެންދިޔަ ދުވަހެއްގަ މަށާ ދިމާ ތިމަންނާ ހަމަ ހައިރާން ވެއްޖެ ޝާހިދު ތި އުމުރުގެ މީހަކު ކުއްޖެކޭ އަދި ބުނެ. ކުއްޖަކު ސިޔާސީ ކަންތަކަށް ތިވަރަށް ވަދެފަ ހުރިކަން. ދެން އޭގެން ވެސް މަގޭ ހިތަށް ދެން ފަހުން އައިސް ވިސްނާލާފަ އެރީ. އިލްޔާސްމެން އެ ވިސްނަނީ އޭނަގެ ތަޖުރިބާ ބަލާފަ. އޭނަގެ އުމުރުން 24 އަހަރުގަ އޭނަގެ ވިސްނުން ހުންނާނެ ގޮތަށޭ އޭނަ އުއްމީދު ކުރަނީ މަގޭ ވެސް ވިސްނުން ހުންނަން ވާނެ. މިއަދު އަހަރެން އެގޮތަށް ވިސްނާފި ކަމަށް ވަންޏާ މިއަދުގެ 24 އަހަރު ކުއްޖެއްގެ އަހަރެން އުމުރުން 24 އަހަރުގެ ވިސްނުން ހުންނަ އެކްސްޕެކްޓް ކޮށްފި ކަމަށް ވަންޏާ ގޯސްވާނެ. އެކުދިން ވަރަށް އެޑްވާންސް ވާނެ. އަހަރުމެން ފުރަތަމަ ޓީވީ ދުށީ ވެސް، ފުރަތަމަ ދުށީ މި ދު ކާޓޫނު އުމުރުން 6 އަހަރު ނުވެ. މާ ފަހުން ޓޮމް އެންޑް ޖެރީ ފެނި އެނގި ދަސްވާން ފެއްޓީމަ އުމުރުން 18 19 އަހަރު ވީ ފަހުން އެނގުނީ، އެއްކަލަ އޭރު އުމުރުން 6 އަހަރު ބެލީ ޓޮމް އެންޑް ޖެރީ ކަން. އެކަމަކު މިއަދު ކުދިން ކިހިނެއް ވާނެ؟ އުމުރުން 3 އަހަރުގަ ބަލާ ހުރި ޓޮމް އެންޑް ޖެރީ ހަނދާން ހުންނާނެ. ދެން މީތި މިހެން ގޮސް. މިހާރު ގާމާދޫގަ ތި އުޅެނީ؟ ގާމާދޫގަ މި އުޅެނީ. ގާމާދޫއަށް ގާމާދޫ ދިޔަ ފަހުން ބަދަލުވެ މިދަނީ މިހާރު މި ގެ އެހެން ބައެއް އެޕިސޯޑްތައް ފަހަތަށް. ގާމާދޫ ގެންދިޔަ ފަހުން އެކަހަ ބޮޑެތި ކަންތައްތަކާ ޖައްސާތަ؟ މި ބުނީ ބޮޑެތި އަދަބު ނުވަތަ އަނިޔާ ކުރި. އަނިޔާ އެބަހުރި ކޮށްފަ. ދެން މި ބުނީ އެ ސްކޭލްގައެއްނު. އިނގޭ. ގާމާދޫގަ ލިބެނީ ކޮންކަހަލަ؟ އަދި ގާމާދޫގަ ލިބޭނެ. ޝަފުވާ ބައްދަލުވިޔަ ނުދިނުން، ސޮފިޔާ ބައްދަލުވިޔަ ނުދިނުން، ގޭން އެއްޗެއް އައިސް ނައިސް ދިޔުން. އިނގޭ. މި ނިދުނަ ނުދީ، ގޮޅީގަ ބިއްދަށުގަ ބޮޑުބެރު ޖަހާލުން، ފަތިހު 4 ޖަހަންދެން. ބޮޑުބެރޭ ބުނީމަ 12 13 10 ވަރަކަށް ބޮޑުބެރު ބަހައްޓާލާފަ. ގާމާދޫ ހުރީ އެކަނިތަ؟ އެކަނި، ގިނަ ހުންނަނީ އެކަނި. ކުޑަގޮޅީގަ. ކުޑަގޮޅީގަ، ބަންދުގޮޅީގަ، ބޮޑުގޮޅީގަ، ދެން އެހެން ގޮސް ނަން ހުސްކޮށް އޭގެވެސް ނަން ހުސްކޮށް މަ ހުރިހާ ތަނެއް ގުޅުން. 46 މޫވް އަހަރެން 16 އަހަރު ތެރޭގަ ކުރިން އައިންތު. އަހަރަކަށް ތިން މޫވް. ތިން ރަށުގަ 46 ތަނަށް. ކޮން ތިން ރަށެއް؟ ދޫނިދޫ، ގާމާދޫ، މާފުށި. 46 މޫވް. ދެން އެހެން ހުކުމް ކޮށްގެން އެތަން ތަނަށް ދިއުމަށް ފަހު، އެހެން މީހުންނަށް އަނިޔާ ކުރާތަން ފެނުނު ގޮތެއް؟ އާ، އެބަހުރި. އޭގެ ބޮޑެތި ކަންތައް. ސީދާ މި ގާމާދޫގަ ހުންނާނެ އަނިޔާ ކޮންމެސް ވަރަކަށް ފެނިފަ. އަޑު ބޮޑަށް އިވިފަ ހުންނާނީ، ފެނިފަވެސް ހުންނާނެ ކޮންމެސް ވަރަކަށް. ކޮންކަހަލަ ކަންތައްތަކެއް ކުރާތަން ފެނުނު؟ މިހާރު މި ހަމަ އައިސް މުޅި ތަނުން ކަރަންޓު ކަނޑާލާފަ، ކޮންމެސް މީހަކު ނެރެ ތަޅާލާފަ ގެންގޮސްދާނެ. މިހާރު މަޝްހޫރު ގޮލައެއް ހަމަ މި ޒުވާނުންގެ ތެރޭގަ ޖިނާއްޕޭ ކިޔާނެ. އައިންތު އަޑުއަހާފަ ކަންނޭނގެ އޮންނާނެ. ޖިނާ މިހިރަ ކިނބިގަސްދޮށުގެ ދެގޯޅި ތެރޭގަ ޝެރިންގެ ކޮއްކޮއެއް ކަންނޭނގެ. ކިނބިގަސްދޮށުގެ އޭގެ އިރުން އިންނަ ގޯޅި ތެރޭގަ ހުންނާނެ. އެސޮރު އޭރު މަގޭ ހިތެއް ނުބުނޭ 15 16 އަހަރެކޭ ވާނެކީ. އެކަމު އިސްކޮޅުން ތަންކޮޅެއް ހިކިކޮށް ދިގުކޮށް ހުންނަނީ. އޭނަ އެއްރޭ ނެރެގެން ހަމަ މަގޭ ކުރިމަތީގަ މަ ދުށިން ޖެހިތަން. ކަންކަށިމަތީގަ ހަމަ އަތްތިލައިން ޖެހި. ކަންކަށިމަތީ ޖެހި. އެކަން އެނގޭ. އޭނަ ހުންނަނީ ބިޑިއަޅުވާ. ކޮންމެސް މީހެއް ގައިން އޭނަ ކަންކަށިމައްޗަށް ދިޔައީ. ގާތްގަނޑަކަށް 10 ވަރަކަށް މީހުންގެ ގުރޫޕެއް އޭނަ ގޮވައިގެން ނުކުތީ. އޭރު ކަރަންޓު ގޮއްސަ އޮންނަނީ. އޭރު އަދި ކަރަންޓު ކަނޑައެއް ނުލާ. ނެރެގެން ދަނީ އެކަމު ތަންކޮޅެއް އަނދިރި ހިސާބަކަށް ގޮސް އޭނަ ކަންކަށިމަތި ޖެހިކަން އެނގޭ. އޭގެ ތެރޭގަ ތިބި މި ސީނު ކަރަންކާ ނާޒިމް ވެރިޔަކަށް ހުރި. މި ޒިޔާދު، މިހާރު ކާނަލް ޒިޔާދު. ދެން ވައިސް ވަހީދުވެސް އޭގަ ހުއްޓޭ މަ ބުނާނީ. ދެން މިހެން ގޮސް މި ޝާހިދު އަލިމަނިކާ މިހާރު މަރަން ހުކުމް ކޮށްފަ ބަޑި ޖަހައިގެން އޮތީނު. އެ ގުރޫޕުގެ މީހުންތައް ގިނަވާނެ. މި މީހުންތައް ތިބި. ދެން އަދިވެސް އެހެން މީހުން ތަޅާލާ ވައްދާފަ. މި ގިނަ ފަހަރަށް ލިބޭނީ ޚަބަރު ނޫނީ އަޑު. މިހާރު ދެން ޓީވީ 16 އަހަރު ތިބުނަނީ 46 މޫވެއް. 46 މޫވް. 46 މޫވް ކުރިއިރުގަ ލައްކަ ގިނަ ކަންތައް ފެނިފަ ހުންނާނެ. ވަރަށް ބައިވަރު. މި މަ ހިތަށް އަރަނީ ގާތްގަނޑަކަށް އެވަރޭޖް ގޮތެއްގަ ކިތައް މީހުންނަށް މި ތަކުރާރު ނުކޮށް މީހުންގެ އަދަދަށް ބަލާއިރު ކިތައް މީހުންނަށް އަނިޔާއެއް ލިބޭތަން ޓީވީއަށް ފެނިފަ ހުންނާނެ؟ ފެނޭ ތިބުނާ ތަންކޮޅު ސީދާ އައި ވިޓްނަސްއެއް ގޮތުގަ ވަރަށް މަދުވާނެ. ފެނެޔޭ މި ބުނަނީ އެކަން ހިނގައޭ މި ސަތޭކައިން ސަތޭކަ ހެކިދެވޭ ވަރަށް މި އެނގޭ އެއްޗަކީ. މަގޭ ގޮޅީގަ މިހިރި ޖެހިގެން އިން ގޮޅީގަ އަނިޔާ ކުރަނީ. މަށަކަށް ނުފެންނާނެ. އެގޮތަށް ފެނިފަ ހުންނާނެ ކިތައް މީހުން؟ ފެނިފަ ހުންނާނެ ވަރަށް މަދު. އަދަދެއް ބުނަންޏާ؟ އަދަދު ހަމަ ވަރަށް މަދުވާނެތަ؟ ހަތަރެއް ފަހެއް؟ 10 ވަރަކަށް އެޕިސޯޑު ފެނިފަ ހުރެދާނެ. އިނގޭ އެންމެ ގިނަވީ ސެވައްޔަކަށް ވުރެ ގިނައެއް ނުވާނެ. އައި ވިޓްނެސްއެއް ގޮތުގަ. އިނގޭ. ދެން އެކަމަކު މަށަކަށް އެކަންތަކަކީ ކޮންމެހެން އައި ވިޓްނެސްއަކަށް ބޭނުމެއް ނޫން. ޑީބީއަކަށް ނުފެނޭތަ މި ބިޑިފަތި އަޅުވައިގެން ގޮޅި ގޮޅި އެއްކޮށް ނެރެލާ ތަންތަނެއް؟ ދުރުން ފެނިފަ އެބަހުރި. އެ އެއްޗެއް ކައުންޓް ކުރާނެ؟ އެ ވަރަށް ދުރުން ފެނިފަ އަޑު އިވިފަ ހުންނަނީ. ނޫނީ ކޮންމެސް ތާކުން މިހެން މި ބިޑިފަތީގަ ތިއްބާ އަހަރުމެން ކުޑަދޮރުން މައްޗަށް ނަމަވެސް އަރައިގެން ބެލީމަ ދުރުން ބިޑިފަތީގެ ބަޔަކު ތިބޭކަން އެނގެނީ. އިނގޭ ލައިނެއްގަ. އެކަހަލަ ގޮތްގޮތަށް ފެނިފަ ހުންނާނެ. އެ ބިޑިފައްޗެއްގަ ކިތައް މީހުން ތިބޭނެ؟ 100 މީހުން، 105 މީހުން. ބިޑިފަތި ލާފަ ބޭރަށް ނެރެފަ ހުއްޓާ. ބޭރަށް ނެރެފަ، ފެނިފަ ހުރޭ. އެހެންވީމަ ހަމަ އެ 100 މީހުން އެއްފަހަރު ފެނިފަ އިންނަ ކަމަށް ވަންޏާ އެ 100 މީހުން. 100 މީހުންކަން އޭގެ ތެރޭގަ އެ ތިބެނީ ގާތްގަނޑަކަށް އެވްރެޖްކޮށް 90އާ 105 މީހުންނާ ދޭތެރޭގަ. އެއީ އޭގެ ގޮޅިއެއްގަ ތިބެނީ 105 މީހުން މެކްސިމަމް. 100 މީހުން. އެއީ އޭގެ ގޮޅިއަކުން މި 90 މީހުންނަށް ވުރެ އަހަރެން ހިތެއް ނުބުނޭ އެ 5 އަހަރު ތެރޭގަ މީހުން މަދުވިހެންނެއް. އެ މާނަ ބުނެވިދާނެތަ ޓީވީއަށް 100 މީހުންނަށް ޣައިރު ގާނޫނީކޮށް އަނިޔާ ދޭތަން ފެނިފަ އެބަހުރި ކަމަށް؟ މާ ގިނަ މީހުންނަށް. އިނގޭ، އެހެންތޯ؟ މިހާރު މި އަހަންނަކަށް ނޭނގެ އެތާނގަ ހިނގި އަނިޔާގެ ކަންތައްތައް. މިހާރު މަ މި އިންނަނީ ގޮޅި ބިއްގަނޑެއްގެ މި ފަރާތުގަ. އިންދާ މަށަށް އެބަ އަޑު އިވޭ ހަމަ ޕަޕަސްލާ، ޕަޕަސްލާ ފަސް ބިއްގަނޑުގަ ނަގާ މީހުން ޖަހާތަން. އިނގޭ؟ ދެން އޭތި އަހަރެން ނުފެނޭ މަ ބުނާ ހިތެއް ނުވޭ. އިނގޭތޯ؟ މިސާލަކަށް މި 20 ސެޕްޓެމްބަރ ބަޑި ޖެހި. އަހަރެން ނުދެކެން ބަޑި ޖެހި ތަނެއް. އެކަމަކު މަށަކަށް ކޮންމެހެން ބޭނުމެއް ނޫން އޭގެ ވީޑިއޯތަކެއް، ބައެއްގެ ބަޔާންތަކެއް. އެ ބޭނުންވާނެ ޝަރީއަތަށް ކަންނޭނގެ. މަށަކަށް ބޭނުމެއް ނުވޭ. އަހަރެން ގަބޫލުކުރަނީ އެ ބަޑި ޖެހި ތަނާ މަށާ ދޭތެރޭގަ ނުހުންނާ 100 މީޓަރު. އިނގޭ؟ ގާތްގަނޑަކަށް 100 މީޓަރާ 200 މީޓަރާ ދޭތެރޭ ރޭންޖެއްގަ ހިނގާފަ ހުރި ހާދިސާތަކެއް އަޑު އިވޭ. މި ހުރިހާ ކަމެއް ހިނގާ. އެހެންވީމަ، އެއީ އަހަރެން ގަބޫލުކުރަނީ މަށަށް ހަމަ ފެނިފަ މީ އޭގެ ފެނިގެން ހަމަ ހިނގި ކަންތައްތައް. އިޙްސާސްކޮށްފަ. އިޙްސާސްކޮށްފަ. އަޑު އިވި އިޙްސާސް. އަޑު އިވި އިޙްސާސްކޮށްފަ އަދި އެކުދިންގެ ވާހަކަ ފަހުން އަނެއްކާ އެމީހުންގެ ވާހަކަ އަޑު. އެހެންވީމަ، އަސްލު ސީދާ ލޮލުން ގާތްގަނޑަކަށް 100އެއްހާ މީހުންނަށް އެކަން ކުރާކަން ފެނިފަ ހުންނާނެ. މިހާރު މިތަނުން މި އާންތު ނުކުމެ، މި ކޮޓަރި ބަންދުކޮށްފަ ހުރީ، މިތާނގަ ހުރީ ސްކްރީން ވެސް ދަމާފަ ހުރީ. ގުގުރާ އަޑު އެބަ އިވޭ. މަ ބޭރަށް ނުކުތީ މީހަކު ބުނޭ ވިދަން ވެސް ވިދިޔޭ. ކޮންމެހެން އެވަރު މަށަކަށް ބޭނުމެއް ނޫން. މަށަށް އެނގޭ ގުގުރާފިޔާ ވިދާނެކަން. މި އެކަހަލަ އެއްޗެއް އަހަރެން މި ކިޔަނީ. މަށަކަށް ނުފެނޭ ވިދި ތަނެއް. އެކަމް މަ އާންތު ކައިރީގަ ގޮސް ފަހުން ދުވަހެއްގަ ބުނާއިރު އާންތު ގޭގަ ކޮޓަރީގަ އިންދާ މަށަށް ވަރަށް ގަދައަށް ވިދާ ގުގުރާ ހެދި. ވިދާއެކޭ މަށަށް ނުބުނެވޭނެ މީހަކު ބުނެފިޔާ އެ ވާނެ ވަރަށް ބޮޑު ޖޯކަކަށް. އެކަހަލަ ކަމެއްގެ ވާހަކަ މި ކިޔަނީ. މަ މި އޭގެ ތެރޭގަ ހުރެ މި ބުނީ ހިނގާފަ ހުރި ކަންތަކެއް. ދެން ވަރަށް މަދު ކަންތަކުގަ ފެނުނު ކަންތަކުގެ ވާހަކަ އަހަރެން ހުންނާނެ މި ބުނާ 992 ވަނަ ޑޭއްގަ އަހަރެން މި އެކެއް ދޭއްގަ މަ ކުޑަގޮޅީގަ އޮތްއިރު ހަމަ އަނިޔާކޮށް މީހުން ގައިގަ ތަޅާތަން މަ ލޯގަނޑެއް ދިއްކޮށްގެން ބަލާފަވެސް ހުންނާނެ. އެހެން ބެލިފަ ހުންނާނެ. ހަމަ ވަރަށް ނުދައްކާ. ދެން އަނެއްކާ ބައެއް ފަހަރު އެބަހުރި އާންތު އަހަރުމެންނަށް ނޫނީ މަށަށް އަޑު އިއްވަން އުޅެފަ. އެވެސް ވަރަށް މަޖާ ކަމެކޭ. އެ ކިހިނެއް؟ އެއީ ފިޔަރ އިންސްޓިލް ކުރުން ހަމަ މަށެއް. ނޯ، ކީއް ކުރަނީ؟ މީހުން ރޯ އަޑު އިވެން ތަޅާ ހަމަ ބޭރުން ތަޅާ ހަދަނީ ފާރުގެ އަނެއް ފަރާތުގަ. ޑީބީ ގޮޅީގެ އަނެއް ފަރާތަށް މި އަހަރުން ތިބޭ ކޮޓަރީގެ އަނެއް ފަރާތުން ކޮޓަރީގަ ހުރެފަ. ދެން އަދި އެ ދެ ކޮޓަރިއާ މި އަނެއް އިންފާރާ ދޭތެރޭގަ 3-4 ފޫޓެއް އިނދެފަ އެ ފަރާތުން ފާރެއް އިންނައިރު ހަމަ ކަމާ ކަންފަށާ މާދުރުގަ ތިބޭ ބަޔަކު ގެނެސް އެތާ ބުޑުގަ ތަޅާ އެމީހުން ރޯ އަޑު އިއްވާލާފަ ހިނގާދާނެ ހިސާބުން ނިމުނީ. އަނެއް ދުވަހު އެކަން ކުރި މީހުން މަ ފެނުނީ ފާޑަކަށް ހިނިއައްތެ މަ ބުނޭ ރޭގަ ވަރަށް މަޖާ ދޯ އޭ. މަށަށް އެނގުނު ކަމެއް ސަންގާދެނީ. މި ބުނީ މި އާންތު މި އަނިޔާ ކުރާ ތަންކޮޅަށް ވުރެ ބޮޑު ކަންތަކެއް މިހިރީ. އަހަރުމެންނަށް އަޑު އިއްވަން އެކަން ކުރުން. ފިޔަރ ފެކްޓަރ މެއިންޓެއިން ކުރުން. ދެން ޑީބީ 16 ވަރަކަށް އަހަރު ކޮށްފަ އެތަނުން ނުކުމެ ތި ވާހަކަތައް އެއްވެސް ތަނަކަށް ހުށައެޅިންތަ؟ އަނިޔާތަކުގަ، ޑީބީއަށް ލިބުނު އަނިޔާތަކުގަ؟ ނާޅާ. ނާޅާ. އަހަރެން އެންމެ ފަހު އަހަރު، އަހަރެން 990 ވަނަ އަހަރު ކޮންމެސް ކޯޓް ނަންބަރަކަށް، މަ ހަނދާނެއް ނެތް ކޯޓް ނަންބަރަކަށް ކަމެއް. އެތާނގަ އުޅުނު ކުޑަކުދިންގެ މައްސަލާގެ ޖަލަށްލީ ގާޒީއެއް ކައިރިން އަހައިގެން، ކޯޓް ނަންބަރ އެ ގާޒީ އަދި މައި ކައިރި ބުނި ތިމަންނައަށް އޮތީ އަންގާފައޭ މިތާ އެއްވެސް މީހަކަށް ޝަރުއީ އެއްވެސް ކަމެއްގެ އެހީތެރިކަން ނުދެއްޗޭ. މަ އެ ކޯޓަކަށް ލިޔުނީ 3 ނޮވެމްބަރު ވެސް މަ ނުދިޔަ. މަ ލިޔުނީ އަހަރެން ދޫނިދޫގަ ހައްޔަރުކޮށްގެން މަށަށް ވަރަށް ބޮޑެތި އަނިޔާތަކެއް ކޮށްފިއޭ. މި އަނިޔާތައް ކުރި މީހުންނާގެން އަހަރެން ދައުވާ ކުރަން ބޭނުމޭ. ކޮން ކޯޓުގަ ލިޔުނީ؟ ކޯޓް ނަންބަރު 4 ކަންނޭނގެ 8 ކަންނޭނގެ ކޮންމެސް އެއްޗަކަށް އިނގޭ. ލިޔެފަ އޮންނަނީ. އޮވެފަ ވަރަށް ގިނަ ދުވަސްކޮށްފަ ޖަވާބު މި ދެނީ. އޭރު އަންނާނެ ފޮތެއްގަ ލިޔެގެން ޖަވާބު. ދެން މަވެސް އިންނާނެ ހަމަ ނޯޓް ކޮށްފަ އޮންނާނެ. އެ ޖަވާބު އޮންނާނެ ގޭގަ ފޮތެއްގަ. އާ ބަ. ބައިވަރު ދިގު ވާހަކަތަކެއް ލިޔެފަ. އިނގޭ ގާތްގަނޑަކަށް ޖަވާބު އާންތު އެއް ސަފްހާގެ ޖަވާބެއް. މަ ލިޔުނު ސިޓީއަށްވުރެ ޖަވާބު ދިގު. ދެން ކުރުކޮށް އިންނަންޏާ އިންނަނީ 12 އޮގަސްޓު 989ގައި ދިވެހިރާއްޖޭގެ ހައިކޯޓުން ކޮށްފައި ހުކުމާ ތައާރަޒުވާ ކަމަކަށް ވާތީ ތިކަން ބެލޭކަށް ނެތޭ. އިނގޭ؟ މަށެއް ނުލިޔަން މަ މި 3 ނޮވެމްބަރުގަ ހައްޔަރު ކުރި މީހެކެސް. އޭޑީބީމެންނަށް އިސްތިއުނާފް ކުރުމުގެ ފުރުސަތެއް ނުލިބޭތަ؟ ކިހިނެއް؟ ލިބޭނެ. ނުކުރަން. ކާކަށް ކުރާނެ އަންތަ؟ މައުމޫނާ. ހައިކޯޓުގަ އަހަރުމެން ފުރަތަމަ ގެންދިޔަ ދުވަސް މިހިރަ މި މަނޭ ސަލީމް ޑީއާރްޕީގަ މިހާރު އެ އުޅޭ. މަނޭ ސަލީމް ހައިކޯޓުގެ އެ ހޯލް ބިއްދަށުގަ އެތާ ކުޑަ މޭޒެއް ބަހައްޓާން އޭގަ ކޮމިއުނިކޭޝަން އިކްވިޕްމަންޓް ބަހައްޓާގެން މައުމޫނަށް އަޑު ރިލޭ ކޮށްގެން. ހުކުމް ކުރި ދުވަސް އަޑު ރިލޭ ކޮށްގެން އަޑު އަހަން. މިވަރުގެ އިންނަ މީހެއް ކައިރިއަށް އިސްތިއުނާފު ހުށަހަޅަން. ވަރަށް ސްޓުޕިޑް ކަމަށް. މަ މި ކޯޓަށް މި ލިޔުނު ސަބަބަކީ، އަހަރެން އެކަން ކުރަން އުޅުނު ކަމުގެ ހިތްހަމަޖެހުން ލިބިގަތުން. މަށަށް އެނގެން ނުވާނެކަން. ކާކު ބަލާނީ އަހަރެން މިހާރު އަނިޔާ ކުރިކަމަށް؟ އަނިޔާ ކުރިކަމަށް ސާބިތުވެއްޖެ ކަމަށް ވަންޏާ ދެން މަ ލިޔާނީ ކީއްވެގެން އަނިޔާ ކުރީ؟ އެ އޭރުގެ ޑީބީ ގެންގުޅުނު ގޮތާ ތެޅިތެޅުންތަކާ އެއްޗިސް މިހާރު ދިރިއުޅުމަށް އެއްވެސް އުނދަގުލެއް ވޭތަ؟ ވޭ، އަނދަގޮނޑީގެ އުނދަގުލުން މި މައިބަދަޔަށް އަނިޔާވެފަ. ދެން އޭގެ ފަހުން އައިސް ގާތްގަނޑަކަށް އަހަރެން ދޫކޮށްލި އަހަރެއްހާ ދުވަސް ވަންދެން މިހެން ވަރަށް ކުޑަކުޑަ ތަންކޮޅެއް ދުވަން އިންނާނެ. އެތަންކޮޅުގަ މަ ދުވެ ހެދިން. ކޮންމެ ދުވަހަކު ގަޑިއެއްގެ ފަހުން އައިސް ގާތްގަނޑަކަށް ވަން ހާފް އަވަސް. އެއީ މަ މިނިވަންކޮށް ހުންނަސް ނުވާ ކަމެއް. އެއީ މީހާ ފުދޭވަރަކަށް ހެލްދީ ވޭ. އަނެއް ހެލްދީކޮށް ހުންނަން އުޅޭ މީހަކު. ދުވަމުން ދަނިކޮށް އަހަރެއްހާ ދުވަސް ވީ ފަހުން މި ކަކުލުގަ ރިއްސާގަތީ. ދެން މި އޭގެ ފަހުން މި ކަކުލުގަ. އޭގެ ފަހުން ދެން ހަމަ ގާމާދޫ. ގާމާދޫގަ. ދެން އެ ހަމަ ހުސް މި އަނދަގޮނޑީގެ ސަބަބުން ވެފަ ހުރި ކަންކަން ޑޮކްޓަރުން ބަލާފަ މިހާރު އެ ބުނޭ. ދެން އޭރުސް އެ ދުވި ވަރަކަށް މި ސެންޓްރަލް ހޮސްޕިޓަލްގެ އެމެރިކާ ޑޮކްޓަރުންގެ އޯތޮޕެޑިކް ޓީމަކުން ވެސް މައި ކައިރި ބުނޭ ދުވި ވަރަކަށް ރަނގަޅުވާނެ. ވަރަކަށް. މައިބަދަ ކިހިނެއް ވަނީ؟ މައިބަދާގެ މި އިންނަނީ މަތިން އެ L3، 4، 5 އެއް ކަންނޭ ކޮންމެސް ހިސާބަކުން އެއްޗިހިތައް އެއްފަރާތުން ކޮމްޕްރެސް ވެފަ، އެއްފަރާތަށް ފިތިފަ. ހުރުމުގެ ސަބަބުން މި ރިއްސުން މިހާ ބޮޑު ވަނީ. މިހާރު ސޭގަ އަސަރު ކުރޭ. މިހިން އިންނަ ވެސް މި ޕޯސްޗާ ދެން މަށަށް ވަރަށް ވިސްނާގެން އުޅެނީ ކޮޅަށް ވެސް ހަމަ މިހިން ގިނައިރު ނުހުރެވޭނެ ހަމަ. ކޮޅަށް ވެސް ހަމަ ނުހުރެވޭނެ. ފިނިވެއްޖެޔާ؟ ފިނިވެގެނެއް ނުވޭ. ނުވޭ. ފިނިވެގެނެއް އަދި އެ މެޑިކަލް ރިޕޯޓްތައް ހުންނާނެތަ؟ ހުރިހާ އެއްޗެއް ހުރި. މަށަށް އޭގެ ކޮޕީއެއް ލިބެންނަ ހުރިހާ އެއްޗެއްގެ. އާ، ލިބެން. ދެން އޭރުގަ ޑީބީ މެންނާ މުހާތަބްކޮށް އަނިޔާ ކުރި މީސް މީހުން މިހާރު ފެނޭ؟ ފެނޭ. ފެނޭ. ބައެއް މީހުން ހަމަ ވަރަށް ހިނިވެސް އާދެ، ވަރަށް ރައްޓެހިކޮށް. ދެން އެ މީހުންނާ އާދައިގެ ކުދިންނަށް އަހަރެން ނުބާއްވަން ރުޅިވެރިކަމެއް. އެމީހުން ކޮންތަންތާ އުޅެނީ މިހާރު؟ ސިފައިންގޭގަ އުޅޭ، ޕޮލިސް އޮފީހުގަ އުޅޭ. ދެން އޭގެ ތެރެއިން ކެނޑިގެން އުޅޭ މީހުން އުޅޭ. ދެން އެމީހުންނަށް ވަރަށް އުނދަގޫވޭ، ވަރަށް ގިލްޓީވޭ. އަދި 20 ސެޕްޓެމްބަރުގެ ފަހުން އެމީހުން އެނގިއްޖެ ރާއްޖޭގެ މާހައުލު ބަދަލުވެއްޖެކަން. އެމީހުން ކުރީގަ އުޅެމުން އައި ގޮތަށް އުޅެން ވެސް ފަސޭހަ ނޫންކަން. މީތި އެބަދޭކަން ބަދަލުވާން އެމީހުން ފެނިގެން އެ ކުރީގަ އެ މީ ފާޑަކަށް ހިނިއައިސް މަލާމަތް ކުރުމާ ދެން ވަރަށް ސާކާސްޓިކްކޮށް އުޅޭނީ ދެން. ފަހުން އެބައި ގޮއްސަ އައިސް އަދި ވެރިކަން ބަދަލުވީމަ ދެން އެމީހުންނަށް ވީގޮތް. އަހަރެން ކައިރި ސިފައިންގެ މީހަކު ބުނި، މަށަށް ސްޓޭޓް މިނިސްޓަރކަން ދިން ދުވަހު ހަވީރު އެ ވާހަކަ ގޮވައިގެން އަދި ޑިފެންސުން ދިނީ. ގޮވައިގެން ބިލާލޭ މިހެން ދެ ބޮލުގަ ދެއަތް އަޅައިގެން މިހެން ދެ ބުނޭ ދެން ތިމަންނަ ކިހިނެއް ހަދާނެ؟ އޭނަ އެއޮށް ވަރު ކުރި މީހާ. އެއޮށް ހަޑި ހުތުރު އެއްޗެހި ގޮވާ. މަގޭ ގައިގަ ޖަހާ. އަނދަގޮނޑި ޖަހާ. މި ހުރިހާ ކަމެއް ކުރުވަން ހުރި މީހާ. އޭނަ މޮޔަ ނުވެ ހުރިކަން ނަސީބެއްނު. ކޮބާ މިހާރު؟ މިހާރު އޭނަ ރިޓަޔަރވެގެން ކެނޑިއްޖެ. ދިމާވީމަ ސަލާމް ވެސް ކުރޭ. ވަރަށް ރަކިވެ، ވަރަށް އަހަންނަށް އެނގޭ އޭނަގެ އެތެރެއިން އޭނަގެ އިހްސާސްތައް. އޭނައާ ދޭތެރޭގަސް އަހަރެންގެ އައިންތު އަނެއްހެން ނެތް ހަމަ. އޭނައަކީ ހަމަ ޖާހިލު މީހެއްތަ ބަޔަކު ޔޫސް ކުރި އިންސްޓްރުމެންޓެއް. އެކަމަ އޭގެ ތެރެއިން އަހަރެން ހަމަ އެއްގޮތަކަށް ވެސް އަހަރެން މި ވާހަކަ ދައްކާ ސަލާން ނުކުރާނެ މީސްމީހުން އާދަމް ޒާހިރާ އިސްތަފާޔާ މައުމޫނާ މީސްމީހުންނަކީ. ދެން ޑީބީ ތި ކިޔާދިން ވާހަކަތައް މި ކަމަށް އިންސާފް ހޯދުމުގަ އެއްވެސް ތަނެއްގަ ބޭނުންކުރުމުގެ އިއުތިރާޒު އޮންނާނެ؟ އިންސާފް ހޯދުމުގެ ބޭނުމެއް ނޫން. އިންސާފް ހޯދާކަށް ބޭނުމެއް ނޫން. އެމީހުންނަށް އަދަބެއް އެހެނެއް ނޫން. އިންސާފް ހޯދުމަށް މީޗި ބޭނުން ކުރިޔަސް ވެސް އެންމެ ރަނގަޅު. އޮހޮ. މަށަށް އިންސާފް ހޯދުމަށް ބޭނުމުގަ ނޯ. އިނގޭ؟ އެޔަށްވުރެ ބޮޑު މަންޒަރަކަށް އިންސާފެއް ހޯދުމުގެ ބޭނުމުގަ މީތި ޕަބްލިސިސައިޒް ކުރަން، މީތި ޕްރިންޓް ކުރަން ބަރާބަރު.